င်္ဂလာပါခင်ဗျာဒီကနေ့အစီအစဉ်ကတော့မြန်မာနိုင်ငံစိတ်ပညာသင်တန်း Zifan Panigale Pty Ltd မြန်မာတို့မှပူးပေါင်းဆောင်ရွက်တဲ့ Child Psychology Batch 1ရဲ့ကျွန်တော်တို့ live session ဖြစ်ပါတယ်ဒီကနေ့အစီအစဉ်မှာတော့တို့မိမာရီအနေနဲ့ပေါ့နော်ကိုယ့်ရဲ့သားသမီးနဲ့ပတ်သက်တဲ့ရင်သွေးကလေးသူငယ်တွေဝါပြုစုပြောဆောင်ရေးဆိုင်ရာမိခွန်းတွေကိုမေးနိုင်မှာဖြစ်ပြီးတော့ဒီကနေ့မေးတဲ့မိခွန်းတွေအကုန်လုံးကိုကလေးပြုစုပြောဆောင်ရေးဆိုင်ဆရာဆရာမခေဖုံးတစ်ကနေပြီးတော့ပြန်လည်ပြီးတော့ဖြေချသွားပါမှာဖြစ်ပါတယ်ခင်ဗျာဒီကနေ့အစီအစဉ်မှာပေါ့နော်အရင်ဆုံးကျွန်တော်တို့ရဲ့ဒီ Zoom discussion အချိန်လေးမစခင်မှာဆိုလို့ရှိရင်ကျွန်တော် request လုပ်ချင်တာကအကုန်လုံးပဲကျွန်တော် mic လေးတွေ mute ထားပေးပါနောက်တစ်ခုကကျွန်တော်တို့အားလုံးလည်းကျွန်တော်တို့ရေးထားတာတွေ့ပါတယ် roll number လေးနဲ့နာမည်လေးကို roll numberရင်ဆောင်နာမည်လေးကိုကျွန်တော်တို့ဒီဝါကိုရဲ့ rename လေးမှာပြန်ပြီးတော့ပြင်ထားပြို့မြစ်တာရခင်အပ်ပါတယ်ခင်ဗျာဆိုတော့ဒီမှာကျွန်တော်တို့ဒီလူတွေတော်တော်များများလဲစုံနေပြီအားလုံးလဲ join နေပြီဆိုတဲ့အချိန်မှာကျွန်တော် record လေးယူထားခြင်းတဲ့အတွက်ကြောင့်တကယ်လို့များတက်နိုင်မယ်ဆိုလို့ရှိရင်ကိုယ့်ရဲ့ camera လေးတွေခဏလောက်ဖွင့်ပေးပါခင်ဗျာကျွန်တော်ဒီ screenshot လေးနဲ့ attendance လေးလည်းနောက်တစ်ခေါက်ထပ်ပြီးတော့ယူထားခြင်းလိုပါခင်ဗျာ camera လေးတွေအဆင်ပြေနိုင်လို့ရှိရင်တော့ဖွင့်ထားပေးဖို့ကျွန်တော်မြစ်တာရခင်ပါတယ်ခင်ဗျာဆိုတော့အားလုံး ready ဖြစ်တဲ့အခါဆိုလို့ရှိရင်ကျွန်တော် screenshot လေးရိုက်လိုက်ပါမယ်ကျွန်တော် timing ခေါ်ပေးပါမယ်ခင်ဗျာကင်မရာလေးအကြည့်ထားပေးပါ3 2 1ခဏလေးစောင့်ပေးပါဦးเนาะနောက်ထပ်တစ်ခါလောက်ထပ်ပြီးတော့ရိုက်ပေးပါဦးမယ်ခင်ဗျာကင်မရာလေးအကြည့်ထားပေးပါ3 2 1 smileโอเคยาบาบิครับดีคณีကျွန်တော်တို့ရဲ့ဒီကျွန်တော်တို့ Child Psychology Batch 1ရဲ့ပေါ့နော် Zoom Live Discussion လေးမှာပြန်ပြီးပေါ့နော်မိဘတွေရဲ့မေးမြန်းပေါ့နော်ကလေးကျူးကျူးထောင်ရေးဆိုင်ရာမေးခွန်းတွေကိုဖြေပေးသွားမယ်ဆရာမခေဖုံးသိက်ကိုဖိတ်ခေါ်ရပါတယ်ခင်ဗျာဆရာမမင်္ဂလာပါခင်ဗျာโอเคမင်္ဂလာပါရှင်ဒီမှာတော့ဒီကလေးပြုစုကျူးထောင်ရေးရဲ့ဆိုင်ရေးဆရာပါဒီနေ့မေမေတို့နဲ့မေမေဖေဖေတွေနဲ့ပေါ့နော်မေမေဖေဖေအပါအဝင်ကလေးတကယ်တော့ကလေးပြုစုကျူးထောင်မယ်ဆိုတာကတော့ကလေးနားမှာရှိတဲ့လူတွေအကုန်လုံးကတော့ကလေးနဲ့ပတ်သက်တဲ့အရာသိရမှာပေါ့လေဒီမှာလာတက်တဲ့လူတွေမှာဖွားဖွားလဲပါမယ်မိမိလဲပါမယ်ဖေဖေလဲပါမယ်ပေါ့အားလုံးနဲ့ရင်းရင်းနှီးတွေ့ဆုံပြီးတော့ဒီကလေးနဲ့ပတ်သက်တဲ့ကိုယ့်ရဲ့ကလေးနဲ့ပတ်ဆိုင်နေပေါ့နော်မိကုံးလေးတွေအခက်ခဲလေးတွေအကုန်လုံးပေါ့ဒီရှေ့မှာလည်းတိချေးပြောသွားတာလေးရှိပါတယ်အဲ့ဒီကနေတိကျနေတာလေးတိချေးပြောမှလည်းအချိန်ကကိုယ့်ကလေးနဲ့ပတ်သက်တဲ့ဟိုတိကျနေအရာလေးအခက်ခဲလေးတွေရှိလို့ရှင်ကျမကိုလွန်းလွန်းလွန်းပုံမွေလင်းလင်းနဲ့မေးပေးကြပါကျမကိုယ်တိုင်ကလည်းဒီကလေးပြုစုပြောထောင်ပြီးအလုပ်ကိုလုပ်လာတာစံကားနှစ်နောက်ရှိပါပြီကိုကိုတိုင်းကလည်းတားလေးနှစ်ယောက်ရဲ့မိခင်မှာဖြစ်တဲ့အတွက်ကြောင့်မလို့ဖေဖေမေမေတို့ရဲ့အခက်ခဲလေးတွေကိုပြန်ပြီးတော့တူတူပေါ့နော်အားလုံးတူတူရင်းရင်းနှီးနှီးပေါ့လေဟိုတင်တန်းကြီးလို့လည်းမဟုတ်နေဘူးအားလုံးဒီကိုအမလို့ကိုညမလို့ပေါ့နိအဲ့လိုပုံစံမျိုးလေးနဲ့ပဲရင်းရင်းနှီးနှီးဆွေးနွေးသွားမယ်လို့စဉ်းစားထားပါတယ်ရှင့်ဟုတ်ကဲ့မင်္ဂလာပါခင်ဗျာဒီကနေ့ပေါ့နော်ကျွန်တော်ဒီရပါတယ်ခင်ဗျာခုနကဟိုတချို့ message ကနေလည်းပြောတယ် line သိမ့်မကောင်းလို့ကင်မရာလေးပိတ်ထားမယ်ဆိုလို့ရှင်လည်းရပါတယ်တက်တောင်းတက်တာလေးနဲ့ကျွန်တော် Zoom ကို join လို့ရပါတယ်ခင်ဗျာအရင်ဆုံးပေါ့နော်ဒီကျွန်တော်တို့အရှိပိုင်းမှာလည်းဆရာမိုက်ဒေါက်တာထားဝင်းကနေပြီးတော့ပေါ့နော် Child Development နေရောကျွန်တော်တို့Child Psychology နဲ့ပတ်သက်ပြီးတော့ကျွန်တော်ဆွေးနွေးထားတဲ့ video လေးတွေကျွန်တော်တို့ရဲ့ group ထဲမှာလည်း share ပေးထားပြီးသားဖြစ်ပါတယ်ဒီကမိဘတွေအနေနဲ့ဆိုလို့ရှိရင်လည်းဒါလေးတွေကျွန်တော်လေ့လာသင်ယူပြီးပြီလို့လည်းကျွန်တော်တို့ယုံကြည်ပါတယ်ဆိုတော့အရင်ဆုံးအနေနဲ့ပေါ့နော်ကျွန်တော်ဒီမိဘတွေစီကနေပြီးတော့ကျွန်တော်မေးခွန်းမေးနိုင်မဲ့အချိန်လေးကိုကျွန်တော်တို့လည်းတင်ထားပါတယ်ဘယ်လိုမေးလို့ရမလဲဆိုလို့ရှိရင်ဒီကိုရီမားတွေဒီမိဘတွေဘက်ကနေပြီးတော့ပေါ့နော်ကျွန်တော်တို့မေးခွန်းမေးမယ်ဆိုလို့ရှိရင်ကျွန်တော် raise hand လေးလှုပ်ထားပေးပါ raise hand လှုပ်ထားတဲ့သူတွေရမှာပေါ့နော်ကျွန်တော်ကနာမည်ခေါ်ပြီးတော့မေးနိုင်ပြီဆိုတော့မှပဲ mic လေးဖွင့်ပြီးတော့မေးပေးဖို့အတွက်မြစ်တာရက်ခံအပါတယ်ပထမဆုံးကတော့ကျွန်တော်တို့ပေါ့နော်မေးခွန်းလေးတွေမလာသေးခင်မှာကျွန်တော်တို့နည်းနည်းစပြီးတော့ raise လှုပ်ထားတဲ့မေးခွန်းလေးတချို့ရှိပါတယ်ဒါလေးတွေကိုကျွန်တော်တို့အရင်ဆုံးဆရာမကိုမေးခွန်းတစ်ခုစနှစ်ခုစကျွန်တော်တို့လာဒီကျွန်တော်တို့ဒီ posting ပြီးတော့မေးခိုင်းတဲ့ထဲမှာမေးထားတာလေးတွေကိုကျွန်တော်တို့အရင်ဆုံး share ပေးသွားမှာဖြစ်ပါတယ်ဆရာမမင်္ဂလာပါခင်ဗျာဟုတ်ကဲ့မင်္ဂလာပါဆိုတော့ပထမအောင်ဆုံးမေးခွန်းကတော့ပေါ့နော် Child Development ကို Nature နဲ့ Nurture ကဘယ်ဟာကပို့ပြီးတော့လွှမ်းမိုးနိုင်ပါသလဲဆိုပြီးတော့ကျွန်တော်ဒီမိဘတယောက်ကနေပြီးတော့ပေါ့နော်မေးခွန်းလေးတွေမေးနိုင်တဲ့ session မှာမေးထားတာမျိုးတွေ့ရပါတယ်ခင်ဗျာဆရာမအဲ့ဟာလေးကိုလည်းဆရာမအနေနဲ့ဖြေကြားပေးဖို့အတွက်မေတ္တာရခံပါတယ်ဟုတ်ကဲ့Nature နဲ့ Nurture နဲ့ဘယ်ဟာပို့လွှမ်းမိုးနိုင်သလဲဆိုရင်မိခွန်းကိုကျွန်မဒီမှာလည်းဟို
สามเช่นจะมาเน้นๆรีดอบชีดอบชีจ้าไปทาวาเลยสรุปที่อ่ะในที่เกิดเก็บจะไม่สรุปเช่นเนาะคลิปเดียวกันที่สามอยู่คลิปมวยเด็กเช่นบ่เนาะมวยเด็กเช่นอ่ะมีกันยังไปเที่ยวทัดเด็กทัดเด็กสรุปเช่นบ่ทัดเด็กเช่นมาตัวเราไม่มีอะไรคลิปลิมวยลาบีมวยลาบีเจ้าไม่คลิปเนี่ยที่ใช้เจ้าตัวไอเทมมาป่าวาเลยมวยซ่าในคนเนี่ยในด่างกาลาคลิปองเราเนี่ยพูดชมมือด้วยบ่เนาะ brain development ด้วยกูยี่จี้เนี่ยการอัพเช่นป่าเลยไอเช่นการละมาเนเจอร์ป่าลาเลยจารีอุ้มมาทาวาเราที่จะชกคลิปเนี่ยเมื่อวันเจอมาดาวสันโดรนพิลาเรฮาลีริพิลาเมจะโชคลียาจารอเลเมื่อปีเรามาออดิชันตบอมยูพิลาเรยามยูริชิเมเดี๋ยวยามยูริชิลาเรคลินยูชิเมจะโชคจารอเลยูยูเซนเซียบอโนที่โยกาลีริปาลารามยูที่ขณะกูยังโยกาลีริบอไอ้ลูกยามยูริปาลามยูริชิได้ปาร์ดาแต่เป็นแม่จะมาดูว่าออดิชันคลินยูพิลาเกวิโซลูชินดาวมาอีกคนนั้นเสียยังไงลงน่าเล่ากับบนน่าชอบปุ๊บย่อไอ้ยี่จีบาร์เลยยี่จีจะน่าชอบนี่ปุ๊บย่อที่แต่พาว่าที่คลีปีน่ามาบ่คลีสามีมีกันวิญญาณนี่สามจบปีสุดเลยเฉยมาคลีน่าวิ่งเจมาสีลุยอะประตูเรียกคลีน่าวิ่งเจมาหนีเลยคลีน่าวิ่งเจมาสามีมีอปาวินเพ่พ่อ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 ที่เองอีเลวตมาอปาวินอารมณ์ว่าคลีแต่ภาวะนี้คลีเคลีพิสูจน์พิธามเส้นเสียงตีชานาเนตีจอมุลูบาลีน้าชาคนในเสียงไงโน่เราคลีพิสูจน์ยี่มายี่จีบาลีคลีพิสูจน์พิธามีลูกเจอเรื่อยมาที่คลีนี่จะเจ้าโน่บอกว่าจะเจ้าโน่มันนี่ไหมใส่ไปยกไปเสียงพิมพ์ชูยี่บาลีใส่ไปยกไปเสียงมันยี่พิมพ์ชูบุอปาวินยังก้าวมุลูเลยพิวารุชนนยังก้าวมุบยังก้าวมุสุรินีมาขณะกูมาชีขณะกูแต่งส่วนมุสิ่งที่ใส่ทางก้าวมุอีจูอันจูอากงปาวินบอกที่ยาจะมาลูน้าชาคนในเสียงไงโน่เรายี่ปู่จีเอลูอันนี้ปูจีบาร์เลยอะไรอันนี้อยู่เลยที่คู่เซสชันมาบ่เนาะไม่รู้พิสูจน์พิจารณาอะไรบาร์เรลว่ามันเลยสวาลีอยู่จะมาที่และดูบ่เนาะจะมากูเรียนเลยคลิปมีเกมเช่นนี้ค่ะจ้ารอไม่มีพี่พี่แค่แค่ไม่รู้เรลว่ามันเลยสวาลีอยู่จะมาที่อันนี้อยู่ยอบจ้าตัวบาร์เลยเจ้าตัวมาเลยเนี่ยสรุปคุณน่ะเลยเชื่อมาเลยพิจารณาเลยบ่เนาะ nature เนี่ย nature nature ก็รอ 30% เราไปล้วนมือไหมนอกจากว่าน่าชากับ 70% ล้วนมือไหมปะเนาะเขาบอกเลยเช่นที่ใช้แบบปะเนาะที่ใช้ก็เลยสบายมาเลยในเช้าเนี่ยน่าชาได้ของพี่ท่านอยู่เรื่อยชีบาร์เลยถ้าพี่รับพิสูจน์ไปเลยเช่นมาเก็บของที่กุเลจิตุมีไอเดียมาเลยคุณยาสรุปแล้วเนี่ยปะเนาะจันทร์เราดีแต่ละเรื่องมีคนเลือกคุยชีบาร์เลยอะไรก็รอตัวมีเดียวกับมีท่าระวะงี้สิน้องก็รอตัวอยู่ไปสั่งยาเรียวเนี่ยอยู่ไปสั่งยาเรียวมามันแค่เนี่ยแล้วยังมาดูพูดพิมพ์นี่ไปอะไรถ้าพี่ไม่เอ็ดที่พี่จีลาเรียกมาปะโซลูชันบ่เนาะตัวอย่าง nature ri nature ri นี่นะโซลูชันที่ใครเปียงเลยได้ป่าดล่ะนอกจากว่ามีบารีเป็นน้ำมาชีเดียเซียเซียมารีป่วนจีมาชีเดียตัวนี้เนี่ยบลูโจเทนเพียงเซนท่าเต็นเดเลยบลูซองชาวเต็มมาเดเลยโซบีโรดีเงงเงงงาโรผมมาได้ไหมชีเดียแต่เนเน่เลี้ยเซียจอดได้ยัวเราอยากลาเรียกมาโซลูชันเปียงเลยไหนมาดล่ะเดี๋ยวลูกเปียงเลยเลยเดียโซลูชันก็บลูเทนเทนซองชาวเต็นเดเลยโซบีโรมีท่าดาลีกูเพื่อจะไปบูดเซียมาโกในไทยกันมาเลยนะโอเคใช่ที่มีกงเลยจะมาพิจารณาเนี่ยมีกงทุกคนว่าที่มีกงอะไรจะมาดูว่าคลีจังเจ้าวิสุลูเชนเนี่ยจะมาดูเจ้าว่าคลีสุลูเชนเมื่อมาอัพเชนมาเซชันเนี่ยเอาโกงลงคลีสุบิโอเจ้าจารีสีบ่เนาะดีจะมาจะมากรุ๊ปคลีพิสูจน์ยูทางอีเล่นี้ใช่ไหมจะมาคลีอาบลูปเชปาร์เลยจะมาคลีลูปจอยจะมาเนี่ยเนี่ยเปลี่ยนมีมีกงทุกสีบาร์เลยคลีลูปจอยคลีอาแต่เปล่าเลยลูจะมาเปลี่ยนมีบาร์เลยเปลี่ยนมีเลยสิว่าคลีอาแต่ไหนปอมูจีบีโยคลีอุปยุสุปยุทางหมู่ปงแต่เนี่ยกว่าช้าตัวเราว่าจะมาดูคลีสุอาลีชายฮูดมาเรามามวยซานีตันนี่การนี่ต้องนี่ต้องนี่การนี่งานนี่การนี่คนนั้นนี่ปอเนาะคนนั้นนี่การนี่เส้นนี่การเราจะมาพรีดิ้งลูกของมาพรีดิ้งสุราเซจอดแต่มวยเงินการลาบอลีเซจอดแต่มวยเงินการลาพรีดิ้งลูกของเซจอดแต่เส้นนี่แทกูเราจะมาว่าด่าเซจอดแต่วิมีสุริการเซจอดแต่การลาบอสุราจะมาว่าเซจอดแต่มวยเงินมาดีพรีดิ้งการลาคลีเดียวด้วยยี่จีบาร์เลยยี่จีเอชมาแค่นากูมาชีฮอมมอนี่สามีพี่เอาเนก็มองที่จะสืบชะลาไปแค่นั้นกูอยากเพื่อนพิวจีทวามุบ่เพื่อนพิวจีทวามุสุดเลยยกไปสั่งอยากเพื่อนพิวจีทวามุว่าเลยตัวยังเล่นมุเพื่อนพิวมุว่าฉันเอาเงินเสนาเลยเงินเสนาเลยเอ็ดยิ่งสิบไปสั่งอยากเพื่อนพิวดูแต่มุสิบไปสั่งมุทุกส่วนนี่บ่ตัวจานนี่รู้สิ่งคลียะงูเจนรู้สิ่งอคุชชิงูเจนเลี้ยงงูไม่จีเจนเลี้ยงจีไม่ไอ้ลูกยามยูริยาเลยสาบยังเล่นอะไรพี่ว่ามาแต่บ่าวจ้าแต่บ่าวบ่ดิมาแต่บ่าวจ้าแต่บ่าวเพื่อนพิวดูแต่มุลกน้องมีอะไรยังเล่นอะไรมิ้งคลีสรู้สิ่งลาเจนลาเมสันเจนเมลิงูเซ็งเวนซาลาเมดิลูกยามยูริมาคลีเนี่ยมีเกินคลีเนี่ยมีบ้านเนี่ยบ่มีเกินน้องบ่ขอบคลีหน้ามันดีเลยเพื่อนๆพูดๆพูดว่าที่ลูกยามยูริยาคลีอะตบเอาตบ่าวอู่ยังเล่นอะไรเอ็มแอนกันลูกพี่เสียงยังเล่นมือบ่คลีลูกตาจะมาหลับเจอเลยลูกพี่เสียงยังเล่นมือจะมาหลับตีท้าบุตีบุลูกบาร์เลยไอ้ลูกตีลาบิสโลชันคลีเนี่ยอย่าบ่เนาะค
แค่ลีเนี่ยลูจีเนี่ยจะมาสีจะตานาลีเดียแต่ตอนนี้ชอบบ้านลาบ้างไหมที่ใช่ไหมจะมาลูกบ้านน้าเนี่ยบุลูเลสลูชินีที่ยาวจ้าลีสุดยาวจ้าลีตะโพตะบ้านมาพยองเนมุไม่คลีสุดเลยไม่คลีตะโพตะบ้านพยองเนมุถ้าที่เซชันมาเราอีด้วยลูกดาวมาเขาเดทไปจำลูกอย่างเจ็บจะมาสรุปจะมาแบบย่อตอนเรามาอู้คันนี้ไอ้ที่ sex education รู้จะมาดูเรื่อยๆย่อมาไอ้ที่ sex รู้ย่อในในเด็กเช่นมาไม่มาแต่ป่าวเล่นสุราไม่ป้องเลยไอ้ที่เล่นนะป้องเล่นจะมาดูงี้ละเต็งแก่ตลบเว้ยที่ไม่มาไอ้ตบตาป่าวย่อใจตบตาป่าวด่าเรียวเลยมีเกณฑ์พากันเนี่ยป่าวเสียเสียมาป่าวเองบ่เนาะจะเจ็บเนี่ยตีน้าเลยบุลูมาเลยที่รู้จะเจ็บเนี่ยเนี่ยตัวติดชะชาบ่เนาะเย็บยาอาผิวตีน้าเลยรอมาคลิปยูสูบยูทำในนี้มาเส้นจีมาว่ะที่รู้จะมาดูว่าคลิปเงยๆตรงว่าลุตะลุมอยู่คลิ้งเงยๆตรงว่าเพชรตะลุมอยู่จม้าเราลุลุไม่ย่าเราบ่อูลุลุไม่ย่าเราสว่าคลิ้งเงยๆมาดีอาลีชางฮุดลุโซเวเฉิมมาจม้าเราฟาวเดชั่นกาลาปอเนาะฟาวเดชั่นสวยคามาจม้าเราไต่ซอกตะลุเว้ปอไต่ซอกตะลุมาจม้าเรางาได้ไต่ซอกมะล่ะเล้ได้ไต่ซอกมะล่ะบะลောက်ซอกมะเลยสวยอย่างมาฟาวเดชั่นไข่ๆชะแก่บุลุบาเลยอาลีชางฮุดกาฟาวเดชั่นไข่ๆชะได้กาลาဖြစ်တဲ့အတွက်ကြောင့်မလို့ဒီငယ်ငယ်ဖွံ့ဖြိုးမှုဥမာထားပါ creativity ပေါ့เนาะခလေးရငယ်ငယ်မှာအာလီချိုင်းဟုတ်မှာငယ်ငယ်ဖွံ့ဖြိုး creativity ကောင်းလို့မလုပ်ပေးနိုင်ခဲ့ဘူးဆိုလို့ရှင်ကြီးပြင်းလာတော့မှသူ့ကိုဒီစေတော်တက်ကာလာရောက်တော့မှတီထွင်ဖန်နီးပါလို့ပြောလို့ရှင်ခလေးရတီထွင်ဖန်နီးနိုင်မှုအတွက်ကိုတော်တော်လေးအဆင်မပြေတော့ပါဘူးဒီတော့တီထွင်ဖန်နီးနိုင်ဖို့အတွက်ကိုကျမတို့ foundation ညိုးစေလေးစတဲ့အချိန်မှာဒီစေတော်တက်အွယ်ကာလာရောက်တဲ့အခါမှာသူ့အပွင့်ပွင့်မဲ့အသီးသီးမဲ့အခက်ဖြာမဲ့ပေါ့ဒါပေမဲ့ကျမတို့ရှေ့မှာပြောတော့မိခင်ကပကြီးဆွဲစီခြင်းမြင်မဲ့ခလေးကပကြီးမဆွဲဘဲနဲ့ engineering ဝါသနာပါတာမျိုးလေးဖြစ်နိုင်နေဒါပေမဲ့သူကတီဖင်ဖန်ကြီးမို့ကျမတို့မျိုးစေ့ချခဲ့တဲ့အတွက်ကြောင့်မလို့ engineer ဖြစ်တော်လဲပဲတိုက်ကြီးကိုဘယ်လိုဆောက်မလဲသူများနဲ့မတူတဲ့တီဖင်ဖန်ကြီးမှုပေါ့နော်တီဖင်ဖန်ကြီးမှုဆိုတိုက်ကအခြေအနေဘယ်လိုလုပ်မလဲမှဒါမှမဟုတ်သူငယ်ငယ်ကပကြီးသင်ခဲ့တဲ့အတွက်ကြောင့်မလို့အကျိုးမဲ့မဖြစ်ပါဘူးမိခင်ကပကြီးဆရာကြီးဖြစ်စေခြင်းမြင်မဲ့လေသူကဒီရာကို space ကဘယ်လိုထားမလဲဘယ်နေရာမှာဘယ်လိုချမလဲဘယ်နေရာမှာအဲဘယ်လိုလေးပေါ့နော်အစီအစဉ်တကြလေးလှပအောင်ပေါ့နော်4000ဆိုလို့ရှိရင်4000ပေါ့နော်4000လေးမှာအဝိုင်းလေးကိုဘယ်နေရာမှာတွင်းမလဲသူများနဲ့မတူတဲ့အရာမျိုးကိုကျမတို့လုပ်ပေးနိုင်ခဲ့ပါပြီဒီတော့ကျမတို့ foundation မှာအဲ early childhood မှာလုပ်ခဲ့တာဒီတစ်ခါတလေမှာကျမစီတချို့မိပါတွေမိကုန်းတွေရောက်လာပါတယ်။ဟာဆရာမကြီးငငယ်တုန်းကတော့ကျမတို့သူ့ဘာဖြစ်စေချင်လို့ဘလိုမျိုးပြောထောင်ခဲ့တာကြီးလာတော့ကျမဖြစ်စေချင်လို့မဖြစ်နေဘူး။သူကတော့ဘလိုပုံစံမျိုးနဲ့သူ့သဘောတဘာဝနဲ့ဖြစ်သွားတယ်ပေါ့နော်။ကျမတို့ငငယ်ကလုပ်ခဲ့တဲ့အလက်ဟက်သက်ဖြစ်လာဆိုတော့မဖြစ်ပါဘူး။ကျမတို့ကဒါကမျိုးစေ့ချပေးခဲ့တဲ့သဘောတဘာဝပါ။ငရင်ဖွင့်ပြအောင်လုပ်တယ်ဆိုရင်ညမှာ early childhood မှာပေါ့နော်။ foundation ချပေးခဲ့တယ်ပေါ့။ဒီတော့နားချလို့ပြောမယ်။ခလေးကြီးပြင်းလာတဲ့အချိန်မှာသူ့နောက်ဝင်းကျင်ရနေပြောင်းနေတာအရာကြီးရှိမယ်။သူဒီထက်ပို့ပြီးတော့ကျေပြန့်လာမယ်အပေါင်းသင်းကြီးရှိမယ်အဲ့ခါမှာသူရပြောင်းလဲလာမှုကြီးရှိပါလေဒါပေမဲ့ဆေကျော်တက်မှာကျမတို့တတိထားမယ်တစ်ချက်ကဟော်မုန်းရဲ့တဘာဝရဲ့ဆေကျော်တက်မှာတစုံတစ်ခုဆွဲလန်းလို့ရှင်သူကအလွန်ကျွံဆွဲလန်းတတ်တဲ့တဘာဝရှိပါလေဒီတော့ကျမတို့က preteen ကာလခဏခဏပြောပါလေဆေကျော်တက်ဝင်ဖို့ဆိုလို့ရှင် preteen လို့ခေါ်ရ9နှစ်ကနေ10နှစ်အရွယ်ရအရေးအလွန်တရာကြီးရဲ့အရွယ်ပါဒီကာလမှာចောင်းစာတစ်ခုတည်းနေအမအစိုးရចောင်းထားနေ solution ဟာညင်စာကြက်ရမယ်စာကြက်ရမယ်ចောင်းစာတစ်ခုတည်းကျမတို့လုတ်ပေးလို့မရပါဘူးခလေးဘွန်လုံးကန်တာဝါသနာပါအောင်ခလေးဘွန်လုံးကန်တာဝါသနာပါလားခလေးပကြီးဆိုရဝါသနာပါလား music တစ်ခုခုမှာဝါသနာပါလားဘာဝါသနာပါလဲဆိုတဲ့အရာကိုခလေးကိုကျမတို့လုတ်ခွင့်ပေးထားပါမယ်လုတ်ခွင့်ပေးထားတော့မှသူ့ရဲ့အားလက်ချင်းဝါသနာပေါ့နော်အားလက်ချင်းမှာသူဘာတစ်ခုခုနဲ့အချိန်ဖြုံးနေဆိုတာစေကျော်တဲ့အရွယ်ကာလမှာအလုံးတရာအရေးကြီးပါလေဒီလိုမျိုးသူစိတ်ဝင်စားတဲ့ထွက်ပေါက်ပေါ်တော့စေကျော်တက်မှာ hormone changes အရင်ပြောင်းလဲလာတဲ့အချိန်မှာသူတကယ်စူးစူးနင်းနင်းနဲ့စိတ်ဝင်စားစရာဝါသနာတစ်ခုခလေးမှမရှိဘူးဆိုလို့ရှိရင်အပေါင်းအသင်းမှားတဲ့အတွက်ကြောင့်မလို့သူကထားပါတော့ဒီသူချစ်သူကြီးစားထားမယ်ဆိုတာယူဖို့ပဲဒီဘဝတည်တာလင်းချစ်သူကြီးစားပေါ့နော်အဲ့လိုမျိုးတစ်ခုခုဆွဲလန်းသွားတာမျိုးဒါမှမူးရစ်စေးဒီလိုအရာမျိုးမှလမ်းကြောင်းမှားတော့ဆွဲလန်းမှုပေါ့ပြောင်းလဲဆွဲလန်းမှုပေါ့နော်ကလေးတွေမှာဖြစ်တဲ့ကြပါလေဒါကြောင့်ကျမတို့ကခဏခဏပြောပါတယ် preteen ကာလမှာကလေးဝါသနာလေးတစ်ခုခုရှောင်လုပ်ပေးပါကျောင်းနဲ့အင်းနဲ့ကျောင်းကျူရှင်စမမျိုးရဲ့မလုပ်ပါနဲ့ကလေးလှုပ်ချင်တာကလေးဘလုံးကန်ချင်တယ်ဆိုပေပေးကံမှာကလေးတောင်မှပကြီဆွဲချင်တယ်ဆိုလို့ရှိရင်လေသူ့ဖတာသူဆွဲပါစီကလေးလှုပ်ချင်တာမှန်သမျှကိုလှုပ်ပါစီဆိုကျမတို့ခဏခဏအဒီ parenting လုပ်တဲ့အချိန်မှာခဏခဏတတိပေးရတာပါဟုတ်ကဲ့ပါရှင်ကျေးဇူးတင်ပါတယ်ခင်ဗျာဆိုတော့ကျွန်တော်ကပေါ့နော်ခုနကပြောထားသလိုမျိုးပေါ့နော်ဆယ်ကျော်သက်ရွယ်ကလည်းအရင်ထီလွယ်ထရှလွယ်တယ်ဆယ်ကျော်သက်တိုင်ငယ်မှာလည်းမိဘရင်းနဲ့ဘလို့ပြုစုပြောထောင်ရမလဲဆိုတာနဲ့ပတ်သက်ပြီးတော့ဖြေချပေးသွားတဲ့အတွက်ကြောင့်ကျေးဇူးများတင်ပါတယ်ဆိုတော့နောက်ထပ်မေးခွန်းတစ်ခုကပေါ့နော်ကျွန်တော်တို့ဒီမှာမေးထားတာကတော့ဒီ positive personality ပါ positive personality ကိုယ်ရည်ကိုယ်သွေးကောင်းမြင်မှုဆိုလို့ရှိရင်ဘလို့မျိုးပြုစုပြောထောင်ရမလဲဆိုပြီးတော့မေးထားတာလေးကိုလည်းဆရာမအနေနဲ့ဖြေချပေးပါအောင်ခင်ဗျာ
โอเคมา positive personality ป่ะเนาะเออ English หรือ positive personality ตะลงเนี่ยเปล่าไล่ไปสัวเนี่ยไอ้ตัวเนี่ยมาอธิบดีอกงน้องว่าเออเปียๆวะนี่อกงน้องท้าเลยจ้ะแต่แม้ positive personality เนี่ยมาบาดีปาเลยสรุปရှင်ยิมารู้ดีเออ each หลุပြောว่ามั้ยเตียวตะคู่คู่สรุปရှင်อายุสู้ไซปีอลุลุเตตาปีเยคาจาอกางเมียนเซ่ชี่ยาอกางเมียนเซ่ชี่ยามามาอกางเมียนเซ่ชี่เยปิดอต้า anger management โหลขอเรดอต้าทิ้งနိုင်นาดอต้าโหดอต้าทิ้งနိုင်นาปีเยคาจาตะคู่อายุไซปียอเอโหตูญาปอมา empathy sympathy โหลขอเรโกจิ้นสาเตียชี่ยาเอဟိုမြတ်တာတွေစိတ်သဘောထားရှိရဒါတွေအကုန်လုံးက positive personality ထဲမှာပါပါတယ်အဲဒီပြောမယ်ဆိုလို့ရှင်တော့လူတယောက်က positive personality type ရှိရလူတယောက်အနားမှာနေရလူဆိုလို့ရှင်အဲသူများကိုဆိုလို့ရှင်အမသူကလူကြီးဖြစ်ပြီဆိုလို့ရှင်လည်းအဲလူကြီးပေါ့နော်လူကြီးဆိုတာဌာနတစ်ခုမှာအကြီးအကဲဖြစ်ပြီဆိုလို့လည်း positive personality ရှိရလူနားမှာနေရလူတွေပေါ့ပေါ့ပါးနေစိတ်လွတ်လွတ်လပ်လပ်နဲ့အလုံးလုံးလို့ရတယ်ဘာမဲ့ဆိုပြောရဲဆိုရရှိရဲပြောရဲဆိုပြောနိုင်ဆုံးနိုင်နေကိုချင်းစာတရားရှိရဲကိုပက်ပဲကိုမကြည့်ဘူးအတ္တမကြည့်ဘူးဒီလိုယာမျိုးတွေကိုရှိရဲလူမျိုး positive personality လို့ခေါ်တာပေါ့နော်တကယ်တကယ်ပြောမှကျမတို့ကအဲခလေးတွေမှာဆိုလို့ရှိရင် emotional quotient ပေါ့နော်ဤတူကောင်းလို့လုပ်ပေးရမယ်ဤတူကောင်းပါမယ်ဤတူကောင်းနေလို့ပြောလိုက်ပြီဆိုတော့တပြိုင်တည်းကျမတို့နိုင်ငံမှာမှားရင်းသောအယူအဆတွေတစ်ချက်ရှိပါတယ်ငငယ်တော့ဆိုလို့ရှိရင်ကျမတို့လည်းကြားခဲ့ပြီးပါမှာဒီကမိခင်ဖခင်တွေလည်းကြားပြီးပါပါအဲဒေါသကြီးရဲ့ဆိုလို့ရှိရင်အာဒေါသကြီးရဲ့လောပွင့်နေတဲ့ရိုးသားတွေအဲဟိုဒေါသအမျက်မထွက်တဲ့လူပေါ့နော်ဒေါသမထွက်တဲ့ပြုံးပြုံးပြုံးနဲ့နေတဲ့လူကကောက်ကျစ်တယ်ဆိုတာအမှန်တကယ်ကတော့မဟုတ်ပါဘူးရှင်တကယ်ကတော့ကောက်ကျစ်ခြင်းမကောက်ကျစ်ခြင်းဆိုတာဒေါသကြီးရဲ့လူနဲ့မကြီးရဲ့လူမဆိုင်ပါဘူးစိတ်ကိုထိနိုင်နေပေါ့ကျမတို့ဒီ positive person type ရှိဖို့ကလေးတွေကိုလေ့ကျင့်ပေးလို့ရပါတယ်ပြီးတော့အဲဒီအမားရွေးနဲ့အမားတခုပေါ့နော်ဒေါသကြီးရဲ့စိတ်တူတက်တယ်ဆိုတာမျိုးရိုးနဲ့မဆိုင်ပါဘူးတခါတလေပြောတတ်ကြတယ်ဟာသူ့အဖေကဒေါသကြီးရဲ့သူ့ဘုရားဒေါသကြီးရဲ့ကျမတို့အမျိုးကဒေါသကြီးတဲ့အတွက်ကြောင့်မို့ခလေးမလေးဒေါသကြီးရဲ့ဆိုတာတကယ်တော့မဟုတ်ပါဘူးကျမတို့ဒီအဲဒေါသကြီးရဲ့ဆိုတာ personal type မဟုတ်ပါဘူး behavior ပြဿနာပါ behavior problem ပေါ့နော်ဆိုတော့ခလေးကလူမစပြီးမွေးရဒေါသရှိလာတယ်ဒေါသကျမကိုယ်တိုင်လည်းဒေါသရှိရပဲစိတ်တူတက်တာပဲဒါပေမဲ့ဒေါသကိုဘလို့မှန်မှန်ကန်ကန်နဲ့ဖောက်ခွဲမလဲဘလို့မှန်မှန်ကန်ကန်နဲ့လုပ်မလဲဆိုတော့ခလေးကိုသင်ကြားပေးဖို့လိုပါတယ်ပထမဦးဆုံးမှာ positive personality ပဲဖြစ်ဖြစ် brain development ပဲဖြစ်ဖြစ်ဒီချိန်လေးရှေ့မှာပြောသွားပါတယ်နံပါတ်1ကျမကအရေးကြီးဆုံးအရာဟာ love ပါချစ်ခြင်းမေတ္တာတရားပေါ့ချစ်ခြင်းမေတ္တာတရားဆိုတဲ့အခါမှာမိခင်ဖခင်တော်တော်များများကလည်းဒါတော့เออกูคลีเว้ยกูมีบ่าไปฉิดจ่าล่ะป้องซะจม้าละแม่นๆแกๆเนี่ยฉิดแต่กูรู้บ่าดิ parenting หลุดเตซื้อในคามาจม้าอ่ะจะอโตชุบพี่แล้วคณะๆเปียวเลยสิบ่าดิ parenting หลุดเตซื้อในเฉยมาจม้ารู้คลีเนี่ยอะกုံน้องอ่ะฉิดจ่าล่ะเว้ยไม่ฉิดแต่มีบ่าซะบ่ดูมาไม่สิบ่าอุส่ามวยเนี่ยฉิดเด้ป้อเนาะแม่นๆแกๆเนี่ยบลูฉิดหามะเลยซื้อในอัตกูจม้ารู้ว่ามีกินพาติ้นจ้าไปติ้นจ้าไปอ่ะบ่ฮู้ป้อเนาะบลูပြောมะเลยပြောပြပေးရပါလေဘယ်မမှန်ကန်ကန်နဲ့ကလေးကိုချစ်ဖို့ဆိုတော့ကျမတို့စပြီးတော့ကလေးစပြီးတော့မွေးတဲ့အချိန်မှာစမွေးတဲ့အချိန်မှာဘယ်အချိန်ညချစ်ချင်းညတရားတရားလို့လဲဆိုလို့ရှိရင်ကိုဝင်ကြီးထဲမှာနွေးနွေးထွေးထွေးလေးနဲ့တအိမ်ထဲမှာစရပြီးတော့နွေးနွေးထွေးထွေးနေတဲ့အချိန်မှာဟာလာဟင်းလေးစမွေးလိုက်တယ်ဆိုတဲ့အချိန်မှာလေကမွေးချထိလိုက်ပြီပေါ့နော်သူနွေးနွေးထွေးထွေးလေးနေရနေဟာလာဟင်းလေးလူလောကကြီးရဲ့စပြီးတော့တွေးလိုက်တဲ့အချိန်မှာလေကအချိန်ပေါ့နော်အဲ့အချိန်မှာလေကကျမတို့ရဲ့နူးညံ့တဲ့မိခင်ရဲ့နူးညံ့တဲ့အပွေနူးညံ့တဲ့အထီတွေ့နူးညံ့တဲ့ကြင်တွေ့မှုဒီလိုအရာမျိုးနဲ့မိခင်နဲ့ရင်မက်မှာကပ်ပြီးတော့မိခင်နှုတ်ကြိုးစပြီးတိုက်လိုက်တဲ့အချိန်မှာလေကမိခင်နဲ့ကလေး bonding ပေါ့လေ bonding လို့ခေါ်တဲ့ချစ်ချင်းမြတ်တာတရား bonding လို့ခေါ်တဲ့တွယ်ညှိမှုချစ်ချင်းမြတ်တာတရားစပြီးတော့လောက်ရပါဒီတော့ကျမတို့ကအမြင်နဲ့ပြောပါတယ်မအေးဘလောက်ပဲစိတ်တူနေစိတ်တူနေဘလောက်ပဲဖြစ်နေဖြစ်နေခလေးကိုကြမ်းကြမ်းနဲ့နဲ့မကင်တွေပါနဲ့နူးနူးညံ့ညံ့ပေါ့နော်ကိုယ့်ရဲ့အသားနဲ့ရင်မက်မှာပေါ့နော်ပြေးပြီးတော့ခလေးကိုနှုတ်တိုက်တာမျိုးဒီတော့ကျမတို့ဖြစ်နိုင်မယ်ဆိုလို့ရှင်မိခင်တို့လေးတိုက်ပေးပါမိခင်တို့နှုတ်ဦးရောတိုက်ပေးပါမိခင်တို့တိုက်ပေးပါမိခင်တို့တိုက်တယ်ဆိုတာခလေးအဟာတခုလည်းမဟုတ်ပါဘူးစပြီးတော့ဟိုဒီမိကုံပေါ့နော် positive personal type ရဲ့နံပါတ်1အခြေခံကစပြီးမိခင်တို့ဦးရောစတိုက်တဲ့အချိန်မှာခလေးကပြုံးမိခင်ကပြုံးပြုံးလေးနဲ့ခလေးကိုကြည့်မယ်ခလေးအတန်နဲ့တသားရေးဆိုပြီးတော့ချက်စရာလေးနှုတ်တိုက်နေတဲ့စကားပြောတဲ့အတန်သူနားမလဲပြီမြဲအတန်ချွတ်ချုံလေးနဲ့သူ့လူလောကတွေကိုစပြီးကြိုတာကြိုလိုက်တဲ့အရာပထမဦးဆုံးစတင်တော့ positive personality ရဲ့မျိုးစိတ်ကလေးပါအဲ့ရနေစပြီးတော့ခလေးကိုစနစ်တကျလေးနဲ့ပေါ့စနစ်တကျဆိုတဲ့အခါမှာချစ်ချင်းမေတ္တာတရားနဲ့ခလေးကိုနူးနူးညံ့ညံ့ကိုင်းတွဲမယ်ခလေးကိုပြဿနာတစ်ခုဖြစ်တိုင်းမှာ problem solving ပေါ့နော်ဘာပဲပြဿနာဖြစ်နေဖြစ်နေကိုကဘေးနားနေမိတ်ဆွေစစ်လို့ကျမဒီမှာမိတ်ဆွေစစ်လို့တုံးနေနော်မိတ်ဆွေစစ်လို့မိခင်ကနေဘေးနားခလေးဝင်းကျင်ရ
ดูเลยอะคลิปนี้น่ามาท้าปีอ่ะคลิปนี้สิบใบโอ้สิบใบยกใบบอลน่ะน่าเลยปีอ่ะตัวกุญีปีเมย์จะมาดูคลิปอยู่มาใจเนี่ยมาสูเนี่ยขนาดขนาดเยอะมาเลยเพื่อนดีมาฮะเสียมาเย่มาใจเพิ่มไปสูเว้ยเนี่ยคลิปเดียวกูเล่นมาเอาจีบยังรู้ไม่ยาวเอาเล่นมาเอาลูกรู้ไม่ยาวเอาลูกเยอะลูกเสียจะมากูจะมาตาลีป่าวาเลยปีมาตาจีอะสักสักช่องนี่สิบาปีสักคนเนี่ยสักคนเนี่ยสิบาปีตาจีอะตั้งเงี้ยเลยอะเส้นนี่สิบาจะมาคลิปนี้เอาสโลงกูจะมาจีรู้ไม่ใจไม่สูไม่ใจไม่สดี parenting เราหลายปุ๊บเนาะสรุปค่ะมา positive personal type ชีวุกีสามาปีหน้านี้จะมาลูกกูไรเนี่ยก็คงว่าสักแสนเนี่ยว่า anger management positive personal type ปุ๊บเนาะปีนี้จะมาเสร็จปีอ๋อ discussion ดาวช่างมาจะมาพิจารณาอย่างไรบ้างไปพิจารณาหมดเนาะสรุปไอ้หลานยูริวซาปีอ๋อลิจินปีบุลูมาลีคลีโอไม่ใช่ปูไม่สู้ปูตุ๊บจะตั้งแต่คู่พิจารณามาเอ้มีกันอ๋อคลีอ่ะใส่เอลเลอีเนี่ยท่าปีอ่ะดีพิจารณาลีปอนะบลูพิชิมเนี่ยอุ้มมาคลีอ่ะคุ้มเนเน่ลีจีเลยค่ะมาคลีอ่ะย้อนสังหารมาถามเมนกูเนี่ยเซนี่เรามาจังหวะนี้เป็นเซนต์คู่โคลาเมยูลาเมนยูอาซาปอนะยูลาเมนยูอาซามาคลีอ่ะเซเรสังหารพิโอเมลิงพิโอเมดิลูยามยูริมาจะมาลูใช้เสียสูเสียบลูเวเนี่ยลูดูยามเลยนี่แหละเนี่ยย้ายสีบาร์เลยดิลูยามยูริลูเมสลูดิลูยามยูเนี่ยคลีอ่ะกว่าเบียนี่กูนี่เป็นเมกูต้องเป็นอะไรที่ไม่สวยจริงหรือไม่สวยเสียที่เอาดูมิวมีเงินพากินเสียเสียมากเนี่ยกูยิ่งเป็นไม่สมบูรณ์ positive person ได้พี่อย่างมึงจะมาลบไปลุยาบาร์เลยอ๋องาดีลูกแค่แค่สิ่งว่างาเอาตัวดีลูกกูยิ่งไปไล่ดาวาละดีลูกเชื่อลุยาบาร์ละสวยยามยูเลียวดีเป็นเรื่องที่ชาวหนุ่มมาลบตัวไม่สมบูรณ์ positive person ได้พี่ว่าจีบยังน่ารู้มาสาวดีพับเบียวมาแต่จังสาวดีพับเบียวบอกเนาะ positive person ได้พี่เอาไปรู้แล้วว่ามันเลสว่ามีว่าแต่แค่แต่แกเราไม่รวยบ้างแต่แค่แต่แก foundation ชาติลุยแต่ยเสียสายลูกเสียแต่ยังตีเมย์ดูวินดีเสียสายลูกเสียดูวินดีตีเมย์สมาร์ลูกอยู่เว้ยทีมโยเซ่ลูกจะมาหรือว่าซาบิโอคลิมวิซาเฉยเนี่ยมามาซาบิโอไซยามามาจะมาแทบโยบามีอาลีชายฮูดกับคลิตยาวด้วยลูดยาวด้วยลงที่ยาเยจีเอียมาpositive personal type ชีวิตด้วยจะมาอาลีชายฮูดมาเรียเฉยแกโยเซ่ลูกใส่เขาบุลูมาเรียอะไรสวินอพเช่นเซจอดแต่กาลาปรีดิงกาลามาว่าจะมาลูกเซมจีมาว่าเจสุติมาเรกเนี่ยสรุปดีปอนอ่ะฉันเราปัตมาอุซูนี่เนี่ยปอนอ่ะนอกจากเมทาร์เนี่ยเมฆงลีตะคุดีไลฟ์มาเบ็ดจะลาบาร์เลยลาวงเข็นสุดเลยอากาศงานเนี่ยเมทาร์อะไรอยู่ฉันเราชอบพี่บีโร่เมฆงพิบ้าสรุปเมทาร์อะไรก็เพื่อที่ยาวนี่เนี่ยปอนอ่ะคลีกูชิดจังบลูพี่อายามเลยสุบีโร่เมทาร์บาร์เลยเสียมากเนี่ยโอเคเพียงนี้เนี่ยถ้าเกิดเราคลิปจะจำใจเลยส่วนนี้มาพากันไม่พิพิมีกันไม่พิพิอพูไม่พิพิอพ้าไม่พิพิอารมณ์ว่าจะจำใจเลยจริงมาอารมณ์ดูดูว่าจะจำใจเลยจะไปรู้จะจำใจเลยส่วนจริงมาเรามาอุตส่าห์บอกเนาะคลิปนั้นเนี่ยตรงนี้อยู่แล้วกันเลยเพคลิปเพอยู่สว่าจะมาไม่มีท่านในตัวจำรู้จะมาพิจารณาในเรื่องแค่ป่าเลยแต่เป็นจะมาเนี่ยตรงนี้เราเนี่ยอยู่ไปจะมาพิพิบ้างเนี่ยเนี่ยตรงนี้เนี่ยไม่ติดกับคลิปจะมารู้กษาสู้กษาปีอาวามีเฉิงปีปีอสู้กษาปีอแล้วทุกคนยืดยิ้มสู้อีกอย่างค่ะ quality time บอกเนาะ quality time แบบจะเรียกคำจะมากกว่าอย่างเดียวเล่าเนี่ยมีเกมมาเล่าเนี่ยมีเกมเช่นเดียวกันแต่เฉิงลูกคลีบีนามาจะมาคลีบีนามาอันนี้เนี่ยเฉิงยี่นี่ในมีเกมมาเข้าเปล่าคลีเนี่ยจะมาเท่าช่างมาจะมาปีมาคลีสี่นี่เป็นแม่เลยจะมากกว่าเนี่ยสายี่เลยบอกเนาะสายี่สาวใจเลยสี่เลยแล้วเสร็จเลยจ้องนี่จ้องลูกนี่รอจ้องนี่มาเลยจะมาลูกปีนี่บอกเลยลูกปีนี่สุดเลยค่ะมาเฮ้คลีอ่ะกูมาจะมาบีน่ามาจะมาคลีสิ่งนี้เป็นไงเลยเอ็มยี่เนี่ยจะมาเฉิงบีในนามเขาเปล่าแต่เป็นไงคลีเนี่ยดูโซ่กระซ่าเนี่ยเฉิงมาแต่นายว่าลีสังอามันเนี่ยปอนอ่ะดูดูโซ่กระซ่าบีโซ่ไอ้คลีเนี่ยดูดูจะมาจะเนี่ยเราเกี่ยวกับกูมันไม่ทำบีคลีมาเป็นสิ่งชี้ยาวไปด่าเพื่อเว็บพี่พี่เมย์เว็บพี่พี่พูดเว็บพี่พี่พูดเว็บพี่พี่ปอนอ่ะแล้วทุกคนว่าคลีเปียวสังอามาทำมือว่าคลีเปียวสังอามาทำมือสุดว่าคลีเตเตลียนี่สามจีเฉยนี่ตัวรู้สิมาพยองเสียสักการีตัวรู้เช่นเนี่ยมาพยองเสียสักการีพยองว่าเนี่ยย้ายสีบาร์เลยแต่จะมากรุณาจะขาดตีจ่ายเช็ดได้บาร์เลยเช็ดได้เลยอันยังเป็นแม่นเลยค่ะมาตัวรู้หลับจอยเฉยมาตัวรู้จอยเสียสักการีจะมาลูกน้ำมาทำไหนมูสวามยูรีชีเตเตค่ะมาทุ่มเต็มพีเอปอนพีเอโซนลงย้ายในตัวจำน้ำมาทำไหนน้ำมาทำจะมาลูกคลีอบแต่มีอ้อเราก็สเปลี่ยนระหว่างมาเลยตาตาอีตมีตาตาอีตมีอีปอนเนาะเพื่อนพี่อารอบเจ้าสการน้ำตาตารูปเจ้าเรียหาคุณรอแต่เป็นแม่ในตัวจ่าน้ำไม่ทำไหนติวขนาดนี้ดูเฉยเพื่อนน้าทางปีเมย์รูปเจ้าปีอ่ะเปลี่ยนมีตัวรูปเจ้าเรียหาอูเอซีเนี่ยน้าทางปีวูรู้มาเลยน้าทางว่ามาเลยเชื่อจังจ้าเลยเฉยมาบอกเพื่อนเดียวนี้เนี่ยเฉยมาเย็นว่าจะมาลูกเงี้ยๆว่าเพียปะเส้นเมชาเลยปะเส้นเมชาเลยปะเส้นเมลุปะเส้นเมชาเลยปอลิสุรามยูชิบะทำไมเพียปะเส้นเมชาไปยงโน้อาจจะยกเวทุกเจสีไปยงตะคูเรเน่เลยไม่ยากเปล่าน้าตะคูจะมาแทบย้อมเลยสุเพียเดียวเฉจังจ่าเลยอันนี้ท่ามาปอนะ
มีกันยังคลีลีมวยบีคลีลีมวยบีสเวอเฉยมามีกันยังเช่นเป็นแม่มาเอกกาลามาแม่จะมาหรอวะมีกันอยู่เวตัวตัวปีโอตั้งสูจารีตั้งสูจารีไปรู้ตั้งสูจารีถ้าแม่เอียสิชิยามาปอแม่เอียลูกปียามาปอแต่แม่แม่เอียสิชิบุแม่เอียลูกปีบุสเวียามาพี่เอียเดียวเย่ดาวินบอกเนาะพี่เอี้ยเดียวลูกปียามาอีจ้าตลอดนี่ยี่จีกันน่าป่าวเลยอุ้มมาแม่เอียเอ็งเนี่ยเช่นมาคลีงูนี่วิสุแต่มีอ๋อไอ้ตาเนี่ยงูร้านเนี่ยแต่มีโน้ตได้กูไม่รู้ว่าแต่ขนาดนี้มาคลีไปนาลุงูราชีเย่ปีนุงูราชีเย่ใส่มาจีลุงูราชีเย่ที่ใช่มิวมามีเงี้ยไอ้คนเบี้ยพี่เอี้ยชีโบเบี้ยทิ้งจังเบี้ยมิวปีนคลีนั่นดูโซกซาเบี้ยมิวแม่เอี้ยเบี้ยมีลูกปีนายมูด้วยกูแม่เอี้ยตั้งตายาชาบูด้วยกูพี่เอี้ยตั้งไหนตลาดคลีบอเนาะคลีต่างวันวิ่งมีลูกปีนายมิวทำยูอะไรยี่จีบาร์เลยเงี้ยเงี้ยมาคลีเนี่ยดูดูพอนิ่งสีบาร์โรมาจีบีน่าจีบีน่าเลยใช่ไหมจีนั่นเนี่ยตรงเนี่ยลิงานเนี่ยทุกที่เป็นเซจอดักกาลาบ่เนาะเซจอดักกาลามาไอ้กาลาจารมาตาเนี่ยเพื่อตาไม่เนี่ยเพื่อสาบีอ่ะบ่เนาะโอ้ไอ้เชิงกาลาจามาจีนี่เจนุไม่ยาบ่าวจะมาดูไอ้ลูกจีนี่บุสเวกิสามาเงี้ยเงี้ยเนี่ยคลีเนี่ยเพื่อเนี่ยคลีตาไม่เนี่ยเพื่อตาเนี่ยเพื่อบ่เนาะจีนี่เกี่ยวกับโรมาเซจอดักกาลามาจีนี่มาว่าจีนี่บุมันเนี่ยไม่ติดเชื้อกับเชื้อเนี่ยด่าเดียวบ่ฮะพับย่อเพื่อเอายุติดีเนี่ยนี่ไหมไม่รู้พามาลามาเพื่อเนี่ยงาเพื่อเป้งาอีน่าอุ้ยงาตาวันไม่สวยเนาะเชื่อยามยาวป่าวคลีเพื่อเรื่องการน้าทางว่ามาไหมพี่เออมาดูดอกพันธุ์ฟิวบ่เนาะก็ว่าที่ยามยิ้มไม่แม่เลยคลีเออมาดูดอกพันธุ์ฟิวสิไหมไอ้มาดูดอกพันธุ์ฟิวก็ว่าอีซีซีลีน้าทางมูลูเลยแต่มาตัวมานี่สรุปเฉยเลยตัวมานี่ลูกเทนเนี่ยป่ะเนาะตัวมานี่ลูกจะมาไม่สู้จะมากูยังมีอาตาตามีอาบลูซี่เอพี่มีอาบลูตาไม่มีอาบลูซี่พี่มีอาบลูเดี๋ยวเราอย่ามีเนี่ยเพียงเดียวซึ่งนี่ทำอยู่พี่เนี่ยตาตาไม่เนี่ยลูกกูเลิกไปยาวมาไอ้หนูเลิกไปวันเราเช่นเช่นเนี่ยตาตียาสบะกูว่าไปเราไปเช่นเช่นกูเช่นเนี่ยสักคลิกแค่ซาจะพูดเลยลูกมาเลยเช่นเช่นเนี่ยตาตียาสบะเด็กเอาแค่ซามุตตะตาไปกูว่ากูแต่พักกูเช่นจังกูแค่ซาตีเนี่ยไปจะมาว่าตีในนับเฉยๆด้วยจ้ามแต่พักกูแค่ซาเนี่ยเลิกไปมาตาลีเช่นเช่นเนี่ยตาตียาจะมาบ้าฮะงาพี่เอเว่ไม่ยอมงาไปสั่งดิฉันไปเนี่ยเช่นตาไปสว่างอยู่เนี่ยลูกลูกไม่ยาวอู้อะไรรอจีอาพี่เอรีมาเข้าไปมีไปสั่งชานีตอนมีกินอ่ะแต่ใส่มาเลยพยายามมาตีแต่ไม่พยายามมาตีแต่สักชิ้นชิ้นจะได้ยามาไม่ชีวาอุศิเอซูเดมาร์กเนี่ยดีมาแฮนด์ริสทาร์เรดูที่ชั่วเลือดไปบาร์เรมีคนเลี้ยงเลี้ยชีบาร์เรถ้าเป็นแม่จันโอรูควอเชนลีบอเนาะมาสุดโลชินมีนายแม่เชนลีกบียนวีโรปีบีบาร์เมกเนี่ยยังส่งนี่เนี่ยบอเนาะมีเจนเนมีคนเลี้ยงอาเซียมาเมกุเจนอาจันโอรีดาวน์ซินโดรมลีดีดามอลูชินเลออร์ดิซิมลีดีบอตัวเรื่องสุดโลชินเลยจันโอรูนิชาญาบอเนาะลูกเอชลีชีลาร์เรถ้าเป็นแม่เลยจันโอรูบียนวีโรลีลาจีไลเดคามาสุดโลชินดาวน์ซินโดรมลีเว็บพีพีออร์ดิซิมลีเว็บทำมุกปีไล่ลุ้นเชียร์บ่เนาะเอามีในเนี่ยชุดตัว professional นี่อะไรที่กูจะรู้ยาวชีลาราวจันโอรุตรียาบาร์เองเนี่ยไอ้รู้จังยาลีเนี่ยพัฒนาปีรอดีลุ้มโย่คลีลี่รีสูรุ้นเชียร์ไปลุ้มโย่คิวจะใส่เนี่ย branding แล้วก็มันเลสรันเนี่ยพัฒนาปีรอเสียมาโว่มีจ้าจะมาเองเนี่ยโอเคดีดาวน์ซินโดรมออร์ดิซินบ่เนาะจังมาดีอาลีชายรูดมาบุ้มวิจารณ์นี่ใช่มาเลยจังมาเนเน่ลีจะมีนี่เปลี่ยวว่ามาเลยวิจารณ์นี่คนเด่นจ้าจะรวมเนี่ยจังมาดูดีที่ใช้เปลี่ยวว่าที่มาเลยป่าวมาเลยดีองค์นั้นไม่พูดผิวมือบ่เนาะจังมาดูดีมือมือจีนมาองค์นั้นก็จะรวมเนี่ยทิ้งจ้าแล้วก็สามีจังมาดูดูเดียวว่าองค์นั้นคอมพลีทเพื่อบ่อะไรคนเด่นจ้าก็ละเชิงว่ามาเลยสามีอยู่มือมือจีนมาองค์นั้นมาเชิงยูโรเซสตีบ่บริงเซสลูกคอร์บอลมือมือจะมาปาลาเลยที่ยาจะมานิวรอนแปดวิโลคอร์นิวรอนนั้นจะมียาหนีไปใช้เสพผู้ตรวจกาใช้เสียมใช้เสพผู้ตรวจกาที่ได้อะไรกันนี่ใช้เสพลมยาเบาจะมามือมือจะมาอายุงาว่าสิเนี่ยสิเอ็มเนี่ยเนี่ยเนี่ยสิยาหนีเนี่ยหน้าหนีจ่าเลยนักข่าวหนีเนี่ยนักข่าวหนีไปเนี่ยยาเลยขนาดกูที่ดุปนอขนาดกูที่ดุเอ็มเนี่ยเนี่ยยาตาชาหนียาตาสิเมียชายาตาปนอเนี่ยเนี่ยที่ดุยาตาไออายุงาว่าปนที่อายุงาว่าหนีสู้อยู่ไปยอมมาสู้อยู่เฉยเฉยมาองค์นั้นอยู่เซสเปียใช้เสด็จปนอใช้เสด็จขามาดีดาวน์ซินโดรมเว็บเฉยออดิสันเว็บพี่พี่ยูยูตามแม่คลีเว็บพี่พี่ที่คนนั้นเนี่ยด่ากันละยี่จีส่งเฉยมาแต่แม่ดาวน์ซินโดรมคลีมิวรีมาก็คลีอาดาวน์ซินโดรมคลีเว็บก็คลีอารออดิสันเว็บสูบีอ่ะจะมาหนูมาลิจเนลูไปรู้ไม่ยาวว่าลิจเนี่ยสุดเลยค่ะมาจะมาตีนจ้าหนามาหูเปล่าตีนจ้าหนาเนี่ยลิจหนาเนี่ยมาดูเบาเฉยอุ้มมาทำอะไรคลีอาโน้ตใจจุ่มเองสาบีมวยบีบอ่ะเนาะคลีโอโน้ตโจใจจุ่มเองจะมาจะมาขนาดขนาดเยอะว่าเลยแต่กงโน้ชมจะมาเยอะมากกงโน้ลิจยามเองเอาหน้าไปเสียมาลิจยามเองอย่าเลยกงโน้อารมณ์ว่าดูบาบดีอาลิชายหุ่นมาบ่เนาะส
ซาบีโอโนจูซาบีไตปีสุเรเชียมีเกี่ยวมีเกี่ยนี่ถ้าจะมาดีเทมาจะมาซาเฟบริตตีเลยปาล่างเมลูเชมาเลยปาเมสโนขณะขณะเบียววาเลยด้วยเบียวนี่จะจะกล้าบ้าแต่เมื่อมาปาเล่ดูเลยชิมาพิเศษด้วยจำทับอีเบียวเจมาเลยซาบีโนจูแต่ซาบีไตจูเรเชียมาเป็นเซฟไปบีมาได้ปาเนี่ยเป็นเซฟการแต่เนี่ยทับบีบ้าแต่ตาอีแต่ตาเนี่ยมีเมนูโนได้เนี่ยมีแต่ไหนแต่ละกูจะกล้าอุสคลีอานาได้มาจ้าเนี่ยป้าแตงยาแตงสามกล้วยยาหนิไอ้ตัวแตงพังส่งมาเนาะแตงมิวส่วนไตปีบ้าปีนตะเชื่อสู่ปีบ้าไตปีบ้าคลีเนี่ยสกัดเบียวปีบ้าปีนี้คลีหัวโน้ตไตเดียวเฉยมาคลีต่างโน้ตไตเนี่ยกูว่าฟงมาตรงนี้บ้านเนี่ยคลีอันคอนแทคปีบ้าเนี่ยนี่จีบนั่นเนี่ยตรงเนี่ยโซลูชันว่าซอรี่นั่นละตรงนั้นโซลูชันคลีอ่ะยังลงนี่จีเดียร์ลาบีเมย์เนี่ยคลีอันคอนแทคกับยี่จีบ้าเลยไอ้คนจะคลีของงงจีบีอ่ะไตปลาคลีของงงบีอ่ะสกัดเบียวปีบ้าไตปลาฟงตรงมีกิมมิวตัดที่ไปเลยใช่ป่ะเลยไอ้ลูกเว้ยคลีเนี่ยดูดูบ่เนาะไอ้คลีน้ำมันเลยติวทำไมคลีอุซ่าแพ้ปีบ้าแต่เช่นนี้แต่ในเป็นสังการในแต่เช่นสูบปีบ้าแต่ในนี้ปีอ๋อโทรศัพท์ไปปีอ๋อยูทูบการในเว็บสปีกากางๆลีเนี่ยแต่บางส่วนเดียวขึ้นปีบ้าแต่ในเป็นสังการในไอ้ลูกแต่ยูเลยลูกปีบ้าส่วนยูขนาดขนาดเยอะป่ะเลยปีอ๋อยีชูปีอ๋อใช่ไหมที่ดาวเซนโดรเมพีออทิสันคลีสปูปีอ๋อยีจีอาบ่เนาะคลีอ๋อยีชูปีสโลชีเลยยีหลังมีสโลชีเป็นสักการณ์นี้ไปปีอ๋อมาหลังมาเนี่ยยีซาหลังเนี่ยใช่ไหมเนี่ยว่าซาปีอ๋อแต่ตาอีตมิลีไม่มีอะไรยีหลังโนมียีกว่าคลีกันยีหลังโนมีและคลีอ๋อหลังมีแต่ตาตมิลีและกุศลยาได้มีตาลีชราคุศลยาได้มีเจ้ากงเนี่ยปมเมเจ้ากงเนี่ยเจ้ากงเนี่ยต้นวาบีละอีตวาบีละซาแต่เพียงสกามยันยาลิขลิอุปยอบีวะดีร้อนจะมาดูดีลมอยู่ตั้งเนี่ยอังมาซาบีปยอบีอ๋อดีโชว์ได้ยีโชว์ได้จะคู่เราไปไหนเราไปไหนมาเพศการอุ้มมาทำมาหรอเพศคลีห้าบ่าโอ้แม่แม่ข้อเมโนเนเนลิจิชาวลาจอวิสุแม่แม่ข้อเมโนเพศคลีห้าบ่าตั้งตาวานเลยเขาละตั้งมีเลียวานเลยเขาละดีลมยันยาสกามยอบีเด็กคลีกะน้าเนี่ยมันยันยาจ้าเลยจะจำดูและตัวชิดเราตัวจ้องกงนูสุราอย่าเต้นเสียมาลูเวเนี่ยตัวซาสกาพิโอวิสเวชัยมาเรียวว่าดีวหาอะไรบ่เนาะตัวน้าเนี่ยจ้าท่าพิเดตประจำลูตัวตีลาบีตีลาบีบ่มาท้องเส้นตรงคลีสรุปเช่นนี้ปุ๊บเดียวจะมาเลดี้ชาวดีเพียงพิโอเลดี้เจนไปบุลูว่าเลดี้ชาวดีมาป้องแมนแทบปูพิโอบ่เนาะคลีโอมาทำชราคลีโอแต่เมื่อสรุปชราคลีโอและคลีเนี่ยแก่ท้าพิโอชราคลีโอแต่แก่ไข่นานอยู่ชราคลีโอเล่าช้าไข่นานอยู่และช่องลีดอยู่เล่าช้าขันและคลีเนี่ยดีชราสุดไปสเกลซีตัวลูกษานี่กษานี่อยู่บ่เนาะไอ้และคลีสรุปเช่นนี้และคลีโอไก่ท้าพิโอและคลีโอเล่าไข่เนี่ยกษานี่อยู่ตัวลูกยามอยู่เลดี้เจนลูกพิโอปูพี่ตามแมนคลีแทบปูพี่เลดี้เจนไปยาบ้านที่จะมาเป็นเรื่องเล่าได้ใช่ไหมบ้าว่าตัวดูยาเลยสิ่งนี้ดาวเซนตรงเนี่ยมาเข้าในวูดาวเซนตรงคลีมามีกินยาเป็นนิ่งอยู่กางๆน้าเลยปีอ๋อที่คลีอุปนวสกามยันยาเจ้าปีเมื่อที่มอดรสกีรีปนมอดรสกีส์เราชาเรชิมาเลยที่ขนางกูปนโอ้วิญญาณทุเรศใช่ไหมเลยคลีอาวิญญาณกางๆมาทุในมุสลูเช่วิญญาณทุในมิวมิวปนปูปีอ๋อเลจิบีเมื่อลูกปีเอสลูเช่ตามแมนคลีแต่ปูปีอ๋อทุจรนาวามีปีอ๋อปจีซีลีชาทาปีเมื่อชาทาปีปีอ๋อคลีอุปงซวยไข่เมื่อซวยเจเนปงซวยไข่เมื่อคลีอุปีนานี่อาปีเมื่อสิบแปดวันสิบแปดวันอาปีเอชิมาดีคลีเนี่ยยังพูดผิวมัวดาวเซนตรงบีเมื่อออเดซินบีเมื่อตามแมนเล่าตามแม่เล่าไก่บอกตามแม่คลีลมอยู่พื้นผิวลานามอยู่ริวดีในงานการมาเลยตุยาเลยจะมาเป็นเรื่องดีประมาณดีมาเลยถ้าเกิดยันโตเลยมีบาลีจะมาสาเพริเตติมาชีบาเลยถ้าเกิดเล่าเบี้ยเนี่ยมีบาลีชีถ้าเกิดตามแม่คลีไม่ยอมรู้สิออเดซิมรู้หรือไม่มาตียาเลยมาตียาเราเจอโอ้มีบาลีอยู่พอออเดซิมมาหรือไม่ออเดซิมนำมาเข้ากูตัวตอนนี้โอ้ลูกความเลยเนเน่ดีโซเชียลแล้วก็โซเชียลสกิลส์บ่เนาะไอ้ลูกคลีมอยู่หลังมาดีโซเชียลสกิลส์เนี่ยวิ่งเอาลูกตั้งแต่ชั้นจากลิจินปีไหนเนี่ยยันตัวเรามีกินนี่จะมาตุยมือบาดีตุยมือบาดีส่วนลิจินปีรู้ยาบาดีไอ้มาบาดทับปีมาตุยยาเลยส่วนมือตรงว่าออเดซิมเล่มาเข้าหูทางเซนตรงเนี่ยมาเข้าหนิวตามแมนคลีนี่เนี่ยมือเกเรแต่เป็นแม่คุณน่ะสกรีนไทม์นี่ยันยาดีมือมือเจมาไอ้มาลูกตมาเนี่ยทาราปิโยมวยซานี่นั่นนี่ตากาลาโดดมาเวดีฟงเต็บเต็บเล็ดเนี่ยสครีมเนี่ยปอนเนาะดาวสาวทาปิออเดซินมาเข้าเพนเนี่ยดีสปิชเดลีเลยตะเกเรไปสาวจวดตาลีมาแต่นามาเข้าเพนเนี่ยสปิชเดลีเลยมาเข้าเพนเนี่ยแล้วว่าดีคลีอ่ะดีออเดซินปองแซมยูปอนเนาะลูกที่ย่าเราเจชีปอนเนาะดีอังกามานิชเนี่ยไม่ยาบาร์ตคุมาไม่ยาเบเนี่ยเจ้าคลีมอยู่เลยจะมาดูมีมูบาร์เลยถ้าจะมาดูเพนเดนมาส่วนเนกเล็ตบอกเนาะเนกเล็ตลูกคอยไอ้เนกเล็ตก็ที่คลีดยาวเย็บ
อาลีชายฮูดมามาเพื่อนพิวคลีอ่ะทำไมจู่ยังไม่ใช่ยังโน้ตได้ยังไม่ใช่อาซาจู่ยังไม่ใช่ยี่ชูปีเองปีโรสินคลีแต่ยังแต่จะไม่ใช่เอานาเรียไม่ใช่ตับเล็ดตัวลงในท่าเลยทำไมแม่อะไรหาจะมาดูคลีเนี่ยมายสเตนดีมอร์ตสกีดีคลีเนี่ยบริงเดอร์ฟลอตแมนนี่กงโน่เพื่อนพิวอ่างโน่มาลงปีเก็บเงินคลีเนี่ยติงยูบอนยูโรน่าตัวเป็นปามามาใช้เส้นไหนหนอบูมาใช้เส้นไหนหนอเป็นเนี่ยคลีเย่โซเชียลสกิลเล่ปามาไม่ใช่หนีบูต้องเนี่ยเรามูโจซาบีวินเนี่ยจริงมาคลีอ่ะตะเกียวเวสกาเล่กางๆไม่เปียวไหนหนอวูดิ YouTube ติจี้ได้ด้วยจังไม่รู้อังกฤษรู้แล้วไม่เข้าปามารู้แล้วไม่เข้าปอเนาะดิโลเวเปียวนี่จ้ะดิคลีมูเลยจม้ารู้อายด้วยอ่ะบาดิอะน่ะคุณน่ะชื่อมาจม้าโหชื่ออ่ะเมโกเปลี่ยนก้าวมารู้ชินเนาะ Nature เนี่ย Nature ไปอ่ะปู่ยี้จี้เลยปอเนาะสุดแรกค่ะมาไอ้นี่อ่ะหาไอ้ตะโพตะมาเราป่าวมาจม้ารู้ Nature คุณเนี่ยเสียกันเนาะยี้จี้เลยสุดแรกค่ะมาคลีซะบิวินอ่ะจุบิสุดแรกเฉยมามวยซะนี่ต้องเนตากาลามูโจไม่วินกินปอดิไอ้กาลามามีกินพากินคลีนี่น่ะวินจินเนี่ยอย่าฮะคลีโอไปดูท่าเลย YouTube เนี่ยไปท่าละแท็บเล็ตเนี่ยไปท่าละคลีโอดีสกามเนี่ยเปียวเกล่ะคลีโอซาวลีดิพับยาเกล่ะคลีเนี่ยดูดูซอกกระซ้ายเลยล่ะไอ้ปอมามูดีไปย่อคลีเตียงเนี่ยลูเตียงกว่าช้าตัวล่ะวะออทิซึมดาวน์ซินโดรมโนเนมาเลยโทษดูบาเวโทษดูเวซะตุ๊ญาทําไมออทิซึมดาวน์ซินโดรมโนคลีนี่จ้ะปกติคลีเลจินตะลุอยู่เวเลจินโนยาไปมั้ยตัวปูไปย่อเฉิ่งไปย่อปูไปย่อเลจินไปยาบามั้ยอุ๊มาท่ามาတော့โอ้ดีมอเดอร์ดีเวลลอปเมนต์ด้วยกูตุ้มยาคลีดีอ่ะตามแม่คลีดีมันเลี้ยงจิ้มเองลูกยาเป็นแม่ปุ้มแม่มวยคลีมันเลี้ยงจิ้มลูกยาเป็นแม่เลยดาวเซนต์ดวงมวยเนี่ยคลีจะมอเดอร์ดีเวลลอปเมนต์ด้วยกูจ้าลูกเฉิงเบบี้ยอสกับจูเลียนเนี่ยจะมาเลี้ยงลิจิ้มไปอ่ะมาบ้าลิจิ้มไปมึงลิจิ้มนี่อ่ะรอดีตามแม่คลีลิจิ้มตัวลูกบ้าเบ้ดีมวยทูคายเม่ลูกคายเม่เช้าคลีบาสเกอร์ซีตัวลูกมวยเบ้ปอนเนาะแต่จะมาเย็นวันเราอย่างยิบูบ้าเลยจะมาเย็นวันลูกผู้เองบริงเดเวลลอปเมนต์ไปเกษตรสูตรจะมาลูกผู้เองยังดีเช่นคลีเนี่ยยังพูดอยู่ในแมกซีนสูบไอ้เทมาร์โรอันย้ายดีลิจิ้งแกนี่จะมาอันย้ายเทท้าบาร์ไอ้สาวเทมาร์โรอะไรมาต้องเนทรักเคลาปอนอลุงเงี้ยต้องเนตรงอ่ะทรักเคลาแมกซีนเนี่ยมาร์โรอันย้ายจะมาชีบูบาร์ไอ้ตาเปียวเมย์สูบเนาะแต่เสียชื่อจามาอันย้ายเจ็บยังว่ามาเจ็บเด็ดด้วยจามลูดีมาเวจะมาเจ้าไล่บาร์ไหมเนาะเชื่อดีมาร์กเนี่ยจุดเด่นวิโรเบต้าเรามีคนเลี้ยงทุกคนทุกชนิดบาดีเลยส่วนอันนี้มีคนในการนี้บ่เนาะมีเช่นนาการสมัยแคชแมนบ่เนาะสมัยตัวท้าวงาเลี้ยตัวเลชาร์เรมาแคชแมนลีเรียเยจีเรมีบ้านในตาตุมีแคชแมนลีเรียส่วนเช่นยี่ป่าเรจาวนี่เลี้ยพิจารณาเลยคือดัตโลจงนี่อะไรชุดตัวบ่เนาะแล้วเราแต่มีบ้านเรมีเกมเพื่อพากันเพื่อที่ใครจะรู้เช่นนี้เอาลงทัวร์ลงว่าเรื่องนี้อยู่เลยจงยานี่บ่เลยแล้วดีลูเช่นนี้มีจงว่าเรื่องมาส่วนเช่นเอ็มมาชีเรเอาดูบ่เนาะโหพอฟ้าไปผิดๆถ้ามุโลชินไอ้มาไปชื่อได้ดูชื่อนี่แหละคลีมาลีไปผิดๆไอ้อกูไปผิดๆซาตะเพียงโนเนี่ยทางไม่ผิดมันนี่ทาแก่ได้เฉินนี่မျိုးชื่อได้มีบ่าฤอเนเนี่ยก็ดิโลမျိုးแอทแทชเมนต์นี่ฤကိုဘယ်လိုဟန်ဒယ်လုပ်တင်လဲဘယ်လိုပြုစုပြုထောင်တင်လဲဆိုတာနဲ့ပတ်သက်ပြီးဆ iam အနေနဲ့ဆွေးနွေးပြဖို့အတွက်ဖိတ်ခေါ်ပါတယ်ခင်ဗျာโอเคမိကုန်းလေးတမသိမရှင်းလို့နည်းနည်းပြန်ပြီးကြည့်ပါမယ်เนาะအဲ attachment ဆိုတဲ့နေရာမှာအလုတ်သွားလုတ်တဲ့မိခင်ဖခင်နေနဲ့ကလေးနဲ့ attachment ဆိုလို့ကျနာလားမသိဘူးရှင်အဲ့ဒါဟုတ်ကဲ့ခင်ဗျာဘာပေါ့နော်အဓိကအဖြစ် attachment ကတော့ဟိုခုနဆ iam မလည်းရှေ့မှာပြောထားသလိုမျိုးပဲပေါ့နော်အဲမိဘကသားသမီးကိုအချိန်ပေးရမယ်နည်းနည်းထွေးထွေးလေးထားရမယ်အဲစပြီးတော့မွေးကင်းစားအနေဖြည်းဖြည်းအရွယ်ရောက်လာတဲ့အချိန်ကနေစပြီးတော့ပေါ့နော်ပို့ပို့ပြီးတော့ဂရုတစိုက်အချိန်ပေးပြီးတော့ချစ်ပေးရမယ်ပေါ့နော်ဒါပေမဲ့တချို့တော့အဲမိဘတွေအနေနဲ့ဆိုလို့ရှိရင်ပေါ့နော်အဲအချိန်ပေးနိုင်ခြင်းကအိမ်မှာပဲအမြဲတမ်းရှိနေမယ်မိဘထက်ကိုအလုပ်အမြဲတမ်းသွားနေရတဲ့မိဘတွေအနေနဲ့ဆိုလို့ရှိရင်ကတော့ခါကြလို့ရှိရင်ကအမျိုးသားအမျိုးသမီးနောက်စလုံးပေါ့เนาะအဲ့လိုမျိုးလုပ်ငန်းခွင်ဝင်နေရတဲ့အချိန်တွေမျိုးမှာဆိုလို့ရှိရင်အများသောအားဖြင့်အချိန်တွေကသူ့ရဲ့ပတ်ဝန်းကျင်ကတော့အဖိုးဖွားတွေနဲ့အဲခုနပြောထားတဲ့အိမ်ဂူတို့ပဲဖြစ်ဖြစ်ပေါ့เนาะဖြစ်နေတတ်ပါတယ်ခင်ဗျာအဲ့လိုမျိုးအချိန်တွေနေနဲ့ရောမိဘတွေနေနဲ့ဘလို attachment လေးတွေပေါ့เนาะကလေးကသူ့ကိုစိတ်ငွားတာမျိုးတွေဖြစ်သွားဖြစ်မသွားအောင်လို့ဘလို attachment လေးတွေကိုပြန်ပြီးတော့ပြုစုပြုထောင်တင်တယ်လဲဆိုတာနဲ့ပတ်သက်ပြီးတော့မေးချင်တာပါခင်ဗျာဟုတ်ကဲ့ဒီ attachment ပေါ့เนาะကျမတို့ဒီအခုနောက်ပိုင်းမှာတော့မိခင်ဖခင်အကုန်လုံးကလည်းအလုံးလုံးကြာပါလေကျမတို့အိမ်မှာလည်းကျမမျိုးသားကျမရောအလုံးလုံးကြာတယ်ပေါ့နော်ခလေးကအလုံးလုံးကြာတဲ့အချိန်မှာအဲကျမဆိုလဲစာရင်းနေရအတွက်ကြောင့်မလို့ကျမခလေးရောကျမဘေးမှာအမြင်နဲ့ရှိနေရအမြင်နဲ့ရှိနေပြီမင်းလေကျမကတော့ဒါကျမခလေးနေနေကျမအလုံးလုံးနေရတဲ့
สายนี่เฉยมากคลิปเบมาชินี่มันคลิปจะมาเฉยมาเป็นยังไงตัวแต่จะมาแต่เพียงนี้ปะเบมาชินี่เป็นไงเลยที่เราจะมาหรอว่ากันมันรู้ไปกูกูอยู่สายปะเบมาชินี่คลิปเบมาชินี่ได้มาจะมาหรอคลิปจะเฉยไปทำไม่เข้าป่าวที่เราไม่เก็บพังกันขนาดจะมาหรือเปล่าเลยสิเปล่าป่าวเลยแล้วเราเดี๋ยวส่วนไหนเนี่ยซึ่งคลิปจะมาหรือเปล่าหน้าวิสุยเนาะนายว่าเราจะอันนี้ส่งเราตัวเชิงบีบานายว่าไม่เข้าไม่ได้นายมูสุรินามาอันนี้ส่งสังหารมันจะเราตัวเชิงบีบาหลุดเยอะมากเลยนะแม่ที่จังหวะเปลี่ยนอาวิจังหวะเปลี่ยนอาลาเปียเปลี่ยนอาลาปนเนาะเปลี่ยนอาวิสโลชินจะมาดูคลีเน่ดูดูนะแม่ที่คลีโอเยโมชอบวิดูจะคลีโอนะแม่ที่ปุ้ยบูรูบาร์เลยพัดบูรูบาร์เลยน้ำบูรูบาร์เลยเอ้ยพัดปุ้ยเลยพัดเดนน้ำเนี่ยบอสเรย์เชิงมาเอ้ยคุณเอาไปเนาะมีเกณฑ์พากินเลือกจ้ามาดูเชิงมาเลยจะมาดูไหนกันมาคลีโอปุ้ยเลยพัดเดนน้ำเนาะลีโดโดลีโอเนดีอยู่มาบ่เนาะอันนี้ว่าสุดคลิโอเอ็มมันแน่อะเมรุคลิโอเอ็กเอ็มมันแน่อะวุ้ยสุดอยู่มาดีบ่เลยดาริยาเลยเจ้าแม่สุดอยู่มาดีวะจะมาตาสีลีสโลชันจะมาตาสักคนนึงอยู่ไอที่อยู่ไอบ่เนาะหาที่ดาวมาจะมาขนาดพับบีอ่ะจะมาแน่ดีสิบาร์เลยสุดเนาะตั้งไงลีสุดจะมาขนาดพับบีแน่อะไรบ่เนาะพี่อ่ะอันนู้นอยู่ขนาดกูมาเอเยจีสันเอเยียบ่เนาะเอเยียขนาดกูตะคุลงมาที่จุยอ่ะเอเยจีสุดเลยค่ะมาเที่ยวเนี่ยจะฮักลูกผู้พับผู้แน่มูสุดละเออคลีนเนี่ยมีกินจามาปัจจุบันอุ้งโลโก้โลพากินเนี่ยแบบจีบๆปนโลโก้โลวามิจามาแน่ปีตัวรูตันนี่กงตัวรูเจ้าจินนะกูส่งมากูมาส่งมาบ้านเนี่ยมาส่งมาบ้านเนี่ยจะมาลูมีกินพากินนี่ตัวรูมีมาเนี่ยมาอยู่ในตะคุบเอ็งอยากปีสว่างเนี่ยมาจะโชว์สูตรเช่นแน่ปีแต่งจานเนี่ยตาตันนี่กงไปลูซูเร่บาปเช็ดเนี่ยตั้มยาบาปเช็ดไอ้ขามาจะมาลูว่าคลีนอุ้งส่งมาอุ้งตัวกูอันนี้อุ้งส่งสามีจูซาจ่าเลยบอกเนาะตาพ่อพ่อสกานาทาวาเมลี่พ่อพ่อเนตันิโกนิยาไปตาลุสโลเมียอูเมเมียลุทเปอร์เซ็นต์ตาลุทเปอร์เซ็นต์ทวีชานี่พานี่ไอ้หลานเนี่ยแม่เด็กมาอยู่เนาะเพื่อนเด็กมาเนี่ยแม่เด็กมาไปทำมาอุ้งส่งมาบาร์ดคุ้มมาจะมาลุน้ำมาทำมาซีอีเลยอีปีลุสิคลีนี่มาจะมาลุจีเลยเปล่าหน้าไปคลีนี่อ่ะน้าทำมียาว่าตุลุมาไปร้องมาตุลุเปล่าจะน่าดีดีเปล่าคุ้มไม่ยานี่ตุลุเปล่าเราน้าทำไม่รู้เลยไปตุมาไม่ชินตัวรูปเดียวละอีกตัวน้าทำมาว่าไม่ตัวรูปแบบเดียวจริงเลยถ้าใครตัวรูปเดียวยิ้มยาพะมีอะไรเล็บเฉลี่ยไหมเข้าตาเรียบไหมไม่เข้าตาเรียบไหมตัวรูปเดียวจริงเนี่ยสกาวเนี่ยไม่ได้อีกตัวน้าทำไหมตัวรูปเดียวจริงนะไม่ชีวิตส่วนจะมาหรอไม่ส่งมาตีบ่าวไม่ส่งมาตัวรูปเดียวจริงนะไม่ชีวิตวุ้นสูรุ่งนะมาตัวรูปสาวพะมีมาตัวรูปมาม่าแบบเดียวจริงสาวดีกันเนี่ยไม่มีสาวพะมีว่าสูรุ่งฮ่าไม่มีอะไรสาวมาพะมีเนี่ยมองนี่บีต่อตัวโอ้เบี้ยประตูเลยมาม่าพะมีใครสอนอยู่ไม่รู้ว่าเซมันยิบเสงามันยิบเสียดีเนี่ยมันจะมาลิมิตท่าบ้างตาลิมิตเลยสุดตาตาอีเมียจีนี่เป็นแม่หลานนี่ตัวจำไม่รู้เมียเราที่สาวที่ยานี่สาวชีทูอีสโลชีที่สาวที่ยานี่เซมยันหนาพับยาไหมสามยันหนาเนี่ยหนาเนี่ยเซพับยาไหมปีนี้เนาะน้องนี่มาไม่พับยาไหนไหมแล้วถ้าตาตาถ้าตีเจเนียสุดเนาะมาม่าอูเอ็งมองกามาลีสุดเลยมาม่าบอกเนาะแบบพ่อพ่อเขาพับยาใครมาจะเนี่ยหรือพับยาใครมาเมียเราเมียเนี่ยเนี่ยเซสามยันหนาเนี่ยเซรักไปเมียพับยาปีไหนไหมสุบีไอ้สามยันหนาเนี่ยเซมาเลยคลีเนี่ยดูดเกลียวใส่ปานและปากแต่แกโอ้ไล่ไล่เล่ๆปอเนาะพัดยาไม่พัดยาอินเตอร์เน็ตเนี่ยคลิอ่ะมีคนเล่มีเดสรู้สึกมีเงินเนี่ยดูๆพากินเนี่ยดูเปลี่ยนมีผีไปอ่ะမျိုးပေါ့ဒါမှမဟုတ်လို့ရှင်คลิอ่ะมาถามว่าเนาะเมเมตะตาอ่ะเนาะเมเมเนี่ยดูอุโนตะกวยเราส่งจินเนี่ยဒါမှမဟုတ်လို့ရှင်ยิงกะซานี้ตะคูเราส่งจินเนี่ยဆိုပြီးဟာตะตาอีเมเมอ่ะเนาะဒီนี่ก็เนาะเมเมยังไอ้ฉินนี่ဖြစ်တယ်မส่งနိုင်ဘူးဘယ်တော့จ้ารู้ရှင်ตะตาอ่ะเฉิ่มไปมั้ยสรุปแล้วนี่ลงไปอ่ะมาเจ้ามารู้เปรนี่มีเกณฑ์เนี่ยพากินเฉิ่มไปไอ้เฉิ่มมาคณะๆပြောပါတယ်กูอ่ะกูอလုံးลงได้ด้วยจ้ามึงกูที่ဖြစ်เสียอะไรไม่รู้นี่ดีอ่ะเปลี่ยนพี่ย่อดีลงลงอย่างเนี่ยเปลี่ยนพี่หญิงอยู่ลงอย่างนี่คลีนเนี่ยดูคลีนโกไหนเนี่ยด่าပြောมั้ยสรุปคือตรุตีตัวมั้ยด่าเมเมียเปิมแม้นี่อလုံးลงนี่ง้าโอ๋เลยเมเมียฉิดดิเฉิ่มไปเนี่ยだใบแม้อะยาอาลงว่าหลูเดียวเปิมแม้นี่ลงไปสรุปอะยาอาลงกะโหตัวคลีนဖြစ်ได้ด้วยจ้ามึงคลีนทีตะยายากันเนาะอขวัญยังไม่อยากนี่อูမိခင်တည်တဲ့တရားရကံတို့အခွင့်အမရနေဘူးဘယ်သူမှလူလောကမှာတရားရကံတို့အခွင့်အရလူဆိုတာမရှိနေဘူးဒါပြောမယ်ဆိုလို့ရှင်တစ်ဖက်ကလည်း empathy sympathy ကိုသူ့ကိုကိုကျင်းစာတတ်အောင်ခုနရှေ့မှာကျမတို့မေးဝါတယ်မေးခွန်းတယ် personality positive personality ပေါ့နော်အဲ့ဒါကျမတို့ကတွိုင်းနိုင်လုံးဝကိုင်းနဲ့တင်ပြလို့ရမိမိယုံမှာသူ့နားလည်အောင်ရှင်းပြရမယ်အရင် drama မခင်းပါဘူးဒီနေ့မေမေအရင်ပင်မဲလာရတဲ့ကြောင့်မလို့မေမေကဒါလေးတော့တောင်းလုပ်ပေးနိုင်နေတယ်။ကြံနဲ့ဟောင်လုပ်ပေးခြင်းနဲ့ဆိုတော့မေမေတနင်းကုန်လူနေအားမယ်။ကိုကလေးရောကိုတီဘူးတော့လိုတယ်နော်။တနင်းကုန်လူနေရောမေမေအားမယ်။အားတဲ့အချိန်ကျမေမေသားနဲ့တူဘာကလေးလုပ်ပေးမယ်ဆိုတာမျိုးပြန်ပြီးဒီလုပ်ပေးလို့ရပါတယ်။ဒါကပြောမယ်ဆိုကလေးနဲ့ attachment ပေါ့နော်။ကလေးကိုယ်တိုင်လည်းကျေနပ်မယ်။မေမေဒီအလုပ်သွားလုပ်ပေးမယ်လေငါ့ဘောမှာခန်းလုပ်ပါလား။အရေးစိုက်ပါလားဆိုတာမျိုးလေးနဲ့မေမေကသိလာပါမှာ။အဲ့ဒါလေးဟိုအဲ့လိုမျိုးလေးလုပ်ပေးလို့ရပါဒါကျမကိုယ်တိုင်လည်းလုပ်နေတဲ့နီးလန်းလေးဖြစ်တဲ့အတွက်ကြောင့်ပြန်ပြီး sharing ပြန်လုပ်ပေးတာပါဟုတ်
เจสุดมาเลยคุณยาสรุปนักท่าเมกอนลีตคูบานักท่าเมกอนลีอาร์โรบอนอ่ะคู่เข็ดตัวมีมีอะไรเจ้าหนี้อะไรและตลอดลีมาเลยโควิด19ลมอยู่บอนอ่ะคู่เสียเปลี่ยนความมือเรียนยากเกอร์รามยูเรจงอาร์โรแต่ชุดตัวยังสู้อินเตอร์ตัวบอนอ่ะมีวารีนีเนเว็บพิพิบอนอ่ะคู่เอกลีลีกูอินเนมาเบทามีลลอเซบอนอ่ะมาสูเปลี่ยนเนลกันที่จุดมูลเลยเนเมนอกจากนี้เนี่ยโซลูชันเลยปนเนาะไอ้คลีเลียนี่เนี่ยโซลูชันเลยเอ็มพีเลตไอพีเราไม่ถอยเอาไอ้เนี่ยมาเราพี่พี่ส่งส่งคนลงท่าท่าพี่บาร์เลยคุณน่ะทำไมสุดทำไมลัวดาริคนลงซีซันเป็นไหมคุณจะต้องมีมีอะไรช่องเราลงมีอะไรสกรีนไทม์นี่ปนเนาะทำยูรีเนี่ยท่าท่าเรคลีที่ยาวนี่เนี่ยปนเนาะเปลี่ยนโลกาเนี่ยที่ดูมูเนี่ยเรคลีที่นี่คุณว่าพี่พี่เนี่ยปูปีรอมีอะไรเราเลยจันทร์ตุยยาบาร์เลยคุณเนี่ยคือมีคลีเลียด้วยส่วนเองอ๋อบลูดีเปลี่ยนโลกาเนี่ยปนเนาะที่ดูมูกาบลาวที่ยี่ป้าจังนักคุณนี่เนี่ยโซลูชันปนดีโลกลีลีเดียวแปรนติงเลือดเนี่ยมามีบ้านเรนี่เนี่ยบลูเชลีเดียวรอคิวต์ไซด์บลูแปรนติงเลือดในเลสวันนับแต่บีรอเซียมาบุมีมีคนคิวบักเนี่ยโอเคดีคุณนี่ไม่ได้ปนเนาะจมารุดีคู่สกอบิดปนเนาะจมารุยินโนอะไรตอนนี้เรามาเลยโควิดก็ยังเจ้าอะไรด้วยจามุจมาคลีเลยไอ้ซีซั่นฟ้าไปมาไอ้เนี่ยมาทากันเลยปนเนาะคุณนั่งไปมาแล้วดิโควิดก็ไอ้เนี่ยเนี่ยใส่ปูอะไรส่วนไม่เลยยังใส่ปูอะไรนี่ท่าชินีรอไม่ยาวหลานเราปูดิไม่ยาวหลานเนี่ยไม่เต็มมาจะมาเราจะมาคลีจะมาคลีปนเนาะไอ้กูอะไรเนี่ยคลีไม่เพียงเนี่ยค่ะมาจะมาคลีไปรู้เรื่องแต่เลสวาลีเนี่ยยังมีจะมาด้วยจงลีเนี่ยยังมีเชอร์ริงเราปีบานเนี่ยสรุปจะมาเนี่ยไม่เต็มมาดิโควิดเต็มมาเขาผู้จะเนี่ยอย่างก็ย้อนกลับมีวัตถุปนเนาะเพียงหลายชิ้นมาคลีอาหารเนี่ยไม่ได้ยี่จีบานเลยอาหารยี่จีค่ะมาจะมาจะมาคลีดีปอนเนาะจะมาคลีเนี่ยไปแต่ลูกเสียคุณนักการเรามาดีมาสร้างเกมมาดีไลฟ์มาสร้างเกมอาหารจังจะมารู้ยอดพิจารณาเลยยอดพิจารณาเราจะมาคลีสรุปเสียยอดดีเนี่ยบริทวารใจเนี่ยตาดีสรุปเสียเนี่ยสักคนนึงเนี่ยมายาชอบเป็นนิบาลเราชินอยู่บริส่วนแรกค่ะจะมาเงยเนี่ยตู้รู้ดีจังฟูดีปอนเนาะจะมาแบบจุ้ยบูมีค่ะมาอัตเต้สารเรดิมิกอายามิวริวจะมามาจุ้ยบูปอนเนาะอัตเต้เนี่ยซาตาตั้งอ่ะเดี๋ยวอายามิวริบริอุซาเป็นซาตากูจะมาตีท่ามาเลยแล้วทุกคนว่าไอ้เชิงไอ้เชิงสุดเลยเชิงมาทีนั้นแกมาวิ่งจนโดนเมียไอ้เชิงโอ้กูยูไซดีแม่กูยูไซยาเมลุตีเป็นเมลุกูยูไม่ไซจ่าละเมียว่าจะมาเราไอ้เชิงเนี่ยอาซาต่อสกรีนได้เนี่ยต้องหูจะมาเราตลอดยี่ไซเดมิกินเนี่ยมาป่าวาเลยสุดแรกขาจาเราไอ้เชิงโซลูชันเนี่ยจะมาคลีดเส้นไหนเควสวานเนี่ยจะมาแต้มเยอะตีป่าเลยตีเดบอนเราตีอยู่ไอ้เชิงลงน้ำพี่ว่าเอายาชีบัวเนี่ยแม่ติยี่กูขันอาบอนเนาะกูขันอามาไอ้เชิงลงน้ำยาชีบุนเนี่ยอาซาต่อกันยี่จีบันอาซาต่อโอลงๆเล่าๆปนเนาะอซาตอกสุริคามาก้าวเนอซาตอกติดีซาบุไม่ก้าวเนอซาตอกติไม่ซาบุเอไอ้ลูกอย่างอซาตอกสุริจมาทําเม็ดตะคูเลยอายุใส่บีจมาลูกซามาไม่เข้าป่าวทําเม็ดไม่เข้าเป็นเมเลยเอทําเม็ดเนตะส่ายตออาหารอุสุต้องสุเหมือนปนเนาะดิลูกอย่างမျိုးดิอธิกทาပြီးတော့จมาคลีดิหลบไปပါတယ်หลบไปจนနောက်တစ်ခုอ่ะเปลี่ยนหน้าในเฉยมาเล่มมาจามาจาซี้บุไอ้เล่มมาจามาจาซะดาโควิดมาเลยคณะๆပြောပြီးปนเนาะไอ้ห่าမျိုးหลบไปပြီးခါมาจมาအခုတော့คลีดิကိုအပြင်ပေးတော့ပါတယ်ပြီးတော့နောက်တစ်ခုက social skills ပေါ့နော်အဲဟိုကိုဗစ်မကူအောင်ဆိုပြီးတော့အိမ်ထဲမှာယူရဲကျမတို့ထားလို့တော့မဖြစ်နိုင်ဘူးရှင်မဖြစ်နိုင်ဘူးဆိုတဲ့အချိန်မှာဘာလို့လဲဆိုလို့ရှင်ခုနပြောသလိုပေါ့ကိုဗစ်ကတော့ကျမတို့ရဲ့တူတူရှင်တွဲပြီးနေထိုင်မယ်ဆိုဘလောက်တောင်အတိုင်းတာအထိကျမတို့ကလေးတွေအိမ်ထဲမှာထားမလဲပေါ့လေဆိုတော့ social skills လို့ပြောတဲ့အခါမှာနံပါတ်1မှာလူလူချင်းမလုပ်ခင်မှာအရေးကြီးဆုံးအရာကဟို social skills လို့ပြောရင်လူလူချင်းပေါင်းသင်းဆက်ဆံဖို့ဆိုတာကိုနံပါတ်1ပြောကြတယ်လူလူချင်းမပေါင်းသင့်ဆက်ဆက်မဆက်ဆံခင်မှာခလေးကိုလှုပ်ပေးရမယ့်အရာတွေကျမတို့အများကြီးရှိပါတယ်။ရှေ့မှာ anger management လို့ခေါ်တဲ့ခလေးကိုဒေါသကိုထိမ့်တတ်အောင်လို့ကိုဒေါသကိုထိမ့်တတ်အောင်ဆိုတာမှာတသားဒေါသထွက်တယ်ဒေါသထွက်လို့ရှင်တသားကိုတသားလေးရိုက်လို့မရဘူးသူများကိုလည်းရိုက်လို့မရဘူးပစ္စည်းတွေကိုပောက်ခွဲလို့မရဘူးကန်ကြောက်လို့မရနိုင်ဘူးတသားဒေါသထွက်ပြီဆိုလို့ရှင်တသားဘာလို့လို့ရလဲဆိုလို့ရှင်ခန္ဓာလေးငြိမ်ငြိမ်ထိုင်ပြီးရောတသားဘာကြောင့်ဒေါသထွက်လဲပြန်စဉ်းစားလို့ရတယ်ပြီးရင်ခါတသားနန်းရှောင်းလို့ရတသားအယုတ်ကလေးကိုပွေပြီးရောခန္ဓာငြိမ်နေလို့ရတယ်တသားဖတ်တာတသားတယောက်သေးပေါ့နော်ခန္ဓာလုံးမေ့ခြင်းနဲ့ညီလို့ရတယ်တချင်းလေးနားထောင်လို့ရတယ်ဒီလိုအရာမျိုးတွေနဲ့ကလေးကိုပြန်ပြီးကျမတို့လုပ်ပေးရမှာပါနောက်တစ်ခုကဟိုသူများပစ္စည်းကိုပစ္စည်းကိုတမိုးထားတတ်ဖို့ခုနရှေ့မှာပြောသလိုပေါ့နော်တသားဒီအရာလေးကိုရုပ်ကလေးကိုတသားကြိုက်တယ်ဆိုလို့ရှိရင်သူများကလည်းဒီရုပ်ကလေးကိုကြိုက်မှာပဲတသားရုပ်ကလေးကိုတသားကြိုက်တယ်တသားရုပ်ကလေးကိုသူများကမပေးချင်ဘူးဆိုလို့ရှိရင်သူများရုပ်ကိုလည်းတသားလက်ထရာအတင်းမလူဘူးပေါ့နော်ဒီမှာကျမတို့က social skills တဲ့မှာဒါလေးပါတယ်ဒါကိုကလေးကိုအရင်ဦးဆုံးကျမတို့ကလေ့ကျင့်ပေးဖို့လိုပါတယ်လေ့ကျင့်ပေးဖို့လိုတဲ့အခါကျမတို့ခဏခဏပြောမိခင်လေးကဟာဝင်မြရမယ်ဝင်မြရတခါလေကြောင့်ကလေးကို bullying လုပ်လူကြီးပြ bullying လုပ်နေလို့ပဲဒဲလို့ပဲကျမတို့ယူဆတယ်ပေါ့ကျမအမြဲတမ်းကလေးဘက်ကလူဖြစ်တဲ့အတွက်ကြောင့်မလို့ကလေးဘက်ကလူဖြစ်တဲ့အတွက်ကြောင့်မလို့ bullying လုပ်နေဥပမာထားကျမတို့ကကလေးတွေ
วิมยาเมสุขเลียดขาดลิมมาจุยเจมูวิมยาเมสุขเลียดตีนีเชอริงเนวาเมสุขเลียดมังโกจุยอะไรเอเมริกาดับเฟมเป็นนิบูปอไม่มาตัววัวขลิ่นดขาดลิยังใจเดมูตุมาจุยเจมูสูรุษเองเลยขลิ่นมามาจุยกุนศีเอไอ้ลูกไม่ต้องยาเสียจะมาตัวต้องสามีสูรุษเองเลยแต่ชาลูกมาจุยเจมูสูรุษเองเลยตุมามาจุยกุนศีเอไอ้นักคูรียานี่ไปรู้ยามีวิมยาหรือมาทำอะไรหรอมองรู้ยามีทำเป็นแม่กะจีลูก็มาคลียร์ก็เรื่องนี้เสร็จไม่ปุ่งเสร็จไม่ก็จีจูดูเนี่ยไม่สุดตอนมาก็จีแต่ละเป็นสิ่งสุดตั้งยังจีก็จีสุดแต่ยาวแต่ละก็จีเนี่ยยังไม่สว่างอยู่ว่าจะมาเรื่อง sharing เลยว่ามาเอลูเปียร์ sharing เนี่ยเปียร์ sharing มาเข้าคู่เลยสุดเลยยามอยู่มาเลยคลียร์จะมาเต็มจ้าไปรู้ยาวเลยกูว่ามึงต้องคู่เลยไปเลยจริงมาถ้าว่าเราตั้งยังจีอ่ะเต็มต้องสาสุดจุ้ยเสียถ้าเป็นแม่ฉันไปสาบีอ่ะแต่เอาสาเดียไม่ใช่ลุงยูฉันเลยวิสุชินะจะมาเราพาลูกมาเลยสุดแต่ว่าเราการอ่ะไอ้แม่ที่สามที่อาพี่จุ้ยยามไม่สุรามีอยู่จะมาเราคลิ้วเต็มจ้าไปลุยามาไหมถ้าจะมาเราอิมานี่เนี่ยมีเกณฑ์นี้เป็นแม่เลยมาถ้าเราโควิดเนี่ยอิมานี่ใช่ไหมคลิ้วลูกปียามไม่ยาวะอิมานี่เนี่ยงาตาลีเดียวถึงงาจู่วิโตตาลีเวไอยาอันลูกดีตาตาจวดคลิ้วเนี่ยน่ะยูมาแค่เนี่ยเอ็งลูกตมะกามาลียาเลยคลิ้วเนี่ยน่ะยูมาแค่เนี่ยคลิ้วต้องมีสูอกงลุงปีอกงลุงลูกสูบียอดตาลูกเป็นเมสลูชันที่คลิ้วตีจาบาร์เลยมูจูเวทจะจวดเปลี่ยนทวดเดียวขามาป้าวินเจเนสเป็นปีรอดมูจูมาเลยตุ้มเปลี่ยนชวนเราบ้างที่รอดจะมาเราเอ็งมาในเป็นแม่เลยลูจีเนี่ยเป็นนี่นี่คลิ้วเนี่ยเป็นนี่นี่คลิ้วอะไรลูเวลูจีอะไรลูเวคลิ้วเป็นแม่เลยอควีปูยาเสียมาชีแต่ลูลูจีสูบเป็นแม่เลยอควีปูอยู่เสียมาชีบ่าวอย่าอกงโนกูอินเนมาหนีไปเมเนเนี่ยมาตะตาลีเนี่ยคลิ้วตื่นจ้าไปเมเนี่ยมาตะตาลีท่าเด็ดเสพเพียงเอาลูกคลิ้วลุกไปเมมีกินพากินโกไรงาเลยไอ้คุณอาบอกว่าแองเกอร์แมเนจเมนต์เพียงเอาเอ็มบาร์ตี้เซมบาร์ตี้เพียงเอากูเดียวแท้ไอ้มาหนีไปเมเลยลุกไปเกมเมสุงดีคลิ้วโซเชียลสกิลส์ก้าวในคลิปเช่นมาวะไอ้พี่มาตัวไปเมลูเจ้าเด็ดอะลูอินเนสก้ามาจะมาลูกมีเนคหน้าหนาเปียวว่าเลยลูเนสก้าเปียวเด็ดได้สก้ามีอะไรโซเชียลสกิลส์ก้าวหนาเบาเบาสก้ามีอะไรมาทำมาเราลูยังยังจะเกิดติ่มไปรู้เรื่องมาเลยเอ๊ะดูในโซเชียลสกิลส์มันก้าวหน้ามาเข้าเปล่าโซเชียลสกิลส์ลูกสูบเลยใช่ไหมลูกยามอยู่ริมป่าบาลีใช่ไหมเชื่อที่มาเรียกมีอ่ะคู่บ้านอ่ะเฮนรี่สเลวทาร์เทกันในปีรอรุ่นเมื่อ 28 วิงโกโก้ไทส์เลยก้าวหน้าในปีรอเมจินเนสโอปีรอปัตมาเฮนรี่สเลวทาร์ชิบาร์เลยคู่นี้เนี่ยเมจินเนสโลชินกล้องเลยไมค์เลยพ่นปีรอมีมีอะไรมาเรียกมีอ่ะโอเคว่าไอ้ไลน์นี้นี่จานี่ดูจนว่ากล้องเลยเราไปทักกันดีกว่าโอเคว่าฮัลโหลว่าที่เชว่ามิงลาว่าโอเคโอ้จนว่าโอ้ตัวมิลิโอตาลีวะเนาะนายเอาชีเอบ่โอ้จนว่ามาว่าคู่มีเจน่าตาลีเนี่ยเป็นตัวมีเจน่ามาโอ้ตาลีอะตัวคู่ว่าลีเนี่ยตีว่าบ่เนาะตีว่าไปบ่เนาะโอ้ที่ก้าพี่เนี่ยตัวโอ้จนว่าเล่นยาเป็นยาแต่มาเป็นตู้ไม่มีเลยยาแต่มาเป็นตัวโอ้เบบกูโอ้อาร์ตพูดแต่เนี่ยบ่เนาะคู่จ้าเราจ้าว่าเลยโอ้จะแข่งดีอะไรขาจ้าเราจนว่านี่เนี่ยโอ้ตู้ยังน่าชาได้ไม่ท่ามาจนว่าเป็นเนี่ยเราได้ขาจ้าเห็นจนว่าโอ้ยาเป็นกูเว้ยโอ้โอ้ลูกค้าอย่างเราบ่เนาะเราจนเราโหมีบ้านในยาลงอ่ะในบ่เนาะโหว่าส่งเพื่อเช็ดในลิขันนี่บ่เนาะจนในเนี่ยเลยโหยาเบจิอาว่าทำเองซะอารมณ์มีบ่เนาะอารมณ์มีเลยจนเราว่ามันพิโอจริงบ่เนาะตู้เย่ไอ้ตายเวท่ามาสวยหันปัตตาบีที่ใช้อาจารย์ยังเรียนรู้จนเราบาดเจ็บโอเคจม่าไอ้เจ้าเนี่ยซ้อมมาลียีบุบ่ายีบีบ่าเนี่ยจม่าไอ้ยาวรู้สิไอ้ซ้อมมาลีบ่าหัวลูกเบี้ยดีซีฟันเนี่ยโว่จม่าปุ๊บปุ๊บบีบีบ่าไหมซ้อมมาอภิสงุลิเป้ไอ้หลานลีเลยตู้สิบบ่าเนาะพัดจีบีบ่าไอ้เบตันลีเนี่ยเบตันลีซ้อมมาเนาะเบตันอ่ะจม่ารู้เบตันไม่พี่เบตันผิดแต่คลีอ่ะเบตันบ่เบตันญาแป๊บผิดตู่จุ๊บผิดอ่ะเมซนเบตันญาแป๊บผิดลงว่าไม่เปียงว่าบ่าอูเปียงในตัวจ้างบ่รู้ดีนักงานธนาคารมาเล่เบตันคุณน่ะชื่อมาเปียวตู่เบตันอ่ะหาดาว่าลุเตะเล็ดจีไม่สิ้นลุเตะเบเล่นทำเมซานี่สว่าปฏิณาไม่ใช่บ่าวสิคลีอ่ะถ้าเป็นแม้ตะคาตะลีมาตะชุคลีดีอ่ะตู่ว่าตู่เบตันบ่เบตันญาแป๊บผิดเปียงในในตัวจ้างคลีอ่ะสิทธิ์แดนยาดีคลีจั่วบ่เนาะดีเรื่องของสูเชนอ่ะคลีเบตันผิดจริงอ่ะองค์นอกเกดีองค์นอกเยเบเชนเบลูกสามวันองค์นอกเนี่ยเบก้าควบคุมลูกเด็กบ่เนาะญาลูกเด็กด้วยเบย่าควบคุมลูกเด็กตัวลูกมีสามเทมาจะมาพยายามดีปุ๊บสุดท้ายจ้ารอดีเบตันโอญาตันผิดลงว่าเปียงเนจริงโอคลีโอลงว่าไม่ลงว่าบ่าวดีลงว่าไม่สุดท้ายฮะจะมาอยู่มาบ่าลงไล่เด็กด้วยจำลูกคลีเอที่พุ่งพิ้วมือบ่เนาะคลีเอสิบใบเสียงยกใบเสียงพุ่งพิ้วมือด้วยกูบ่า bring the flood แม่ด้วยป่าคลีอ่ะที่เหล่านี้ตอนนั้นมีเจ้าจ่าตอนนั้นมีที่ใกล้ตามอยู่ย้ายเช่นไหนมาที่ด้วยจำไม่ลงว่าบ่าว
ที่ได้ไม่คลิ้วทับไปว่าเจ้าว่าเสียมาแต่ช่วงคุณน้องเสียจะมาโรยายบ่เนาะที่เป็นนิโนเตลูรีโอที่ที่ใช้รูรีบะป่าวินบ่เนาะยายที่เบ็ดเตาญาติพี่มาเปลี่ยนในบุษสาอาพี่ของครอบครัวเวรีมาเปลี่ยนในบินเมลินจะมาโรยนั่งเงินอันนี้ท้ายาบ่เนาะโหเล็กแค่เนื้อตีเยลูเนนี่ตัวรอยอยู่เหนียวแม่ท้าตลอดมาเจ็บยันตีป่าวมาเจ็บยันไหนตีบ่เนาะจะจะมาสุดเลยเส้นนี้จ่อๆเราเท้าชาวเปลี่ยนในบินเมลินมาเจ็บยันยาตีบ่แต่ช่วงเจ้าเนี่ยไปแล้วต่อมาเส้นมังสีอาพี่เลยสุดแต่ช่วงเจ้านี่มาสุดเสียเสียมาในกูเลยนามาลีอันที่จะยังไม่ทำอยู่เรื่องสิ่งนี้จากที่สิ่งนี้ว่าเสียเสียมาเนี่ยเลี้ยเปลี่ยนวิโยสูนี่ปีแบบเปลี่ยนรูปแบบที่มาจะมาเนี่ยนี่ช่วงเซฟลูกเฉยเนี่ยด้วยจังมาลุจะมาวิโยมาจะมาเบสแต่อันนี้ยาแต่พี่มาเปลี่ยนในอย่างส่วนจะมาสร้างมาได้ยี่ถ้าสิบาทที่อะไรรู้จะมาเอี่ยงรูเฉยเปลี่ยนหัวรูปวิโยดีซีแฟนหัวในวิโยบ่เนาะโอ้เปียนี่เต็มไปเพจการนี่บ่เนาะเพจการนี่จะมาเปลี่ยนวิโยเต็มเต็มไปไปมาไม่เข้าเจ้าสุดมาเลยคุณยาน้องทำมีกองตะคุอาร์บ่เนาะรุ่นนั้นมาเซมดีวันมูมูอองสุดแรกก่อนงานในวีดีโอมีเช่นนี้สุดวีดีโอแฮนริสเลือกทาบาร์คเนี่ยไม่รู้ยาบาร์บีมากเนี่ยโอ้ยิ่งเราไปเชียร์มามาลีอยู่ตาหัวลีมือชาเลมันมีบ่เนาะไปรู้โอ้โหไปรู้เพี้ยนเนี่ยสุดจะมาก็คลีดีนั่นล่ะนี่ทราบด้วยแล้วยังวันยังไงบ่เอาดูว่าป้าเนี่ยเป็นยังไงข้าจะรู้โอ้ป้าเรียกทุกคนนั่นเองสู้ยังติดจีเด็ดจีด่าบ่เนาะชีดูจีดีสุดตัวโอ้พ่อแม่โอ้ปูไรลงไปเว้ยมาปีละบ่ซาซาใหญ่ๆโอ้ลูจี้อ่ะลงไปเลยตัวพ่อตัวโอ้โหลงมาเลยตัวก็ไม่เชื่อบ่เนาะทำไมจี้อะไรขาจะรับรู้จะคลี่เลยอยากจะลิ้นจะพ่อว่ายังสอดเนี่ยปกติตัวแต่ชนะไอ้ชีเลสยามายทำไมพ่อไอ้ตัวเสียบุญอ่ะตัวคลี่อยู่อันนี้ปีมาสองอันนี้ไหมไอ้มาปงสวยปีสุดปีสวยสุดอยู่ตัวละด้วยอันนี้เนี่ยอันนี้ไหมทาร่าบ่เนาะคลี่เลยอ่ะโอ้ไม่เอริจันละมั้งวันไหนไม่เจอพี่อ่ะดูยังสอดโซเลยข้าจะดูว่าลูกมันจีรันจีดาลูกพายลูกันคลีเดียพายเนี่ยนี่อะไรเนี่ยพายเนี่ยนั่นยี่ตัวจีเดียบ่เนาะที่เราตัวเราคู่บ้านเนี่ยเดี๋ยวจะมาเองตัวมามันลงเนี่ยมันลงเนี่ยมันลงเนี่ยโซเลยโอ้อะลูกอันเนี้ยหาเรียมยานี่แหละข้าจะตัวไปห้าวลูกอ่ะไม่ไปห้าวมันลงเราตัวละก็ที่ชาวมันเส้นแค่แบบบ่เนาะตัวมันลงเนี่ยมันลงเนี่ยนั่นเลยตัวมันตีวโอ้อะลูกมีที่เนี่ยข้าจะรออะลูกมีคลีมีวิวบ่เนาะตัวลูกที่ไหนลูกเพื่อนมีอะไรขาดเจ้าทว่าจะจีเลยตัวเราที่นั่งมาลงวันตัวใส่ดีตัวพี่เราอะลุงงูอยู่บ้านไหนก็ไอ้ยังไงเราต้องยันในเทมาเราไม่เปล่าก่อนเนาะงูรู้เลยตัวเราตัวเช็ดชนะมาเที่ยวอะไรขาดเจ้าตัวงูจ้าเลยบ่อะลุงอยู่คลีเจ้าจะมากันเลยตัวมีเทรนกันเลยเชี่ยวบ่อเนาะอะลุงอยู่ลิซี่จีโนบาเซียมา parenting mass solution ดาลักษณะจะมาเปลี่ยนเลยสิว่าโน้คันนี้ก็จะมาดูว่าที่สิ่งแก่บ่เลยการสิ่งแก่ไม่ใช่อะหูชาวบ้านบีบ่เลยสิ่งแก่ไม่มาจะมาเรา positive discipline บ่เลย positive discipline ส่วนจะมาเราที่เอาอายุตัวมอสเอาในสิ่งแก่รูปตาเปลี่ยนจากเป็นจะมาเราเปลี่ยนเสียงก้าวในสิ่งแก่รูปเปลี่ยนเสียงก้าวในสิ่งแก่รูปจะมาพัฒนาจะมาเปลี่ยนในปอจะมาโอ้มาส่วนคันนี้ก็จะมาว่าจริงจริงส่วนอย่างโน้ส่วนสกังก้า parenting มาจะมาเราไม่ต้องว่าจะกลุ่มเนี่ยมาป่าวาเลยคันนี้ก็โน้เราไม่ต้องรู้ส่วน yes เราต้องมาเวลาลูโอ้เปลี่ยนพี่ห่อหาตาเราไปเปลี่ยนพี่จะมาไม่จ้าว่า yes เลยมาหกเปล่า no เลยมาหกเปล่า yes no จ้าเลยมาจะมาตัวช่วยใหญ่สิบาทเอ้ย yes no จ้าเลยอะจ้าเลยจะมาเราต้องมามาอุ้มมาทำมาคลี่อะมีแต่เด็กมีแต่เด็กสุดละมีแต่ด่าสามีมีแต่ตัวจ้ามีแต่ด่าจะมาสามีจะมาไหมมีแต่ด่าคลี่แต่พาวับสิบาทเลยมีแต่เด็กขามาคลี่อะมีแต่เด็กตัวจ้ามาลูดีคลี่เอ growth model skill คนเลี้ยงเล็บเช่นนี้แต่ไม่เป่ายี่นี่แต่ไม่ด่าคลี่อุจมาว่าเลี้ยวลิจิบียามียามาทำไปไหมแต่คู่สี่อะมีห้าคลี่อะมีแต่ยามีแต่ปลีสิบบ่หงกันในเปียกจ่าจู้เสียงปูไลมาปอสวามอยู่เดี๋ยวจะมาหลุดลุ่มไม่อยากจริงเนาะชีพพ่อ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 มาเรียรออันนี้แต่เปียกจ่าไม่สบิโอตุ้ยจ่าละพ่อพ่อพ่อมาอยู่มาเรียรู้เลยเปียกลุ่มไม่อยากตุลุ่มแม่เนรู้เลยสลุ่มไม่อยากเอาเช่นสรุปจริงเนาะจีจ่าเนี่ยมาเลี้ยงกันมาสิบาทเลยคลีนี่เดี๋ยวจะมาเปียกเปียกตาตาอันนี้แต่ไม่สลุ่มเช่นอันนี้อุตลิทับไปไม่เอามาแต่แม่ตาลิ้นสิ่งนี้สลุ่มเช่นจะมาดูว่าดีแต่แม่ตาลิ้นสิ่งเนี่ยแต่แม่ตาลิ้นมาแต่สิ่งสลุ่มจะมาเราอันนี้โอ้โอ้เอามาแต่แม่หมดเนาะแต่แม่หนูอยากอยู่มาแต่แม่อยากเจ้าทั้งไหนไหนเนี่ยแต่แม่หนูอยากอยู่จะมาด้วยแต่ลูกไม่อยากอยู่ที่ดูแต่แม่หมดเนาะที่อยากแต่แม่อยากพาลูกด้วยแต่ลูกไม่อยากเลยสุดแต่แม่ด้วยแต่แม่ตาตาเอากระแต่แม่ตาลิ้นเนี่ยใจนับอย่างแน่ใจแต่ตาน้องสิวที่เหลือเนี่ยที่ด้วยจำด้วยแต่ลูกไม่อยากไอ้เป็นจะเป็นอุตส่าห์ไม่สวยนะมาไอ้จะเป็นอะสวยนี่ละใกล้พี่นี่ละสอยิ่งอุตส่าห์เอาไว้นสพี่พี่เนี่ยตัดริบอยู่มีบีอ่ะตัวเด็กชาติจีบุรุษเลยสวามอยู่คลิปเป็นยิ่งจะมาหลุดลูกหลุดปีอามาไหมมาลูกเข้ามาตัวเด็กลูกใหญ่ใกล้ลูกใหญ่เลยทำเป็นแม่เลี้ยง
อ่ะมาเตะสีเย่เตะบอลเนาะเตะสีเมสโลชันตั้งแต่เราเตะแต่ลูกใหญ่ลูกใหญ่เลยแต่แม่คงโซลูชันพลาสติกคงลูกคงอยู่จะมาหรออ่ะอ่ะพอมาเตะปีอ่ะอ่ะพอวันเอากูคงชาลูมีอ่ะพลาสติกคงสุดตั้งแต่เวกเย่พลาสติกคงว่าจีจะมาการจีลูชันพลาสติกคงว่ากุยปีเปียวตัวเมสโลมีอยู่คือลูกจะมาพาร์เรนติ้งอ่ะพาร์เรนติ้งลูกจะลูชันมีบ้านเลยมีบ้านไปแล้วว่าแม่จะมาเข้าป่าทำอยู่คือลูกจะมาตื่นจ้าปีอ่ะไหมตื่นจ้าในขาพับเช่นเลยโซลูชันคือเย่ชิมาเปียวเอาเนาะดีตื่นจ้าในโซลูชันคือมาเจ้าในคပါတော့တနေ့ခွန်းနဲ့အဲခလေးစကားနားလေလောက်တဲ့အချိန်ကြီးကသူ့နားလေတောက်တဲ့အရာမျိုးနဲ့အကျိုးတင်ကြောင်းနဲ့ကျမတို့ပြောရပါမယ်အကျိုးတင်ကြောင်းနဲ့ပြောတဲ့မှာအော်ဒါဟိုလုံးလို့ရှင်ဒီလိုဖြစ်တာပါလားဆိုတဲ့အရာကိုခလေးကသိသွားတဲ့အတွက်ကြောင့်မလို့အုံနောက်ရဲ့ဘယ်ဘက်ချမ်းမှာရှိရဲ့ logical thinking လို့ခေါ်တယ်ကျမတို့ logical think critical thinking ပေါ့နော်အဲဒီမှာဆို logical thinking ကြိုးကြောင်းဆက်ဆက်မှုဒီလိုလုံးလို့ရှင်ဒီလိုဖြစ်တဲ့ပါလားဒါကြောင့်မို့ဒါဟိုမလုံးတင်ပါလားဆိုတာမျိုးအကျိုးတင်ကြောင်းနဲ့ကျမတို့ခလေးကိုတင်ကြားပေးရမှာမှာတတတက်လို့ရတယ်ဘဲဒီခုံဆိုလို့ရှိရင်တတရွေးကြည့်ဒီခုံဒီမှာဆိုဘဲခုံတော့တတကုံခိုင်ခိုင်ဆိုတော့တတတက်လို့ရတယ်ခုံပေါက်တက်ပြီးတတခုံချကျင်နေဆိုလို့ရှိရင်အောက်မှာတတဘာလို့လို့ရလဲဆိုလို့ရှိရင်ဖော်ပြလေးတွေခင်တာဥမာထားမှာကျမတို့အိမ်ဒီမှာရှိရဲ့ ABCD ဖော်ပြပေါ့နော်ဖော်ပြနေခင်တာတမန်တနေ့မှခုံချမယ်ဆိုတတအခက်မတင်6တော့နာသွားနိုင်တယ်ဖော်ပြအောင်ခင်အပေါ်ကနေတတခုံပေါ်ကနေတတအပေါ်ကနေအောက်ကိုတတခုံချလို့ရဒါပေမဲ့အဲ့ဖော်ပြခင်ပြီးလို့ရှိရင်ပြန်ပြီးပါလို့ရမယ်စနစ်တကျပြန်ပြီးတတသူ့နေရာမှာသူပြန်သိမ်းရမယ်ဒါကျမတို့ parenting မှာလုပ်ကိုလုံးဝမရတတကစားကျင်နေစောင့်ကျင်လို့ရတယ်ဒါပေမဲ့တတခုံအောက်ကိုဝင်မယ်ဆိုလို့ရှိရင်လည်းဇပွဲကုံမွားနေပြီးတော့ခုံမယ်ဆိုလို့ရှိရင်ဇပွဲကုံကခိုင်ခိုင်ခန့်ခန့်ဖြစ်တဲ့တတ weight ကိုခံနိုင်တဲ့ခုံဖြစ်ပြီဒါကျမတို့ science ကိုသင်ကြားရလေရောက်တယ်ပြီးရခါ logical thinking critical thinking သင်ကြားရလေရောက်တယ်နောက်ပြီးတော့သူကဘယ်ဟာကိုမလုံးသိဘူးအကျိုးသိအကြောင်းသိမို့လို့စဉ်းစားဝေဖန်ပိုင်းခြားတတ်တဲ့ critical thinking ကိုလည်းခလေးကိုသင်ကြားရရောက်တယ်ဟာ critical thinking logical thinking ဆိုပြီးတော့နမက်စင်တက်ပြီးတော့စောင့်ကြည့်နေကျမတို့သင်ရမရောက်ပါဘူးဒီလိုမျိုးတွိုင်းလာရင်ပြုတ်ရင်းနေပဲခလေးကိုလုံပေးလို့ရပါတယ်ဒါကကျမတို့ no လို့ပြောလိုက်တဲ့အချိန်မှာじゃ no ပေါ့နော်တတမလုံးနဲ့ဆိုတဲ့အခါမှာခလေးကမလုံးနဲ့ဆိုတော့ तू ကအရန်လှုပ်ချင်နေပြီဒါကမလုံးနဲ့လို့တားတဲ့အချိန်မှာ तू ဒေါသထွက်လာတာဒါတဘာဝပါပဲဒါပေမဲ့ဘာကြောင့်မလုံးရဘူးလဲဘာဖြစ်လို့မလုံးရဘူးလဲဆိုအကျိုးသိအကြောင်းသိမသိဘူးမသိတဲ့အခါကျခလေးကခိုးလှုပ်တယ်ခိုးလှုပ်တဲ့အခါကျတော့ချော်လဲရောပြုတ်ကြရောပေါ့နော်အမပလတ်စတစ်ခုံမမတက်ရဘူးဆိုရင်အရာခလေးသိကိုမသိဘူးခုံမမတက်ပြီဒီတော့ခုံမမတက်တဲ့အခါမှာ तू ကနာဝါမယ်အရန်လာပြီးတော့ချော်လဲပြီးကြောက်သွားမယ်ဆိုရင်ကျမတို့ဘာဆုံးရှုံးရမလဲဆိုခလေးအမြင့်တက်တာကိုကြောက်တယ်ပေါ့နော်ကျမတို့နိုင်ငံမှာဆိုအမြင့်ကိုကြောက်တဲ့လူကြီးတွေတော်တော်များပါတယ်။ဘာကြောင့်များလဲဆိုလို့ရှင်အမြင့်ပေါ်တိုင်ပြုတ်ကြမယ်ဆိုတာငယ်ငယ်တော့အချောက်ခံရလို့ပါ။အမြင့်ပေါ်တိုင်ပြုတ်ကြတာမဟုတ်ပါဘူး။အမြင့်ပေါ်တက်လို့ရှင်လက်ခံအောင်လို့ဘလို့ကင်ရမလဲဘလို့တွေရမလဲဘလို့တက်ရမလဲဆိုတာမျိုးခလေးကိုသင်ကြားပေးရမှာပါ။နောက်တစ်ခုကအဲကျမတို့သိယူစရာဝင်းကျင်ပေါ့နော်ဝင်းကျင်ဆိုတဲ့အချိန်မှာခလေးအမြင့်တွေတက်ဖို့ပြုတ်ဖို့ဆိုတဲ့အခါမှာကျမတို့နိုင်ငံမှာဟိုနိုင်ငံသားမှာဆိုလို့ရှိရင်တော့အောက်မှာခလေးဆော့ဖို့ပြုတ်ဖို့ပေါ့နော်အပါတ်မန့်တိုင်းမှာနေရာတိုင်းမှာနေရာတွေရှိရပေါ့နော်ကျမတို့စီမှာတော့ခလေးဆော့ဖို့ကစားဖို့ဆိုရင်နေရာပြောမယ်ဆိုရင်တော့ခလေးလေးလည်းတနာစရာကောင်းပါလေနေရာမရှိနေဘူးတွေတက်ဖို့တိုက်ခန်းကြီးကျင်းနေရှိရဟာလေးနဲ့ဆော့ကစားရတယ်အဲ့လိုနေရာမျိုးတွေကနေပြီးတော့ဖန်ကြီးပေးရတဲ့အချိန်မှာတခါတလေကြရင်လူကြီးရဲ့မျက်စိနောက်တာမျိုးလည်းရှိတတ်ကြပါလေအဲ့နှစ်ခုကြားရရနေပြီးတော့နော် balance လုပ်ပြီးညီမလေးလုပ်ပေးနိုင်နေဆိုရင်တော့တတလေးတို့အတွက်ပိုစင်ပြေပါပါကျေးဇူးတင်ပါတယ်ခင်ဗျာနောက်ထပ်မိကုံးလေးတစ်ခုကတော့roll number 47 sima ဆိုတဲ့ account ကနေပြီးတော့ကျွန်တော်တို့ chat box ထဲမှာမေးထားပါတယ်အဲ့ဒါတော့သူ့ရဲ့ကလေးလေးရပါတော့3နှစ်အရွယ်လောက်မှာသမင်းကြွေးရခတ်တဲ့ကလေးကိုထမင်းစားချိန်မှာ screen time လည်းမပေးဘူးအဲ6လန်တာတွေလည်းမလုပ်ဖဲနဲ့ပေါ့နော်ဘယ်လိုမျိုး positive way နဲ့စ조사ပြီးတော့ကျွေးလို့ရမလဲဆိုပြီးတော့ဆရာမအားကိုတကြီးနဲ့မေးထားပါတယ်ခင်ဗျဟုတ်ကဲ့ဒီကလေးထမင်းကျွေးပြဿနာလေကျမတို့ကလေးပါထမင်းကျွေးပြီပေါ့နော်ထမင်းကျွေးရဲ့အခါမှာနံပါတ်1မှာ developmental slow ခေါ်တဲ့လောက်ရမယ့်အလုပ်ကြီးကျမတို့ parenting မှာရှိပါလိမ့်ရှင် developmental slow ခေါ်တဲ့ကျမတို့တော်တော်များများမှာကျမတို့စီမှာစပြီးရောစကျမတို့ဒီပေါ့6လပေါ့နော်ဖြည့်ဆက်စာစပြီးရောကလေးထိုင်နိုင်ပြီအဲခလေးကဖြည့်ဆက်စာစပြီးရောစကျွေးပြီဆိုတော့ကလေးရဲ့ဒီကြောကုန်းရဲ့ကြောကုန်းတစ်ဖြောင်းနေရှိပြီပေါ့နော်ကလေးကောင်းကောင်းထိုင်နေကြောကုန်းတစ်ဖြောင်းနေရှိပြီဆိုတဲ့အချိန်မှာစပြီးရောစကျွေးပြီပေါ့ဖြည့်ဆက်စာစပြီးရောကျွေးပြီပေါ့ကျွေးတဲ့အချိန်မှာအဲစပြီးအမေရခွန်းတဲ့အချိန်မှာခလေးကိုဇွန်းတိုင်နိုင်မှုလက်ကင်နိုင်မှုအတွက်ကိုနံပါတ်1ခလေးရဲ့ဇွန်းလေးလက်ထဲမှာပေးထားမယ်ခလေးလက်ကလေးကိုတန်တန်ရှင်းရှင်းထားပြီးတော့သူ့ဖတာသူ့လက်နဲ့ကင်တဲ့အောင်စပြီးလှုပ်ရမယ်ပေါ့အဲ့လေကပထမအဆုံးစလုပ်တဲ့အချိန်မှာနံပါတ်1အရေးကြီးဆုံးခလေးငင်းငင်းခိုင်စားဖို့ကျမတို့စီမှာခလေး10ယောက်မှာ9ယောက်တော့မိပါလေကခလေးနောက်ကနေပြီးတော့ထမင်းပကံကင်ပြီးတော့ဇွန်းတက်ပြီးတော့နောက်ကနေခလေးကစော့ကျင်တာစော့စားကျင်တာစနောက်ကနေဂုံဇွန်းတက်ပြီးလိုက်ကျွေးတဲ့အရာမျိုးတွေကိုလောက်ကြတာများပါတယ်တကယ်ကတော့ခလေးက
สาบีอ่ะพี่สาสาทนี้สาบีทนี้สาสาบีสูบีเฉยมาเลยอ่ะคงมาเนียนเนียนทายมีอ่ะสาไข่หมูตัวกันเนี่ยไม่ได้ยีจีบ่ะจุ้ยเฉยมาเลยแล้วคือเฉยมาปนคลีอายุงาว่าทนี้สาเนี่ยเฉยอ่ะดีงาต้องเนี่ยคนงานเนี่ยเอาบ่นงานเนี่ยเอาคลีบีมาคุณอาชีมาเจอเลยนิวโรนพัฒน์วิญญาณนิวโรนนี่ใช้เสพอยีจีเอสเรื่อยเฉยมาจะมาว่าสาต้องเฉยมาเลยคลีเนียนกลางบ่บ่ฮะสาต้องเฉยมาคลีเนียนกลางลิจินุยานี่สูบุษย์เมมีดิมยังลงพิมมาว่าเว้ยสกรีนไทม์ก็จะมาว่ามาจุ้ยเนี่ยเสื่อยเฉยมาสกรีนไทม์มาพยานเนี่ยเสื่อยกันสกรีนไทม์ก็พยานคลีทำไมสาจินจาวยังส่งจะมาเจอพยานมาเว้ยที่อาจจะเนี่ยมีบ้านเลยสิ่งนี้ว่าที่เมมีเมียเทมามาปาเมมีเลยสกรีนไทม์ก็พยานทำไมสาประจันเนมติกาคลีอ่ะอวะลุนสิอวะลุนเนี่ยสอจม้าอสายคลิยะอสายสิลุมาเตี่ยวเนี่ยเตี่ยวอสายอีภွေซี้จันเตี่ยวเนี่ยเตี่ยวไม่ดูหว่าไม่ดูได้เฉยมาตะคาตะลีจันคลิยะบ้ายวะบีสวยคามามีเกอันนี้เนี่ยเน้เนี่ยเฉยแม้เลยคลิยะตะเกวะล่ะวะตะโชคลิเนี่ยตะโชอสายอีเนี่ยเน้ๆนี่เนี่ยคณะๆซ้าพูดโหลเลยตะโชอสายอีนี่จ้ะတော့อันหมายซ้าพูดโหลอัดดิปอเนาะคลิยะตัวอ่ะตัววะบีสวยอ่ะอ้งนอกก็นี่สิกเนลั่นไปเยปอเนาะบ้ายวะบีตอบีสวยเฉยมาคลิยะโอสกรีนไทม์เนี่ยดาวช่องปะปิยอมีเกอ่ะข่นเนี่ยด้วยจังมูคลิยะตุภาตาตูว่าโลว่าจังไม่ตีတော့ดีတော့နောက်ပိုင်းမှာอวะโลเนี่ยပြဿနာတွေจုံวะတက်ပါတယ်อวะโล eating disorder လို့ခေါ်တယ်ตัวเนี่ยตูตะชู่လူကြီးတွေမှာ eating disorder ရှိပါတယ်ရှိရဲ့ဆိုဟာကိုကကိုว่าโลว่าမယ်မသူဘာဆက်ကပဲစားကျင်နေအလကားနေစားကျင်ထက်ပြီးစားကျင်နေပေါ့เนาะအဲ့ဒါမျိုးတွေနောက်ပိုင်းမှာကျန်းမာရေးပြဿနာတွေပေါ့เนาะခလေးอวะโลနာသွေးတိုးစီးကြိုဒီလိုရမျိုးတွေနောက်ပိုင်းနေမှာပေါ့เนาะဖြစ်လာနိုင်တဲ့ပြဿနာတွေဒါတော့အဟာရပိုင်းဆိုင်ရာပေါ့เนาะဆိုတဲ့အခါကျတော့ခုနငင်းငိမ့်ထိုင်စားတဲ့အချိန်မှာခလေးကိုချင်းဟင်းဆိုကျွန်မတို့ကချင်းသုံးနှစ်ဆိုပြီးချင်းဟင်းဆိုချင်းဟင်းတပကံဝတ်သားဆိုဝတ်သားတပကံကျဲအရွက်ကြော်ဆိုအရွက်ကြော်တပကံချင်းဟင်းကဘာရတာရှိချင်းနဲ့အရာတာရှိရဲ့အဲ့တော့ကျမတို့ကခလေးကိုသုံးနေတော့တတကြီးချင်းဟင်းလေးတောက်ကြည့်ပါဦးချင်းဟင်းကဘလိုလေးလဲချင်းကချင်းနဲ့ဝတ်သားအသားစားပြီးအသားစားတဲ့ချင်းမှာချင်းဟင်းတောက်တဲ့ချင်းမှာဘာတန်လေးတတကြားလေချင်းဟင်းတောက်ရှုလို့ဆိုပြီးလောက်တိုက်တဲ့ချင်းမှာခလေးနားထဲမှာချင်းဒါလေမင်းကလေမျိုးလေးမှမျိုးလိုက်တဲ့ချိန်မှာတသားချင်းလေးတောက်လိုက်တဲ့ချိန်မှာတောက်ကချင်းနဲ့ထမင်းလေးနဲ့ရောစားတဲ့အချိန်မှာစားတဲ့ texture ပြီးတော့အသားဝါတဲ့အချိန်မှာသွားဝါပြီးသွားဝါတဲ့အချိန်မှာဖြစ်တဲ့ texture အဲ့ texture နှစ်ခုကမတူနေပါဘူးအဲ့မတူတဲ့ texture ကိုလေခလေး awareness ဖြစ်အောင်ပေါ့နံပါတ်1မှာ awareness ကကျမတို့အရေးကြီးတာသတိပေါ့နော်ခလေးသတိပြုမိအောင်ဒါမျိုးတွေကျမတို့ဘေးနားကသတိထားမိအောင်ခလေးကိုလှုပ်ပေးရပါမယ်တော်တော်သမင်းစားညီငိမ့်လေးထိုင်စားဘေးနားကနေကျမတို့ကခလေးကိုပြောပြရပါမယ်ပြီးတော့ခလေးသမင်းစားတဲ့ချိန်မှာတတပေါ့နော်တတဒီဟာစားတဲ့ချိန်ဘာရတာရှိဟင်းကငန်လားပေါ့လားအဒီညကဘာဖြစ်တယ်တတမှန်းကြည့်ပါဦးဝက်သားလေးထဲမှာဘာဟင်းနေပါလဲဘလို့ပါလဲကျမတို့ပြန်ပြီးတော့ခလေးကိုဘာလှုပ်လို့ရလဲဆိုလို့ရှိရင်ဒီလိုပုံစံမျိုးလေးနဲ့လှုပ်ပေးရပါမယ်ဒါကကျမကလေးတွေမှာတော့ဆိုလုတ်ပေးပါလေကျမဒီလိုတရသည်ပေါ်ရရသည်ဆိုလို့ရှိရင်ကျမ awareness ပြောင်းတော့တုံးလောက်ဆိုလို့ဒါကျန်တဲ့အားလေးလုတ်ပေးလို့ရတယ်ပေါ့နော်တရသည်ကိုကျမတရကျမကလေးတွေမှာတော့ဆိုတရသည်ကိုတရသည်ပွဲတော့ကျမလုတ်ပေးမတူတော့တရသည်ပေါ့မချစ်စုဟိုဒင်ကွဲနောက်ပါလေဟိုများကြောက်ပေါ့နော်ဒီလိုတရသည်အစိမ့်လိုက်တီကိုမှဲ့ထားပြီးသားအမှဲ့တီကိုအသီးလိုက်တီကိုကျမအစင်တိုက်ထားတာလေပြီးရင်ရှေ့မှာတပကံချင်းစီမှာမချစ်စုတပကံရင်ခွဲတပကံများကြောက်တပကံအောင်ကျင်တပကံပေါ့နော်ကျမရှာလို့ရသမျှတရသည်အကုန်လုံးကိုခွဲထားတရသည်တစ်ခုချင်းစီရဲ့ပုံတည်းမတူတာကိုသူတို့လေးလာခိုင်းတယ်။သုံးနှစ်မှာကျမလုပ်ပေးခဲ့တဲ့အရာပါ။မတူတဲ့အရာကိုကျမလေးလာခိုင်းတယ်။ပြီးရခါကျအဲ့တရက်တီတစ်ခုချင်းစီမှာစားတဲ့အချိန်မှာ texture မတူဘူး၊အနက်မတူဘူး၊အရသာမတူဘူး၊ဘေးကအချိုဘေးကပူပါလေ။ဘေးကအချင်းသေးသေးလေးပါလေ။ဘေးကဘလို့ပါလဲဆိုတာမျိုး။သူနဲ့ပြန်ပြီးတော့လုပ်ခိုင်းတယ်။ပြီးရခါကျရင်မျက်စိလေးပြန်မှိတ်ပြီးတော့မှသူ့မျက်စိပြန်မှိတ်ခိုင်းတယ်။ game ပေါ့နော်။ကျမတို့ကလေးနဲ့ကစားတယ်။ game ကစားပြီးတော့တသားဒီမှာမြည်ကြည့်အောင်ဒါကဘာအရသာလဲ။သူကပြော matches ဆိုဒါတော့ရင်ခွဲပေါ့နော်။ဒါတော့သူမပြောတတ်သေးလို့ရှင်သူလက်ညှိုးထိုးတယ်ဒါကတော့ဘယ်နာတည်းပြီးမျက်စိပြန်ဘယ်တည်းတီးလဲဆိုပြန်ပြီးလက်ညှိုးထိုးခိုင်းတာမျိုးပေါ့ဒီဟာမျိုးတွေကျမတို့လှုပ်ခိုင်းနေဒါကအစားတောက်စားတဲ့အချိန်မှာအဲအုံနောက်ဖွင့်ဖြိုးမှုအတွက်ကို brain development အတွက်ကိုလှုပ်ခိုင်းနေ right brain leaching ကတခုပါပဲပြောရမယ်ဆိုအဲ့ဒါမျိုးလေးလည်းကလေးကိုလှုပ်ပေးလို့ရဒီတော့ကျမတို့ right brain ကို right brain school တွေထားမှမဟုတ်နေဘူးအစားစားတဲ့အချိန်မှာလည်းလှုပ်ခိုင်းလို့ရပါတယ်အဲအစားစားတဲ့အချိန်မှာကျမတို့ leaching ပေးလို့ရပါတယ်ဒီအတွက်ကြောင့်ကျမတို့ကအစားစားတဲ့အချိန်မှာကလေးကိုငင်းငင်းထိုင်စားခိုင်းမှာscreen time ကိုမပြပါနဲ့ဆိုတာမျိုးပြောတာပါဒီတိုင်းခလေးကိုစားခိုင်းလို့မရပါဘူးဘေးနားကနေ3နှစ်ခလေးဆိုရင်တော့လိုပါတယ်မိခင်ဘေးနားမှာရှိဖို့လိုတယ်ဘေးနားကနေခလေး awareness ဖြစ်အောင်လို့ဗစက်ကနေပြီးတော့စကားလေးပြောပြဖို့တော့လိုပါတယ်ရှင်ကျေးဇူးတင်ပါတယ်ခင်ဗျာအဲနောက်ထပ်မိခင်တစ်ခုကတော့ room number 11
ခိုင်တင်စာဆိုတဲ့အကောင့်ကနေပြီးတော့မေးထားပါရခင်ဗျာ။သူကလည်း message box ကနေပဲမေးထားပါရတယ်။ဒေါသကြီးပေါက်ကွဲလေတွက်တဲ့အဲမိဘကိုပေါ့နော်အတူယူပြီးတော့သူရဲ့ကလေးလေးက aggressive behavior အာဖြစ်နေပါတယ်ပေါ့နော်ကလေးကလည်းအသက်6နှစ်အရွယ်လောက်လို့ပြောပါရခင်ဗျာအဲ့တော့အဲဒီကလေးလေးကိုဘယ်လိုများပြုစုထိန်းချောင်းပေးရမလဲဆိုပြီးတော့မေးထားပါရခင်ဗျာဟုတ်ကဲ့နံပါတ်1ကဟိုဒေါသကြီးပောက်ကွဲလို့တက်တဲ့မိဘတူရနံပါတ်1ကကလေးကိုမထိန်းချောင်းခင်မှာနံပါတ်1မှာကလေးရှိမှာတက်နိုင်တဲ့လောက်ကိုဒေါသကြီးပောက်ကွဲလို့တဲ့အပြုမှုမျိုးကိုမလုပ်ဖို့ကမိဘအရင်အဆုံးပြုတ်ပြင်ရမှာပါနံပါတ်1အချက်မှာကလေးတွေကကျမတို့ဒေါသရှိရပေါ့စပြီးလုပ်တဲ့အချိန်မှာအဲလုံးလုံးစင်မှာပထမဦးဆုံးပေါ့နော်ကလေးတသေးလေးပေါ့ဒေါသထွက်လာပြီဆိုသူတို့ဘာလုပ်ရမလဲမသိနေဘူးမသိတဲ့အခါမှာဒေါသကျပစ္စည်းပောက်ခွဲတယ်အဲပစ္စည်းပောက်ခွဲအော်မဲကုန်းအော်မဲအပြဲရှာပြင်းအာဆိုပြီးအဲ့လိုအော်မဲစိတ်တိုမဲသူညကုတ်ကုတ်ကိုထူးရိုက်မဲအမေကိုထူးရိုက်မဲဒါကလူရဲ့သဘောတဘာဝပုံမှန်အားဖြင့်မှာဒေါသကိုအဆိုင်ပောက်ကွင်းကြီးပေါ့ကျမကတော့အဆိုင်ပောက်ကွင်းကြီးလို့ခေါ်တယ်အဲအဆိုင်ပောက်ကွင်းကြီးဆိုတော့ဘယ်လိုလုံးဝမမဲမသိခင်မှာကဘာဦးလူသားတွေမှာလည်းဒီလိုပုံစံမျိုးနေမဲ့ဒေါသကိုကျမတို့ဖောက်ခွဲခဲ့တယ်ဒေါသကဘယ်လိုပောက်ခွဲရမလဲဆိုတာကိုဒီ cortex လို့ခေါ်တဲ့အုံနာရဲ့ထိပ်ပိုင်းမှာရှိရဲ့အဲဒီထိမ့်ချုပ်မှုနဲ့ပေါ့နော်မသိခင်အခါမှာဒီလိုပောက်ခွဲတယ်ပောက်ခွဲတဲ့ချက်ကျမတို့ကဒုတိယချက်မှာအော်ငါဒီလိုဒေါသကိုပောက်ခွဲပြီဆိုလို့ရှိရင်ဘေးပတ်ဝန်းကျင်ကိုထိခိုက်ပြီဘေးပတ်ဝန်းကျင်ထိခိုက်မယ်ဘေးပတ်ဝန်းကျင်ကလည်းအဆင်မပြေငါကလည်းအဆင်မပြေဒီတော့ငါဒေါသကိုပောက်ခွဲဖို့အတွက်ကိုငါထိန်းကြောင်းရမယ်ထိန်းကြောင်းရမယ်ပေါ့နော်ထိန်းကြောင်းရမယ်ဆိုတော့ပြင်ပါရတော့ခလေးကိုပြောပြပါမယ်နံပါတ်1ချက်မှာတသားကြီးမေမေကတော့ဘေမေဥပမေမေမဖေဖေပေါ့ဖေမေမေဖေဖေထားပါတော့အရင်ဒေါသတကြီးနဲ့ပောက်ခွဲလိုက်တဲ့အချိန်မှာထားပါလို့ဖိုးဖိုးဖွားဖွားဖေဖေမေမေဥပမေမေနဲ့ပဲဥပအိစမပြောတော့မယ်နော်အဲမေမေအဲ့လိုမျိုးဒေါသကြီးအော်လိုက်တဲ့သွားသားဘယ်လိုခံစားရလဲကြောက်တယ်ဆိုဟုတ်တယ်မေမေကိုယ်တိုင်လည်းဒေါသကိုထိမှုအတွက်ကိုကြောက်တယ်တသားကြောက်တယ်တသားစိတ်ညစ်တယ်အဲ့လိုပဲကိုကဒေါသကိုထွက်ပြီးဆိုလို့ရှိရင်ကြောက်တယ်စိတ်ညစ်တယ်ပေါ့နော်ကိုကအဲ့လိုမျိုးလုပ်တိုင်းမှာကိုကြောက်တယ်လို့ပဲတခြားလူကြောက်တယ်ဒီတော့တတစိတ်တူပြီးဒေါသထွက်ပြီးဆိုလို့ရှိရင်နံပါတ်1ဘလို့ဟာမျိုးလေးလုံရင်ကောင်းမလဲဆိုတာမျိုးခလေးစိတ်အေးလေးအေးရှိရဲ့အချိန်မှာခလေးနဲ့တူဆွေးနွေးပါလုံလို့ရနေရရှိအမှရေးတောင်းမယ်ခဏလေးအိမ်ညာနေခဏလေးထွက်သွားမယ်ဒါမှသူ့အကြိုက်ဆုံးဝန်းဝင်ရခလေးကိုဖတ်ပြီးရောနေငင်ကလေးနေမယ်ပြီးရင်အရန်စိတ်တူပြီးဆိုကျမတို့နည်းနည်းကြီးပြီးပေါ့6နှစ်9နှစ်လောက်ဆိုစာရေးလို့စာရေးတက်ပြီးဆိုစာရေးလို့ရတယ်ပုံဆွဲလို့ရတယ်စာရွက်မှာလေးရှောက်ပြီးရောပေါ့နော်အရင်စိတ်တူလာမှာစာရွက်မှာချစ်လို့ရတယ်ခဲတယ်နဲ့ပေါ့နော်ငင်းငင်းချစ်လို့ရတယ်ပြောဘယ်သူမှမစကားမပြောဘဲနဲ့ခဏလောက်နေလို့ရဒီလိုနီးမျိုးလေးကလေးကိုကျမတင်ပေးလို့ရပါတယ်အဲ့လိုတင်နေချိန်မှာလေရှေ့မှာလေမိဘကပြန်ပြီးကို့ဒေါသကို anger management လေးပြန်လုပ်ဖို့လို့ဒါကျမတို့ anger management မှာခဏလောက်စိတ်ပြီးတော့အေးအေးဆေးဆေးဖြစ်သွားပြီးဆိုလို့ရှင်ဒုတိယစိတ်နဲ့ပြန်လုံးဝမဲ့အရာငါဘာကြောင့်ဒေါသဖြစ်တာလဲတူရောဘာကြောင့်ဖြစ်တာလဲဆိုအပြန်လှန်ပေါ့နော်ဆွံ့ညွတာမျိုးလေးဒီလောက်တာမျိုးလေးလုပ်လို့ရပါတယ်ကျမတို့ကလေးတွေနဲ့ solution တော့ကျမတို့အမြဲတမ်းတခုဒေါသထွက်တဲ့စိတ်တူသွားပြီပေါ့နော်တရက်နှစ်လောက်ထိမပြောသေးပါပြီးသွားပြီဆိုတော့မှအဲ့ချိန်မှာတော့သူအရန်ဒေါသထွက်တဲ့စိတ်တူသွားတယ်ပေါ့နော်သူလည်းပြောကျင်စိတ်ရှိပြီဆိုတော့တသားရဲ့အဲ့တော့တသားအရန်စိတ်တူသွားနေတော့ဘာကြောင့်စိတ်တူသွားရလဲကျမတော့ကျမမှားသွားပြီဆိုကျမလည်းပြန်တောင်းမယ်လေတသားရဲ့မိမိကတော့အဲ့တုန်းကတော့ဟုတ်တယ်မိမိသားလို့မိမိဒီလိုပြောတယ်ပေါ့နော်တသားအရန်စိတ်တူလေဆိုဟုတ်တယ်မိမိကတော့ဒီလိုပြောမိတာမှားသွားတယ်မိမိပြောမိတာမားနေပေါ့တတစိတ်တူတင်နေဒါပေမဲ့တတကလည်းမမေချီကျူးတယ်ပေါ့နော်ဒီလိုမျိုးအရင်မပောက်ကွဲတဲ့အတွက်ကြောင့်မလို့အဆင်ပြေရပေါ့ဒီလိုမျိုးလေးပြန်ပြီးတော့ဆွေးနွေးပြဖို့လိုပါတယ်ပြီးတော့ခလေးကိုဒေါသမကြီးအောင်လုပ်တဲ့အချိန်မှာတစ်ဖက်စောင်းနေကျမတို့ကတယောက်တည်းကိုပဲသူ့တိုက်တွန်းလို့မရပါဘူးပြောလို့မရပါဘူးပြီးတော့ခလေးဘေးနားဝင်းကျင်အရေးကြီးပါလေခလေးဘေးနားဝင်းကျင်မှာသူ့ဒေါသထောင်စိတ်တူအောင်ကိုကခလေးကိုနေရတော့စိတ်အေးလက်အေးနေရမယ်ဒေါသမထွက်နဲ့ anger management လုပ်နိုင်ရမယ်လို့ခလေးကိုပြောပြီးကိုကတော့နေမဲငဆနဲ့ဘေးနာနဲ့အော်နေတဲ့ခလေးကိုစိတ်တူရဲ့ရိုက်တယ်ကို့ဒေါသကိုတော့ခလေးကိုပုံနေမယ်ဆိုလို့ရှင်တော့ခလေးကို anger management လုပ်ဖို့မလွယ်ပါဘူးဒါကကျမတို့ဘက်ပေါင်းဆိုတစ်ဖက်တည်းလုပ်လို့မရပါဘူးရှေ့မှာပြောခဲ့ပါ nurture ကကျမတို့အရေးကြီးရလို့ပြောခဲ့ပါလေဘေးနာဝင်းကျင်ကတကယ်အရေးကြီးတဲ့အရာပါဘေးနာဝင်းကျင်ကခလေးကိုဘယ်လိုပြုစုပြောထောင်လဲခလေးကိုဘယ်လိုဆက်ဆံလဲပေါ့မူတည်ပြီးတော့သူတို့အနီးနားဝင်းကျင်ဟာသူတို့ပုံမှာဘယ်လိုဆက်ဆံနေမှာမူတည်ပြီးလူတွေဟာတယောက်နဲ့တယောက်ပြောင်းလဲသွားတာပါဒါကျမတို့ကလေးပြောတာပေါ့နော်ကလေးကတဖြည်းဖြည်းလူကြီးဖြစ်လာမယ်ပေါ့အားလေးချမ်းမှုမှာသူဘလို့ကြီးပြင်းခဲ့လဲသူဘလို့ဝင်းကျင်နဲ့ကြီးထွားလာလဲပေါ့မူတည်ပြီးလူတွေကပြောင်းလဲသွားတာပါကျေးဇူးတင်ပါတယ်ခင်ဗျာ
နောက်ထပ်မေးခွန်းတစ်ခုကတော့ဒီမှာမေးထားတာရှိပါတယ် Room number 1 to the most ဆိုတဲ့ကောင်းကနေပြီးတော့မေးထားပါတယ်ခင်ဗျာမေးထားတာကတော့သူတသားလေးအသက်က6နှစ်ပါတဲ့ကလေးလေးကအရန်ကိုစိုးရင်လွန်နေတတ်ပါတယ်ဥမာ short စီးခိုင်းတာမျိုးတွေဆိုလို့ရှိရင်အမြင်ကပြုတ်ကျမှာဆိုလို့ပေါ့နော်သူမှမစီးဘူးကြောက်တယ်နောက်တစ်ခုကပြေးစော်တာမျိုးတွေလည်းမလုပ်ဘူးချော်လဲတယ်ဘာလို့ဆိုပြေးတာမျိုးတွေဘာလို့မလုပ်လဲဆိုတော့သူချော်လဲလို့ရှိရင်ခြေထောက်နာမှာဆိုလို့ပေါ့နော်စသဖြင့်ပေါ့နော်ငငယ်တော့ငနေရလဲထိခိုက်မိတာမျိုးမရှိဘဲနဲ့ပေါ့နော်ကလေးလေးကအရန်ကိုစိုးရင်လွန်နေတာနဲ့ပတ်သက်ပြီးတော့ဒါဟာပုံမှန်မဲလားဆိုပြီးတော့ဆရာမကိုမေးထားပါတယ်ခင်ဗျာဟုတ်ကဲ့ခုနကမှမေးတဲ့မေးခွန်းမတွေကအဖြေပါသွားပါပြီငငယ်လေးက6နှစ်ရှိပြီငငယ်လေးကထိခိုက်မှုမရှိဘူးဖြစ်တဲ့အတွက်ကြောင့်မို့သူကကြောက်တာပါဘာကြောင့်လဲဆိုလို့ရှိရင်ကလေးက6နှစ်လောက်အထိဝင်းကျင်ထိမှငငယ်ကနေထိခိုက်မှုမရှိအောင်လို့ကလေးကိုကြည်ပြင်းဟို parenting လုပ်ခဲ့ပေါ့နော်ဆိုတဲ့အခါမှာကလေးကငငယ်လေးကသူမကြားမိမင်းနဲ့မေးပြီးဖြစ်နိုင်တာပေါ့နော်ဒါကကလေးကိုတတရင်မပြေးနဲ့ချော်လဲမယ်လို့မလုံနဲ့လုံမယ်လို့ဆိုတာမျိုးတွေကိုကလေးအများကြီးနားထဲမှာကြားမှုခဲ့တာဖြစ်နိုင်ပါတယ်မေးပြီးဖြစ်နိုင်နောက်တစ်ခုကကလေးကခုနပြေးတယ်လွှားတယ်ဆိုတော့အုံနောက်ကကျမတို့ခန္ဓာကိုယ်မှာသူ့ဖာသာသူဟိုသိပါတယ်ခန္ဓာကိုယ်ကတော့သူသိရပေါ့သူကဘယ်လောက်ထိအတိုင်းတာထိကိုယ်ခန္ဓာကိုယ်ကိုယ်သုံးလို့ရမယ်ဆိုတော့လူကသူ့ကိုယ်သူအတိဆုံးမှာ6နှစ်လောက်ရောက်လာပြီဆိုလို့ရှင်သူ့ရဲ့ဒီအတိပေါ့နော် logical thinking ကဖွင့်ဖြိုးကောင်းကောင်းဖွင့်ဖြိုးလာပြီဖွင့်ဖြိုးလာပြီဖြစ်တဲ့အတွက် तू သိလာပြီ तू ပြေးလို့ရှင် तू ကို तू ငြိမ်ကြည်စိတ်ချမှုမရှိနေဘူးငြိမ်ကြည်စိတ်ချမှုမရှိဘူးဆိုတော့ confidence နဲ့လို့ဆက်လို့ကျန်တာမဟုတ်ဘူးရှင် तू ခြေောက်ကလေးတွေက तू ပြေးပြီဆိုငငယ်လေးက तू များမပြေးလာတဲ့အတွက်ကြောင့်မလို့ तू များကလေးနဲ့ရှင်လို့ तू များကလေးတွေ तू ကို तू သိမယ် तू ဟို तू ချော်လဲနိုင်တယ်ငါခြေောက်ကလေးကငါချော်လဲနိုင်တယ်အမြင့်တွေ့တက်မယ်ဆိုငါပြုတ်ကျနိုင်တယ်ငါလက်ကလေးမတန်နေဘူးလို့ तू တွေးနေသလားလို့ကျမတန်တရားဝင်ပါတယ်ဆိုတော့ကလေးကိုကျမတို့တက်ဆင်ချင်းပေါ့နော်ဖြည်းဖြည်းချင်းပေါ့နော် confidence ရှိအောင်တက်ဆင်ချင်းဖြည်းဖြည်းချင်းလေးကျမတို့လုပ်ပေးဖို့လိုပါတယ်ဥမာကျမတို့ကညမတိမလုံးဝမဲ့အလုပ်ကခလေးကိုမပြင်းနဲ့ချော်လဲမယ်ဆိုတာမျိုးကျမတို့ဒီဟာတန်တဲ့မိဘတွေလည်းရှိနေတဲ့အတွက်ကြောင့်လို့ပြောပြချင်ပါတယ်။ကျမခလေးကိုဘယ်တော့မှကျမအိမ်မှာခလေးတွေလုပ်တဲ့ချိန်မှာအိမ်လုံးတမိုင်းပဲခေါ်တဲ့ချိန်မှာနံပါတ်1အိမ်လုံးတမိုင်းလည်လာချင်းမှာနံပါတ်1ကျမပြောရတဲ့အရာငါခလေးတွေကိုဟဲ့ဟဲ့ပြုတ်ကြမယ်ပြုတ်ကြမယ်ဆိုတဲ့စကားမျိုးမတော့ရဘူးမပြင်းနဲ့ချော်လဲမယ်ဆိုတဲ့စကားမျိုးမတော့ရဘူးဆိုတဲ့အရာမျိုးနံပါတ်1ကျမအရင်ဆုံးစပြီးပြောရပါတယ်။ဘာကြောင့်လဲတတိထားပဲကျမတို့ပြောရတာပါ။ခုနရှေ့မှာပြောသလိုမျိုးပေါ့နော်။တသားရေရှိမှရေရှိရေရေရှိရေတသားတတိထားရေနဲ့နင်းမိလို့ရှင်တသားချော်လဲနိုင်နေဒီလိုမျိုးပဲကျမပြောသူတို့ကျမတို့ဟေးမပြင်းနဲ့မပြင်းနဲ့ချော်လဲမယ်မတက်နဲ့မတက်နဲ့ပြုတ်ကြမယ်ဆိုတာခလေးရဲ့ confidence ကိုဒီကိုယ့်ကိုယ်ယုံကြည်မှုပေါ့နော်ချိုးချလိုက်တဲ့စကားလုံးနေနဲ့အတူတူပါပဲဒီတော့ခလေးကအဲ့လိုမျိုးအိမ်မှာပေါ့နော်မမေမပြောမယ်ဖေဖေမပြောမယ်ပြောတဲ့ပြောတဲ့လူမျိုးရှိနေလို့လဲသူဖြစ်နိုင်ပါလေပြီးတော့နောက်တစ်ခုကကလေးကကျမသားချင်းငယ်ငယ်တုန်းကဆိုလို့တချို့ကလေးတွေမှာအဲ့လိုမပြောဘဲနဲ့လေဖြစ်တတ်တာမျိုးရှိပါတချို့ကလေးတွေကပုံမှန်ထက်ပို့ logical thinking ဖွင့်ပြတယ်ပေါ့နော်အမြင့်မော်တက်လို့ရှိရင်သူများတွေပြုတ်ကြမြင်ပြီးတော့ပြုတ်ကြမှာကြောက်တာမျိုးပြူတာမျိုးရှိတတ်ပါလေဒီခါမျိုးမှာကျမသားချင်းတုန်းကဆိုလို့ရှိရင်လေဒီလိုမျိုးလေးရှိပါဟာမမရလေဒါတော့တော့3နှစ်4နှစ်လောက်မှာပေါ့နော်ဟဲ့ရှောင်းညင်ဘွားနေတတမစင်းခိုင်းနေစင်းလို့ရှင်တတပြုတ်ကြတယ်ဘယ်လိုလုပ်မလဲမမရညံနေတယ်ပေါ့ကျမတော့ညံနေတယ်တော့ပြောလိုက်သေးတယ်မမရညံနေတယ်ပေါ့နော်မမရဒီပေါ်ကနေတတကိုစင်းခိုင်းလို့ရှင်တတပြုတ်ကြနေတာပေါ့ညံတော်နေရပဲစိတ်ကျမတော့တော့ဝေဖန်လိုက်သေးတယ်ဆိုတဲ့ခါကျ4နှစ်လောက်မှာပေါ့နော်တာကြည့်တော့ဆိုအဲ့ခါမှာကျမတော့နည်းနည်းလေးပြန်ပြီးတော့သူ့ respect ထားပါလေသူအတင်းမလုပ်ချင်တာမျိုးမင်းသူများရေလုံနေပြီလုံလုံလုံမင်းကအချောက်လားဘာလားအဲ့လိုပုံစံမျိုးနေကျမတို့မပြောရပါဘူးတားယောက်ျားလေးဆိုလို့ရှင်လေမင်းတို့တော့ကြောက်တတ်တာပဲဒီလိုမျိုးလည်းကျမတို့မပြောရပါဘူးသူ့ blaming လုပ်တာမျိုးမပြောပေးနဲ့ okay တတမလုပ်ချင်တယ်မလုံနဲ့တတနည်းနည်းတော့ try ကြည့်ပါ okay မ try ချင်လို့ရှင်မ try နဲ့အကိစ္စမရှိဘူးမလုပ်ချင်တယ်မလုပ်နဲ့ဆိုတော့ပြန်ပြီးနောက်ဆုတ်ပေးရပါမယ်သူ့ခန္ဓာကိုယ်မှာသူ့ဘာမလုပ်ချင်လို့လုပ်ချင်တယ်ဆိုတော့သူ့ကိုယ်ပိုင်ဆုံးဖြတ်ဖို့အရေးကြီးပါတယ်ဟိုသူ့ကိုယ်တိုင်ဆုံးဖြတ်ခွင့်ကိုလည်းကျမတို့ပေးရမှာပါသူမပြေးစုံဆိုလို့ရှိရင်လည်းမပြေးနဲ့ပေါ့နော်အဲသူတက်ချုံဆိုမတက်နဲ့ပေါ့ဒါပေမဲ့တသားနည်းနည်းလုံးကြည့်ပါဒါတော့အောက်မှာတသားကြီးတသားပြေးမယ်တသားရှောပေါ်တက်မယ်အမြင့်ပေါ်တက်မယ်ဆိုလို့ရှိရင်လည်းကျမတို့ပြောလို့ရတခုတော့ရှိပါတယ်တသားကြီးတက်မင်းတက်ချင်တော့တက်ကြည့်ဒါပေမဲ့တသားချော်လဲမယ်ဆိုလို့ရှိရင်အောက်ကတဲနေဖြစ်တဲ့အတွက်ကြောင့်မို့မင်းချော်လဲဆိုလို့ရှိရင်မနာဘူးမင်းပြုတ်ကြလို့ဆိုမနာဘူးနည်းနည်းလေးတော့တားတက်ချင်တက်ကြည့်ပေါ့သူမတက်ချင်ဘူးဆိုလို့ it's okay ပဲပြဿနာမရှိဘူးမတက်ချင်တယ်မတက်ပါနဲ့သူ့ခန္ဓာကိုယ်ရဲ့သူ့ဆုံးဖြတ်ခွင့်ကိုကျမတို့က respect ဖြစ်ဖို့လိုပါအတင်းကျပ်ကြီးပေါ့နော်မင်းတက်ကြည့်မင်းမကြောက်ဘူးလားမင်းတက်ရမင်းဆိုတာမျိုးအတင်းကျပ်လုပ်ခွင့်မရှိပါဘူးကျေးဇူးတင်ပါတယ်ခင်ဗျာမိခွန်းလေးတွေစောင့်နေစဉ်အတွင်းမှာပဲပေါ့နော်ကျွန်တော်တို့ဒီကြိုပြီးတော့မိထားတဲ့မိခွန်းလေးကနေပြီးတော့တခုလောက်ကျွန်တော်တို့မိကျင်ပါတယ်အဲ့ဒါကတော့ဟိုပါပေါ့နော်စကားပြောတဲ့ဟာပေါ့နော်ကလေးလေးကဥမာထားပါတော့နှစ်နှစ်
เออวันจันทร์เราชินีบีถ้าเป็นแม่ตู้นี่เนี่ยบ่เนาะบ้ามาสกาเลยมาเปียวดีอูเออถ้าเป็นแม่เลยที่ช้าช่วยเงินจะดีเลยตู้มาจะดีว่าบ่เนาะสกาเปียวเลยเออมาสเตอร์ที่แบบพิเศษสักพิมบ่เนาะช่วยเงินจะดีเลยไม่ใช่เป็นเนี่ยกูบ่เนาะสกาเปียวกูเออจานี่เลยสุดแรกลิลิมิวรีมาสุดโลชินเออบลูมิวมีอาบิวสุดเปียวทางเต็มมาเลยขมยาโอเคไอ้สกาเปียวรู้จานี่สุดเจ้าอย่างนั้นเจ้าอย่างนั้นคู่ไปชีบาร์เลยเออดีแค่นั้นก็มาเสียภาษาจัตตารีเลยเก่านี่ภาษาจัตตารีเลยพิจารณาไม่ชูสุดเลยใช่ไหมจะมาเออคลีมีบาร์เย่มาเลยจะยาวชีเก็บตัวพ่อเนี่ยไปตัวนี่ยาวเท่าอีมันเนี่ยพ่อเลยจะนี่ล้มหลุดสกาจะล้มมาไม่เบี้ยวคลีอ่ะจะนี่ล้มหลุดสกาไม่เบี้ยวไม่เบี้ยวนี่บ่เนาะสกรีนไลน์เนี่ยพี่อ่ะเนี่ยมาเข้าเป็นเมย์เลยพ่อเลยสกาเองเดียวดอเลยมีมีอ่ะสกาเย็นเนี่ยเลยมีมีเลยมาป่าเลยสกาไม่เบี้ยวคลีลูกปีกันมีเสียชีอ่ะลูกปีเอปีลูกสิงเออบามาคลีเนี่ยดูสกาเบี้ยวเนี่ยตัวรู้เบี้ยวเนี่ยมแต่เองเราว่าติดเสียงเงี้ยปะเนาะไอ้คำว่าคลีนั่นเนี่ยเราที่สกามันเปลี่ยนอะไรอยู่จะมาหรือจะว่าบ้างจะว่าได้คำว่าคลีอ่ะเลยคุณอาจจะสปิชเดลีเลยมาเข้าหนีบูโอ้ว่าสันตจีอะไรที่ภาษามาเชจจ้าตานี่มาสุดจ้าตานี่ภาษาต่างมันไม่ใช่หนูที่ก้าวสกามเปลี่ยนมาที่ภาษาสกามปะเนาะภาษาสกามอ่ะยี่จีส่วนน้าอาจารย์เนี่ยไม่ได้ยี่จีส่วนยามจ้ามาอินพุตชิออกมาเอาท์พุตทำไมปะเนาะสุดแรกน้าจ้าผมยันยันคลีอ่ะจ้าบูรู้ไหมใช่มาจะมาเปลี่ยนกี่เดือนกูเวียนมาเลยก็โอ้กูเองมาเนี่ยคลีโอแต่มาตัดชิ้นศพยาวดูเลยสาพับยาวดูเลยไปคลีโอปุ๊บเดี๋ยวสกัดแลมยาวดูเลยคลีสาบอยู่เมียจุดบีสุดเร็วว่ะคลีน้าเลยเลยมันเลยจะมาดูสกัดยาวดูเลยประเด็นนั้นเนี่ยมาสกัดไม่ยาวสุดสิ่งนี้แล้วว่าแม่สินเนี่ยแม่ติดฉันมาใช่มาเปลี่ยวเกตุลูไปสกัดเนี่ยแม่ติดเปลี่ยวไปว่ะสกัดมาจะมาดูเนื้อสามต้องมาเนื้อต้องมาไหมหัวอยู่เกตุลูจะมาดูมาเปลี่ยวมาทำมาดูยีบ่อนมาเต้ายีบ่อจะมายีเต้าอยู่ยีสุดสิ่งนี้ตาตายีก็ได้ตมีลีไม่มีโอชิกว่าคลีจูบีบีว่าชิกว่าอยู่แก่ป่ะชิกว่าคลีจูบีว่าหัวอยู่แก่หัวหน้าหาอยู่แก่ลุงมาต่อชิกว่าอยู่บีว่าแน่นี่แน่นี่จะมาลุงต้องมาไหมทำไมจูบีสุดลุ่ยแต่ตายเป็นเสียหาแต่ตายทำไมจูบีแต่ตายเป็นดีสามละแต่ตายย้อนสุบีอ่ะเฮ้ยย้อนสุบีเป็นเสียเที่ยวแต่มาขมุแต่ตายไม่มีเป็นดีในสิ่งไรเอเมนมาเป็นดีในสาบ่ะปีลุ่ยเป็นดีในเด็กสิเฮ้ยจีเซ่เป็นดีเลยที่มาเจอเป็นดีเลยนี่อย่างลีน้องเต้นี่มาเป็นดีจูบีลุ่ยที่เป็นดีอ่ะอันนี้ยาวมากเส้นยาวเลยเป็นดีเลยเส้นๆเลยอันนี้เนี่ยเส้นเนี่ยนะครูใหญ่จะมาจีตาตาอีเป็นดีเลยอันนี้ที่เป็นดีเลยอันนี้ยาวที่เป็นดีเลยเส้นยาวส่วนเรื่องหามอยู่จะมาภาษาการที่เปลี่ยนไปยาวมาจ้าสกัดเปลี่ยนอ่ะสกาเปียวนี่จริงๆเนี่ยอายเว่ปอเนาะที่มาเปียวนี่ชีว้าเลยมั้ยสุดแล้วก็อโตจกคลีจะมาเปียวๆมามั้ยแล้วทุกคนจะบาเลยสรุปสิงห์กระเปียนี่ยุบญามั้ยจะมาเปียวเนี่ยสาวจอญาผิดมั้ยที่ตะนิดคว้นตะนิดมาจะมารู้โมหะล่ะนี่กระเปียยุบญาผู้ด้วยกูจะมากระเปียสาวคลีตะอุเลิกท้ามาเนี่ยนี่ว่ากระเปียสาวนำเมยามาจะมาเปียวเปียวชวยเปียวชวยกระซากระเปียมาล่ะไม่ถูกกระเปียกาวเส้นนำเมยไม่ว่าไอ้กระเปียสาวคลีจะมาเลิกท้าชีคลีลีดิปอเนาะดิกาปาวินเจอเวเนสผิดผู้ด้วยกระเปียสาวคลีเลิกท้าชีไอ้ลูกกระเปียลีดิกูคลีโอกระเปียสุดเนี่ยคลีน้าเลยเลยด้วยโยชินเนี่ยกระเปียลีคลีโอพับยาวดูบาดิพี่คลีโอตะเชนลีดิปอตะเชนสุดเลยค่ะมาอัตันลีมิวสิกกูน้าท่องน้าเลยอัตันลีดิเนี่ยอัตันสุดเนี่ยมาสกรีนได้จะมาหรือไม่ปีเอ็ดด้วยจำไม่รู้สกรีนไปถามวิสามาสกลางๆเลยเนี่ยคลีโอตะเชนลีดีน้าท่องบูรูเลยมิมิโกเนี่ยตะเชนลียุบยาบูรูเลยเปียวๆบูรูเลยรูเลยปีนี้ลูกเชนซาวพับยาวะซาวพับยาวะဆိုတဲ့အချိန်မှာဒီမှာကျွန်မနည်းနည်းလေးဖြည့်ပြောချင်ပါတယ်ซาวพับยาวะရဲ့အချိန်မှာซาวพับยาวะဆိုတဲ့အခါမှာဆရာမကြီးတတကျွန်မတို့ကတော့ซาวพับยาวะပဲခလေးကซาวကိုမှစိတ်မဝင်စားတာဆိုတာမျိုးမိခင်တော်တော်များများပြောလို့ရှိပါတယ်အမှန်တကယ်ကတော့ซาวพับยาวะရဲ့အချိန်မှာခလေးစကားမပြောရခလေးဖပြပြီပေါ့နော်နံပါတ်1မှာပုံရှင်းရှင်းစရှင်းရှင်းစာကိုနံပါတ်1ရွေးချယ်ရပါမယ်ရွေးချယ်ပြီးရင်ဖပြန်တသားဒီမှာကျင်ကားလေးကဘလို့သွားကားလေးကဝူးဆိုပြီးသွားတယ်အဲအဲ့အခါမှာဟိုမှာအိမ်ရှိမှလေကားလေးရှိဟိုမှာကြည့်ကိုကဗင်းပေါက်ကနေဖပြနေပြီဆိုဟိုအိမ်ရှိမှလေကားလေးရှိရင်ဟိုမှာကားကြီးရှိရယ်ဆိုပြီးတော့ဒီလိုအရာမျိုး interactive ပေါ့နော်ခလေးနဲ့တူတူအပြန်လှန်ပေါ့ခလေးပြန်မပြောသေးဘူးဆိုလို့ရှိရင်ဒီလိုအရာမျိုးတွေကျွန်မတို့ပြောပြရပါမယ်ဟာဆောင်ထဲမှာဇွန်ပါပြီဆိုလို့ရှိရင်ဇွန်ကိုကမိဖို့ကြံရွယ်ဇွန်မှာမပြင်းပါနဲ့ထယူပေးပါဇွန်သွားယူပါဇွန်မှာဒီမှာကြည့်စောက်ထဲမှာဇွန်ဒီမှာနဲ့ဇွန်လေးတွေ့လားတတထမင်းစားတဲ့ခါမှာဘာနဲ့စားလဲဒီဇွန်လေးနဲ့စားတယ်နော်တတထမင်းစားတဲ့ခါကဲတတရေမှမရေကွက်လေးရေလေးကိုဇွန်လေးနဲ့တောက်ကြည့်ရအောင်ရေလေးပဇက်လေးဟပါအောင်ဇွန်လေးမှာဇွန်လေးမှာရေလေးခတ်လိုက်မယ်ဟာဒီမှာကြည့်ဒါရေဒါဇွန်အဲ့လိုမျိုးခလေးကိုပြန်ပြီးတော့သင်ပေးဖို့လိုပါဒါခလေးနှစ်နှစ်မှာစကားမပြောဘူးဆိုရင်လုပ်ပေးရမယ်လေ့ကျင့်ခန်းမှာလေ့ကျင့်ခန်းဆိုပြီးတော့စာသင်တယ်လို့မျိုးကြီးလေ့ကျင့်ခန်းကြီးဆိုပြီးလုပ်ပေးစရာမလိုပါဘူးစိတ်ကူးပေါ်တယ်လို့နေတတူဝါပေါ့နော်သွားနေလာနေတန်းတန်းနေပြီဥမာထားပါတော့တဲပေါ်သင်ပြီဆိုလို့ရှိရင်ရှုံ့ဘွက်အိုင်လေးနဲ့သွားပြီဆိုတော့အဲတသားကြီးရေအိုင်လေးမှာရှေ့မှာရှုံ့ဘွက်ကြီး
ดีใจมันดีเปล่าแต่ถ้าพนักงานซีบ่าโอ้ไม่รู้ตัวมือยานี่เนาะไม่ชิพอะไรโอ้ไม่เป็นสังการ์อินพุตกลุ่มยันยาตัวไม่เหมือนสูตรสิตีจาวันนี้ดีคลิงอะไรเช่าแล้วสูตรสิสักก็ตัวที่จะจับย้อมมาว่าอินพุตไม่ใช่เนาะเอาพุตกับเป็นลูกนี้เนี่ยมาไม่ถูกเปล่าจารีอ่ะลูกบี้ยังไม่ยาลีดีเปล่าเจสุดมาเรกเนี่ยกูเล็ดลอลีมาแบบนั้นแต่เมื่อเล่นจริงๆเชิงกงเงี้ยนี่ตัวอาพี่น่าสู้ไม่กันเลยนี่เนี่ยบ่นรุ่นนั้นมาเสียชีนี่ยูไคสุดเอกางะมามีบูดเรสโซลูชันจริงๆไปกว่าบาร์เรกเนี่ยจะมาแบบว่าตาตาเลยอาจจะคนนั้นคนนั้นนี่แท้มาบ่นเนาะคนนั้นนี่แท้มาเลยไม่เอี้ยอะไรเนาะโอตัวเห็นเห็นที่แบบใส่เบียร์ซ่านแน่เลยแน่หรอกตัวกูไรมาซ่ามาสูบแบบเอ้ด้วยเนาะน่ารู้ที่อยู่ดีไปซ่าเลยซ่าเราจะไม่ยากไล่ด้วยเลยนี่แต่เช่นเดียวกันเลยดีไปเว้ยไอ้เนี่ยแต่ใจดอกไม่ยากไล่เราเลยไล่เราดอกกูคนนั้นเนี่ยเที่ยวยาวดอกเจ้ามีไปเลยโอ้ตัวไปมาพี่พี่ตัวกูตัวอากูไหนเอาสูบเยอะแบบเอ้ยตัวกูไรเราใครเนาะทำไมนี่เห็นนี่เราตัวแบบกูไรไปเราทำไมไอ้แตงซีไปแล้วเว้ยลูกแตงซีได้ไปจ้าลูกเสียอ่ะไม่เอวไม่ยากมากก็คอนี่อ่ะตัวมันเล่าถึงตัวไอ้เนี่ยตั้งใจเด้อตาพยองละไม่เมย์ลาวาอ่ะกูจ้าล่ะตัวเล่าไปนี่แต่ละนี่เดี๋ยวกูว่าตัวอ่ะตัวกูสิจ้าลูกตัวคายไล่เด้อสุดเลยตัวมูเลยตัวมันเล่าว่าไม่ได้ว่าเราตายอยู่ไม่เอวเล่าไปมาสุดประมาณไอ้รู้กูว่าเล่นเต้นฮาบีโร่ยังมีรู้ตัวกูว่ากูเล่ากูว่ากูกูจะมาย่าเราไม่สุดตัวดิคลีตัวก็ชัดเจนไหมไอ้ยาดูจางเลยตัวเราลงมาลงมาปีเราเรียนทั่วละเลยลงมาปีเรากูกิจสาวกูตามวิญญาณเราลงไล่จ้าตู้ใส่ขันตาจะประมาณนี้มีวันเนี่ยประดับจ้ะไม่มีอะมาก้าวมือบ้านเนี่ยอารมณ์อยู่ที่ละเลยเนาะไอ้เราที่ได้แม่ตู้ไปว่าเราว่ามาลาดามของไอ้ยาเสบียอไปไอ้เราลูกพี่พี่เสียมาไปโอ้แต่พี่พี่จะเสียนี่ไปเสียนว่ามาละที่ได้ตู้อากูตู้อากูกูเดาลูกข้างไรอย่างละตัวที่เจนลูกอะเนาะว่าเลยที่เมื่อก่อนในพี่อ่ะจะมาดูว่าที่ parenting อันนี้เนี่ย parenting บ่เนาะ parenting นี่เนาะคลิปมีเนี่ยเจ้าแม่ solution ที่อ่ะและสิ่งเลยที่toilet training บ่เนาะ toilet training ลูกจะเรียกมาคลิปกูพัตตากูไอ้หน้าจะเอาอภิญญาคลิปกูพัตตากูตั้งชื่อลูกเดียวบ่เนาะขิงจีขิงเงี้ยลูกเดียวจะมาตั้งชื่อลูกเดียวส่วนจะมา parenting มาสรุปถ้าคลิปอ่ะมุ่งจะมุ่งเงี้ยบ่เลยต้องเล่นไม่พี่เงี้ยกูพัตตากูลูกเดียวไม่ใช่หรือว่าคนนั้นเนี่ยมามากูว่ากูกังวลมาลูกเดียวติวสว่าถ้าเจ้าแม่จะมาดูเนี่ยที่ parenting อันนี้ parenting เนี่ยลูกเนี่ยจีแม่ส่วนเนาะคลิป milestone บ่เนาะตลอดไอ้หน้าจานี่เองลูกสรุปยาเลยนี่ท่าชีวาเลยพี่อ่ะที่มาเนี่ยจะเนี่ยมีบ้านเลยเชียวที่เมื่อก่อนนี่ความชิบเป็นไปเลยจะมาเน้นลิปเชสติพิโอเจมาเลยแล้วจะมากรณีเนี่ยดีจังเลยลูกทานเลยเฉยมาจะมาคลีจังมางานในการในซาบิและแคมบีบอนเนาะสุดแรกเฉยมาจะมาว่าพิโอลิชิวันงานเนี่ยมาจะมาคลีจะมาจังส่วนขนาดทานเลยจะมาคลีตาลีบอนเนาะตาเนี่ยมาจะมามูโจมุงเงจะมาเลเทียนเองมาจะมาขิงจีขิงเงี้ยบอนเนาะลูกปีเฉยมาเองมาจะมาเองมาลูกตัวมาอีชิบเป็นไปเลยต้องไม่มาพี่กันมาจะมากรณีคลีลูกปีบาร์เลยจะมากรณีป้าจังเนี่ยไม่ได้บอกป้าจังลูกปีอยากจะเลสรู้สิ่งนี้ดีคุณอาศัยชื่อ abuse บอนเนาะดีอย่างเดียวจะมาว่าเนี่ยลูกเนี่ยมีเนี่ยเขาจะเราไม่มีจ้าเนี่ยมีก็บางมีเนี่ยสูสีไม่เคยสูตายอย่างจ้าเนี่ยสูสีไอ้หมอกรรมลีเนี่ยลูกใครสูสี sexual abuse ไม่ใช่ไหนมูลดี sexual harassment sexual abuse ป่ะเนาะไม่ใช่ไหนมูลทิ้งจ้าเลยไม่เคยเจนเลยอันนี้ใช่ตัวอย่างจ้าเนี่ยอย่างจ้าเนี่ยจะมาเลยอันนี้ใช่ไม่เคยเนี่ยอย่างจ้าเนี่ยมาเลยอันนี้ใช่ sexual harassment เนี่ย sexual abuse ก็อากงน้องหาคลิ้งคลิ้งกูจะมาหรอกการเกวียนไปเกวียนการเกวียนเกวียนมาอาลงว่าจะมาหรอกเดียจูบ้างเนี่ยมาเขาเดียด้วยจังมันรู้ประตูมาสู่จะมาหรอกเนี่ยลงเนี่ยมาอันนี้ใช่นะไม่ใช่ล่ะส่งพี่แอนลงมาอย่างนี้ทีเดียวจะมาเองมาส่วนเนาะจะมาใส่บุตรเด็กมีเกณฑ์มาป่าเนี่ยด้วยจังมันรู้กูกูไหนเนี่ยสารีพัฒนาเนี่ยอันย้ายได้จีเป็นเรื่องลูกเด็กใช่ไหมอ่ะหมู่บางยาสาปอเนาะจาบุนาว่าชื่อเนี่ยหลุผิดได้ด้วยจังมันจม้ากูไหนเนี่ยลุบป่ะทีတော့จ้องซ่าลุบได้จ้องหวนแม่เฉยมาจม้าคลิอกงลงมาเนี่ยคว้ยตรงเนี่ยมูโจซ่าตက်ไปซะมูโจเสียมาจม้าลงว่าไม่ลุบไขมาอูมูโจเสียมาไม่ลุบไขมาเนี่ยคลิ2หยกสะลงต้าหยกจาลีเนาะต้าลี2หยกมวยทาล่ะวะต้า2หยกสะลงกูป่าตากูอคิงจิอคิงเนาะก้องๆลุบได้อูจม้าติติชาชาเทรนมาดิติติชาชาลุบไขมาดิตรุดิ3เนี่ยไม่ปี้เกมาปอเนาะไอ้โหเนี่ยมูโจเสียมาเนี่ยပြောပါดิคลีตั้วบีสรุษิอคิงจีเบตั้วอคิงเกเบตั้วตรุพัตตาตรุก้องก้องลุบแตติบ้องเมตั้วตรุวิดแตติบะดูมะไล่ไม่ลุบไปบาเนเบเสียเสียมามาตุนอกกูไล่เสียไม่ลุบคลีเนี่ยตู2หยกแท้อินดาเนี่ยก็ปี้มวยมาเนี่ยสว่ามึงจม้ามูโจจ้าก็ปฐมาสงสารบิโยเลยยาบาดา
แต่เราตีไปสิชาเลยจังไม่พิบิมันรู้ดูไม่ไว้พิบิจะมาจ่าจะมาอีกการกวนไปกวนหมดเนาะเลือดเฉยมาคุณอาชีมามีเยอะเลยยามาเลยแค่เลี้ยคนเน้นมาทราบอยู่ลูกค้ายามาไหมตุ๊กตาตัวลูกโกลูกค้ายามาว่าจ้าจะไม่สรุปสิเจ้าอยากปีสรุปสิจะมาเคลียร์ไม่เลือดเดียวจะว่าเสียมาลูกป่าสีสว่างอยู่ประตูมันมาจะมาลูกคลีเนี่ยดูดูแค่แต่แค่เนี่ยมาดูดูปอนเนาะท่าไปอยู่แต่สิ่งที่ยังสานในยามเนี่ยปอนเนาะท่าได้ยามอยู่ตาอยากจารีโมลูမျိုးသမီးနဲ့လည်းကျမစိတ်မချပါဘူးယောက်ျားနဲ့ယောက်ျားချင်းနဲ့စိတ်မချအောင်ဒါဖြစ်သွားပြီးွားတော့မှဒီသားလေးအဲနောက်ပိုင်းကိစ္စတွေပေါ့နော်စိတ်ပူရမယ့်အရာမျိုးတွေဖြစ်လာတတ်ကြပြီမယ်လေကျမတို့ဒါကဒီကလေးရဲ့လုံးဝမယ့်အရာပေါ့နော်ကလေးလုံးဝမယ့်အရာမိဘတွေနဲ့စိတ်ပူစိတ်တကယ်ပူရမယ့်အရာတွေမှာတစ်ခုပါဝင်နေလို့ကျမမြင်ပါတယ်ဒါအခုကဒီမေးတဲ့မေးခွန်းဖြစ်တဲ့အတွက်ကြောင့်မို့ကြုံကြိုက်ခြင်းအပြင်ကျမဒါဖြည့်ဆက်ပြီးတော့ပြောပြတာပါဒီတော့ကလေးကိုကျမတို့ကမူးကြုံမတိုင်ခင်မှာဒီမှာတန်တဲ့ကလေးမိဘတွေရှိတယ်ဆိုလို့ရှင်လေ toilet training နဲ့ဒီကိုဖတာကိုတန်ရှင်းလုပ်တဲ့ဖို့ကိုတင်ပေးကြပါတင်ပေးပါကလေးရဲ့ milestone အပြင်ဆိုလို့ရှင်ကလေးက3နှစ်မှာကောင်းကောင်းတန်ရှင်းလုပ်တဲ့ဖို့အတွက်ကိုလုံနိုင်ကြပါပြီလုံနိုင်တဲ့ဉာဏ်ရည်ဖွံ့ဖြိုးမှုပေါ့နော်ဥမာထားပါတော့ကျမတို့ကမဟုတ်တဲ့ဟာဒီမှာဒီတာနေနေကလေးကိုလေလောက်ခိုင်းနေဥမာထားပါတော့9နှစ်မပြည့်သေးဘူး9နှစ်ကျော်မှာကလေးရဲ့ gross motor skill နဲ့ fine motor skill ကကောင်းကောင်းတန်ဆွမ်းပြီးခဲနဲ့ကောင်းကောင်းကန့်တိုင်ခဲနဲ့ကောင်းကောင်းကင်နေပြီးစာရေးနိုင်မှာပါအဲ့လိုအချိန်မျိုးမှာဆိုတော့ခလေးကိုစောပြီးကျမတို့ခဲနဲ့ကင်ပြီးစာရေးခိုင်းရတယ်အဲခဲနဲ့ခလေးရဲ့တကယ်အစဉ်သင့်မဖြစ်သေးတဲ့အချိန်မှာခဲနဲ့ကင်ပြီးစာရေးခိုင်းတာမျိုးတွေကြတော့လောက်ခိုင်းပြီးတော့ခလေးတကယ်အစဉ်သင့်ဖြစ်တဲ့လုတ်ပေးရမယ့်အရာမျိုးတွေမှာတော့ကျမတို့ဆီကမိဘတော်တော်များများပေါ့နော်လုတ်ပေးမှုအားနည်းနေကြပါလေဒါလေးနဲ့ awareness ပြအောင်ပေါ့နော်သတိပြုမိအောင်ဒီမှာဖြည့်ဆက်ပြီးကျမပြောတာပါခုနှစ်နှစ်မှာရှေ့မှာပြောတယ်မေမေကဂယုမဆိုင်ဘူးလို့ခလေးမထင်ပါဘူးမထင်ရပါဘူးပြီးတော့ခလေးကိုလည်းထမင်းလိုက်ခွန်ကြည့်ရမျိုးလောက်ခိုင်းတာမျိုးတွေမလုပ်ပါနဲ့သူ့ဖာသာသူ confidence ရှိရှိလေးနဲ့ပေါ့နော်သူ့တကူရေးစားသူ့အတူတန်ရှင်းရေးပေါ့နော်လောက်ခိုင်းပေးပါကျမကလေးလေးတွေဆိုလို့ရှိရင်ဒီ9နှစ်ကျော်10နှစ်ပေါ့နော်10နှစ်လောက်ရောက်ပြီဆိုတဲ့ဥပါခကြီးထွက်ပြီဆိုတာတပြိုင်တည်းထဲမှာအဝတ်စား pack လုပ်တာစပြန်သိမ်းတာစကျမနိုင်မလုပ်ပြီးတော့ပါဘူးအစားဆုံးသူ့ဖာသာသူလုပ်တဲ့အောင်လို့ကျမတို့ကစပြီးတော့ train ရပါတယ်စပြီးတော့လုပ်ပေးရပါတယ်ပြောမယ်ဆိုရင်ဒါကလေးရဲ့အဲ milestone လို့ခေါ်တဲ့အချိန်မှာဉာဏ်ရည်ဖွံ့ဖြိုးမှုတွေမှာပါပါလေတိချိနောက်ပိုင်းပြောရတဲ့ထဲမှာလေပါလာပါပါလိမ့်မယ်တိချိပြောမဲ့ထဲမှာလေဆိုတော့ကလေးရဲ့ milestone လို့ပြောတဲ့အခါမှာကလေးကိုယ်နဲ့ decision ချမယ်ဆုံးဖြတ်မယ်ကလေးကိုယ်နဲ့လုပ်မယ်သူ့တကူကြီးတကစားပေါ့နော် independence ဖြစ်ဖြစ်နဲ့အမိကိုကင်းကင်းပေါ့နော်လုပ်တတ်ဖို့ဆိုတဲ့အရာမှာကလေးရဲ့ဒီ child psychology အဖြစ်မယ်ပြောပြော brain development အဖြစ်မယ်ပြောပြောဉာဏ်ရည်ဖွံ့ဖြိုးမှုအဖြစ်မယ်ပြောပြောသူ့ဘဝတသက်တာအတွက်တော့သူလုံးဝမယ့်အရာအဖြစ်မယ်ပြောပြောဒီထဲမှာအကုန်လုံးအကျုံးဝင်တဲ့အတွက်ကြောင့်မလို့ခုနရှိရမေမေရလည်းကလေးကိုဟိုချစ်တာတော့ချစ်ပါမှန်မှန်ကန်ကန်နဲ့ချစ်ပေးပါလုပ်ကိုလုပ်ခိုင်းမှာမဖြစ်မနေကြောင်လို့တင်ပြီးတော့လောက်ခိုင်းမှလို့တိုက်တွန်းခြင်းပါလေရှင်ကျေးဇူးတင်ပါတယ်ခင်ဗျာအဲဒီကနေ့အဲကျွန်တော်တို့ဒီမှာတက်ကြွစွာနဲ့ပေါ့နော်မေးပေးကြတဲ့မိဘတယောက်ချင်းစီတိုင်းကိုလည်းကျေးဇူးအများကြီးတင်ပါတယ်ကြိုပြီးတော့မိကွန်လေးတွေမေးပေးထားတဲ့မိဘတယောက်ချင်းစီတိုင်းကိုလည်းကျေးဇူးတင်ပါတယ်ခင်ဗျာကျွန်တော်အချိန်ကိုငှဲ့ကြတော့အပြင်အမေးဖြေဆက်ရှင်ကိုတော့ကျွန်တော်ဒီမှာပဲရနာခွင့်ပြုပါကျွန်တော်နောက်ထပ်ထပ်ပြီးတော့အဲဖြည့်ဆွက်ခြင်းတဲ့အကြောင်းအရာတော့ကျွန်တော်တို့ရဲ့ဒီ Child Psychology ပေါ့နော်မြန်မာနိုင်ငံဆေးပညာသင်တဲ့ Zifan Panical PDY LDT မြန်မာတို့ပူးပေါင်းဖွင့်လှစ်တဲ့အဲ Child Psychology Batch 1သင်တန်းဒီကျွန်တော်တို့ Certificate ပေးမဲ့သင်တန်းဖြစ်ပါတယ်နောက်တစ်ခုကအဲပေါ့နော် Channel ပေါ့နော်ကျွန်တော်တို့ Course တွေမှာလည်းကျွန်တော် Timetable မှာလည်းကျွန်တော်ပေါ်ပြထားပြီးသားဖြစ်ပါတယ် social development တွေက emotional development က general course တွေလည်းအကျန်ရှိသေးတယ်ဆိုတာလေးကိုထပ်ပြီးပြောချင်ပါတယ်နောက်ထပ်ထပ်ပြီးတော့ remind လုပ်ချင်တာဒီကျွန်တော်တို့ John Lee ရဲ့နေ့ချလို့ရှိရင်အဲ exam လေးရှိပါတယ်အဲ့ဒီ exam လေးမှာလည်းပါဝင်ပြီးတော့ဖြည့်ကြပေးဖို့အတွက်လည်းမိဘတွေမေတ္တာရခံရပါတယ်ကျွန်တော်တို့ဒီကျွန်တော်တို့ဒီပေးတဲ့ certificate လေးဒီတန်ဖိုးရှိတဲ့ certificate လေးဖြစ်သွားအောင်လို့ကျွန်တော်တို့ရဲ့ဒီမေးဒီသင်တန်းတစ်လျှောက်လုံးမှာပေါ့နော်တက်ကြွစွာနဲ့အဲပါဝင်ပေးဖို့ဖိတ်ခေါ်သလိုမျိုးပဲကျွန်တော်တို့ရဲ့မေး exam လေးတွေကိုလည်းအပြန်ပြီးတော့တည်တည်ချာချာလေးဖြည့်ချပေးဖို့အတွက်လည်းမိဘတွေကိုကျွန်တော်မေတ္တာရက်ခံအပ်ပါတယ်ခင်ဗျာအဲနောက်တစ်ချက်ချက်အနေနဲ့ကတော့ပေါ့နော်အဲကျွန်တော်ဒီလောလောဆယ်အထိကတော့ကျွန်တော်တို့ဒီချိန်တော့တထားဝင်းရဲ့ Child Psychology ရဲ့အဲနောက်တစ်ခုက Physical Development ကြီးပေါ့နော်ဗီဒီယိုလေးနှစ်ခုကိုပြီးသွားပါပြီဒီကနေ့ကတော့အဲဆ iam market ဖုံးတင်နဲ့ကျွန်တော်တို့ဒီကလေးပြုစုပြောထောင်ရေးဆိုင်ရာနည်းလမ်းတွေကိုမိဘများနဲ့အပြန်အလှန်ဆွေးနွေးတဲ့အစီအစဉ်ဖြစ်ပါတယ်ခင်ဗျာဒီ season လေးရဲ့အနှစ်ချုပ်လေးအနေနဲ့ပေါ့နော်ဆ iam market ဖုံးတင်ကိုအဲပေါ့နော်ဒီဒီကနေ့ကျွန်တော်တို့ဒီ discussion လေးရဲ့ညီကောင်းစကားဖြစ်ကျွန်တော်ပြောပြဖို့အတွက်ဆရာမကိုဖိတ်ခေါ်ရပါတယ်ခင်ဗျာဟုတ်ကဲ့အဲဒီ
คือบอกเนาะนักไปสรุปเสร็จเลยนักไปเหมือนนักไปเซสชันนี้มาเลยดีเพื่อนๆมีดีบอกจะมากกว่าเรียนรู้เลยดีเป็นเรื่องที่การทำวิลล์เนี่ยลุกเสร็จตัวแล้วทุกคนเลยดีกูคนในคลินิกเห็นเช่นนี้ขาจ้าวคลินิกเนี่ยมีบ้านเนี่ยจ้าเนี่ยจะต้านอะไรแค่แค่ลีลีจังหวะเนี่ยยามยูลีลีโอและตัวลีบอกเนาะไปรู้ต้องทำเนี่ยไปรู้เปลี่ยนดีอ๋อเฮ้ยพี่เช่นไม่ได้สว่างอยู่ที่การทำวิลล์ส่วนใหญ่ตอนไม่รู้ชีวิตทำมาเลยอันนี้อะเอ็นจีเชื่อมาเปลี่ยวตัวในยานีป่ะอันนี้เปลี่ยวมาในยานีดีโอเชื่อมาอันนี้เปลี่ยวมาในป่ะเนาะเปลี่ยวมาในเชิงมาเอ้กูยังจงเงี้ยในยานีกูยังแค่แค่ลีดีโอพี่บีพี่บีไม่มีเรียนเลยแม่ทางพี่บีไม่พูดพูดพามาป่ะเนาะดีมาลาจะได้ดูกูมาแม่ทางพี่อ๋อกูจะว่าในแค่แค่ลีดีเพียงมีเมย์สูนอ่ะดีเซชันเนี่ยดีเต็นเนี่ยปูพี่อ๋อจู้ที่ยังไม่รู้จะมาในเนี่ยอยู่ซ่าเลยเช่นมาเดี๋ยวเช่นเดียวเช่นสิมาตาเนี่ยเปลี่ยวเมย์สูนอ่ะมาเช็คป่ะเนี่ยมาเช็คป่ะเนี่ยสูนอ่ะเลยลิโอ้จะมาเราไปดูว่ามามวยเรียแต่ลายลูเลยไม่ใช่เนื้อวูดียาดีเป็นเรื่องสุดเลยยาเลยคลิปเดียวเช่นเดียวเช่นเสียเลยมาดูเนื้อวูพิสูจน์ยูทำอะไรปงเซนเจเนี่ยมาดูเนื้อวูบ่เนาะพี่อยากจะมาเอาเลยจะแกกูเนี่ยยืนนี่บ่เนาะอามาเดียวลูมีเวทพอท้าพี่อยากบ่เลยยืนนี่ยืนนู้นทุ่นเลยเนี่ยส่วนนี้ดามยูเลยเนี่ยเราไปมาลูกคุณเอ็มย้ายป่าวส่วนนี้จ่าเลยบ่เลยแล้วเซชันนี้มาจะมาที่ลูเวทยูเวท้าเลยอันที่เชื่อมาเปลี่ยวตัวในยาดีมาเพื่อไปมีเรียเปลี่ยนเส้นหน้าเมย์เปลี่ยนเส้นหน้าพี่ลูเชนเปลี่ยนพี่อยากบ่เนาะกูมีอะไรคะจะอันนี้เปลี่ยวตัวในที่งานนี้เปลี่ยวมาถ้าปีที่จะนำยูรีสิลูเซนเนี่ยจะมาไม่รู้ยาวอะไรอันนี้เปลี่ยวตัวเราที่รู้เปลี่ยวตัวเลยจะมาเราที่รู้น้าเลยไรเกี่ยวกับยามาอีอันนี้หาเรียบรู้ลิฟใช่ไหมเนี่ยสว่างยูรีเลยยังไม่ซึ่งนี่รู้ยาวอะไรถ้าสรุปเช่นแต่ขาในเนี่ยปอนเนาะถ้าจะเสียไม่รู้เราบอกเปลี่ยนเปลี่ยวเปลี่ยนเปลี่ยวซึ่งนี่ยามยูรีปอนเนาะถ้าเราเปลี่ยวไม่สรุปเช่นที่ตอนนั้นนี่ลูกเชิดเอาโกโนอาร์เราจะแก้เราจะมาได้ตาอย่างเราใส่ปารูปอมมีเกพากินเนี่ยเลยแต่อย่าจูสีเย่ parenting มาเลยปูพี่ย่อน้าเลยลาบิสุคลีโอกว่าจีโนยานีน้าเลยลาบิสุคลีเนี่ยกูเนี่ยจะมาสีเย่จะตานาเลยจะดอลลี่จอเนว่าเมย์พี่ย่อคลีโอเลยแม่แม่กันกันลีเนี่ยปอนเนาะยูสุดยูทางตอนไหนเมย์ปอนดิอะไรอันยูลีเนี่ยสีเมย์ปอนดิสีเมย์สุดอ่ะยังพี่ย่อเมย์เบย์ว่าน้องเซชันนี่มาเลยอันที่สีมาพี่ย่อตอนในฮารีเลยแม่ท้าพี่ย่อปอนเนาะยังพี่ย่อเมย์เบย์ว่าเมย์กงเนี่ยที่แทบย่อเนี่ยมาเลยจ่าเนี่ยมาเลยโอ้เมย์แม่เมย์กงเนี่ยปอนเนาะเมย์จะนาดีสีลูเซนเนี่ยปูทารุยาบาลเลยไม่รู้ยาบาลเลยเนาะโอเคนับครับจะดูไหมเนาะเจสุจะมาเลยเนี่ยฉันว่าน้องส่งจะเข้าปอนเนาะน้องแท้มาเลยเวลาได้ดูเลยที่ได้ตัวจ้ารุ่นรู้ก็ดีจะปองเลยฉันว่าสกรีนช็อตเลยมาที่ยาเปลี่ยนเลยย้ายไปมาที่ได้ตัวจ้าเกลือมีอาเซนที่ไหนลูกเชียงแคมราเลยที่เปลี่ยนเพื่อโมดอันยิ่งใหญ่แข็งอับอะไรอารมณ์แม่แคมราเลยที่พ่นท้าบีก้าลูกเชียงฉันว่าประกาศในปีรอไทม์เลยขอบีรอสกรีนช็อตเลยย้ายขึ้นไปบ้างเนี่ย ready 1 2 3โอเคแล้วถ้าเข้าเราแทบบีไอคุณอยู่แบบเนี้ย ready 1 2 3โอเคยาวไปคุณเนี้ยดีกันเลยจันทร์รู้ยังใช้ psychology batch 1มาปนอสิปาวินซาสวาเนอาจจะเดียวบุคุณีปาวินไปจ่ายมีบาทเดียวเช่นสีแดงก็จันทร์รู้ดีใช้ parenting เนี่ยปัตตาบีรอพี่เมฆคนนี้ก็พี่จ่ายปีเดียวชามาเข็มพงที่ก็เจ้าทูบินนิชิบาร์คุณเนี้ยดีกันเลยซีซิงอารอมันยังกำบีชูทูจันบุเมกาทรีชูเลนเนกลีนไอชิดะไปตาเกตมาเนบีรอดีกับคุณีปาโมไปจ่ายรับเชื่อบาร์คุณเนี้ยอารมณ์เจ้าเนี้ยจะมาคุณเนี้ย